އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މި ވަގުތު އަޅުގަނޑުމެން ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދެނީ ޤަތަރުގެ ކުރީގެ އަމީރު ޝޭޚް ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަވުމާ ގުޅިގެން ގެނެސްދޭ ޚާއްޞަ ކަވަރޭޖެއް. މި ކަވަރޭޖްގެ ތެރެއިން ޤަތަރާ ދިވެހިރާއްޖޭގެ ގުޅުމާ އަދި އަމީރުގެ ވެރިކަމުގަ ދިވެހިރާއްޖެ ކޮށްދެއްވި ގިނަ މަސައްކަތްތަކުގެ މައުލޫމާތުތައް ހިއްސާ ކުރާނަން. ޕްރޮގްރާމްގަ ކުރިއަށް ހުރި ބައިތަކަށް ޖެހިލުމުގެ ކުރިން އަޅުގަނޑު ގެނެސްދޭނަން ޤަތަރާ ދިވެހިރާއްޖެއާ އޮތް ގުޅުމާ ގުޅޭ ރިޕޯޓެއް. ޤަތަރުގެ ކުރީގެ އަމީރު ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީއަކީ ދިވެހިރާއްޖެއާ ވަރަށް ގާތް ގުޅުމެއް ބޭއްވެވި ބޭފުޅެއް. ޚާއްޞަކޮށް އެމަނިކުފާނުގެ ވެރިކަމުގެ ދުވަސްވަރު ރާއްޖެއަށް އެކި ރޮނގުރޮނގުން ގިނަގުނަ އެހީތެރިކަމާ އެއްބާރުލުން ދެއްވާފައިވޭ. މީގެ 21 އަހަރު ކުރިން 2005 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ އަމީރުކަމުގެ ދުވަސްވަރު ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ ރާއްޖެއަށް ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅު ވެގެންދިޔައީ ދެޤައުމުގެ ގުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށް އެޅުނު މުހިއްމު ފިޔަވަޅަކަށް. އެ ދަތުރުފުޅުގެ ތެރެއިން ދެޤައުމުގެ ދެމެދު ޚާރިޖީ ގުޅުންތަކާ އިޤްތިޞާދީ ގުޅުން ވަރުގަދަވެގެން ދިޔަ. 2004 ވަނަ އަހަރު ކުރިމަތިވި ސުނާމީ ކާރިސާއިން ރާއްޖެއަށް ލިބުނު ގެއްލުންތަކުން އަރައިގަތުމަށް އެ ދަތުރުފުޅުގެ ތެރެއިން މަޝްވަރާތައް ކުރެވުނު. އަދި ޤަތަރުން ވަނީ މިކަމުން އަރައިގަތުމަށް އެކި ގޮތްގޮތުން އެހީތެރިކަން ވެސް ފޯރުކޮށްދީފަ. ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީގެ ވެރިކަމުގަ ރާއްޖެ ވެދެއްވި އެހެނިހެން ކަންކަމަށް ބަލާއިރު، ދީނީ ދާއިރާއިންނާ ތަޢުލީމީ ދާއިރާއިން ވެސް އެހީތެރިކަން ފޯރުކޮށްދެއްވި. އެގޮތުން 1998 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 15 ވަނަ ދުވަހު ލާމު ގަމުގަ ހުޅުވި ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ ސްކޫލަކީ ތަޢުލީމީ ދާއިރާއިން ވެދެއްވި އެހާމެ ބޮޑު އެހީތެރިކަމެއް. އަދި ރާއްޖޭގަ އިސްލާމީ ޔުނިވާސިޓީ އުފެއްދުމަށް ވެސް އެހީތެރިކަން ފޯރުކޮށްދީފައިވޭ. މީގެ އިތުރުން ހުޅުމާލޭގަ ހުންނަ ބޮޑު މިސްކިތް މަސްޖިދުލް ޝޭޚް ޤާސިމް ބިން އަލް ސާނީ ބިނާކުރުމުގަ ވެސް އެމަނިކުފާނުގެ ވެރިކަމުގަ އެހީތެރިކަން ވަނީ ލިބިފަ. މި މިސްކިތް ހުޅުވާފަ ވަނީ 2006 ވަނަ އަހަރު. ވިޔަފާރިއާ އެހެނިހެން ދާއިރާތަކަށް ބަލާއިރު، ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީގެ ވެރިކަމުގަ ޤަތަރުގެ މުހިއްމު ވިޔަފާރި ކުންފުނިތަކުން ރާއްޖޭގަ އިންވެސްޓްކޮށް، މިހާރުވެސް ވިޔަފާރިތައް ރާއްޖޭގަ ދަނީ ފުޅާކޮށް ކުރިއަރަމުން. މިގޮތުން ފަތުރުވެރިކަމުގެ ދާއިރާއިން ރިސޯޓް ހިންގުމާ، މުވާސަލާތީ ދާއިރާގަ އުރީދޫ މޯލްޑިވްސުން ފޯރުކޮށްދޭ ޚިދުމަތްތައް ފާހަގަކޮށްލެވޭ. ވަތަނިއްޔާގެ ނަމުގަ މިހާރުގެ ނަމުން ނަމަ އުރީދޫ މޯލްޑިވްސްގެ ޚިދުމަތް ރާއްޖޭގަ ފެށީ 2005 ވަނަ އަހަރުގެ ތެރޭގަ. އަދި ޤަތަރު އެއާވޭސްގެ ދަތުރުތައް ރާއްޖެއަށް އިތުރުކޮށް، ފުޅާކުރުމުގެ މަސައްކަތްވެސް ވަނީ އެމަނިކުފާނުގެ ދައުރުގެ ތެރޭގަ ކުރައްވާފަ. ދިވެހިރާއްޖެއާ ޤަތަރާ ދެމެދު ޒަމާނުއްސުރެ އުފެދިފައިވާ ގާތް ރަޙުމަތްތެރިކަމުގެ ގުޅުމާ، ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ ޤަތަރުގެ އަމީރުކަމުގެ މަޤާމުގަ ހުންނެވިއިރު، ރާއްޖެއާ ބެހެއްޓެވި ގާތްކަމާ، ރާއްޖޭގެ ތަރައްޤީއަށާ ކުރިއެރުމަށް ވެދެއްވި ދީލަތި އެހީތެރިކަމާ އެއްބާރުލުމުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން، ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އިއްޔެ އަވަހާރަވުމުގެ ހިތާމައިގަ ދިވެހި ޤައުމީ ދިދަ ބައި ދަނޑިއަށް ތިރިކުރެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ނިންމަވާފަ. އަދި ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަވުމުގަ ހިތާމައިގަ އާއިލާއަށް ތައުޒިޔާ ވިދާޅުވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ޤަތަރަށް ކުރައްވާ ރަސްމީ ދަތުރުފުޅެއް ފައްޓަވާފަ. ދެންމެ އަޅުމެން ބެލުންތެރިންނަށް މި ގެނެސްދިނީ ޤަތަރާ ދިވެހިރާއްޖޭގެ ގުޅުމާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. ޕްރޮގްރާމް ފެށިއިރުގަވެސް އަޅުގަނޑު ދަންނަވާލިން، މި ކަވަރޭޖްގެ ތެރެއިން އަޅުގަނޑުމެން ބަލާލާނީ ޤަތަރާ ދިވެހިރާއްޖޭގެ ގުޅުމާ ގުޅޭގޮތުން އަދި ޤަތަރުގެ ކުރީގެ އަމީރު ދިވެހިރާއްޖެ ކޮށްދެއްވި ބައެއް ޚިދުމަތްތަކާ ގުޅޭގޮތުން. މި ކަވަރޭޖްގަ އަޅުމެންނަށް މައުލޫމާތު ހިއްސާ ކުރައްވާނީ ފޮރިން މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ ޢަބްދުﷲ ޙަމީދު އަދި ޑެޕިއުޓީ މިނިސްޓަރ މުޙައްމަދު ފަރްހާދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. 1995 ވަނަ އަހަރުން ފެށިގެން މި 2013 ވަނަ އަހަރާ ހަމަޔަށް ޤަތަރުގެ ކުރީގެ އަމީރު ޤަތަރުގަ ވެރިކަން ކުރެއްވި ދުވަސްވަރަކީ ދިވެހިރާއްޖެއަށް ވެސް ވަރަށް ގިނަގުނަ ފައިދާތަކެއް ހަމަ ޤަތަރުގެ ފަރާތުން ލިބުނު ދުވަސްވަރެއް. ފެށުމުގެ ގޮތުން ވިދާޅުވެދެއްވަފާނަންތޯ މި ޤަތަރާ ދިވެހިރާއްޖޭގެ ގުޅުން ސިފަކުރައްވާނެ ގޮތް؟ އާދެ، ދެންމެގަ މި ތި ގެނެސްދެއްވި ރިޕޯޓުގަ ފާހަގަކުރެވޭ ފަދައިން ޤަތަރާ ދިވެހިރާއްޖެއާ ދޭތެރޭގަ މި އޮންނަނީ ވަރަށް އެކުވެރި މި ފްރެޓާނަލީ މި ދަންނަ އިސްލާމީ އަޚުވަންތަވެރިކަމުގެ ގުޅުމެއް އިނގޭތޯ. ދެން އަޅުގަނޑު އިތުރު އެއްޗެއް ދަންނަވާލުމުގެ ކުރީގަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ޤަތަރަކީ މި އިއްޔެގެ މި އަވަހާރަވި ޝޭޚް ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ ވެރިކަމަށް ވަޑައިގަތުމުގެ ކުރީގަ މި މާ ބޮޑަށް ދުނިޔެއަށް އެނގި ދެވިފައިވާ ގައުމެއް ނޫން. ދެން މި އެނގިވަޑައިގަންނަވާނެ އޭނަ ވެރިކަމާ ހަވާލުވެވަޑައިގަތީ އޭނަ ބައްޕާފުޅު ވެރިކަމުގަ ހުންނަވަނިކޮށް ސުލްހަވެރި ބަދަލަކާ އެކީގަ. އެކަން އެކަން ކުރެއްވީ ވެސް ދެން އޭގެ ތަފްސީލްތަކަށް އަޅުގަނޑު ނުދިޔަ ނަމަވެސް ރައްޔިތުންގެ އެދުމަކަށް އެކަން ކުރެއްވި. އެކަން ކުރެވުމަށް ފަހު އަޅުގަނޑުމެން މިހާރު ދުނިޔޭގަ މި ދެކޭ، މިހާރު މި ޒަމާނުގަ ފެންނަ ޤަތަރުގެ މުއްސަނދިކަމާ، ޤަތަރު ބައިނަލްއަޤްވާމީ މައިދާނުގަ ހަރަކާތްތެރިވާ ހަރަކާތްތައް މި ހުރިހާ ކަމަކީ ވެސް ޙަމަދުގެ ވެރިކަމުގަ ފެށިގެން އަންނަ ކަންތައްތައް. ދެން ރިޕޯޓުގަ ފާހަގަކުރެއްވި ފަދައިން ދިވެހިރާއްޖެއާ ޤަތަރާ ދޭތެރޭގަ ވެސް ގުޅުން އެންމެ ބޮޑަށް ބަދަހިވެގެން އައީ އެމަނިކުފާނުގެ ވެރިކަމުން ފެށިގެން އެތަން. ދެން އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖެއާ ޤަތަރާ ޑިޕްލޮމެޓިކް ގުޅުން ގާއިމްކޮށްފަ ވަނީ 26 މޭ 1984ގަ. އެހެން ނަމަވެސް އޭގެ މާ ކުރީއްސުރެ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އެހީތެރިވަމުންދާ ޤައުމެއް މި 1980ގެ ކުރީ އަހަރުތަކުން ފެށިގެން ޤަތަރުން އަންނަނީ އަޅުގަނޑުމެންގެ އެކި އެކި ކަންތައްތަކުގަ އެހީތެރިވަމުން. ދެން ވަކި ކަންތައްތަކެއް ފާހަގަކޮށްލާ ނަމަ، ދެންމެގަ ރިޕޯޓުގަ ވިދާޅުވި ފަދައިން ލާމަތޮޅުގަ އެހެރަ ސްކޫލް އަދި ހުޅުމާލޭގަ އެހެރަ ބޮޑު މިސްކިތް، މަސްޖިދް ޤާސިމް އަލް ޘާނީ މީ ހަމަ އެމަނިކުފާނުގެ އިސްނެންގެވުމުގެ މަތިން އަދި އެނޫނަސް ވެސް ހުރިހާ ތަފްސީލްތަކަށް އަޅުގަނޑު ދާކަށް ބޭނުމެއް ނެތް. ދެން ހަމަ އެހެންމެ ދެންމެގަ ފާހަގަކުރައްވައިފި، އިޤްތިޞާދީ ގޮތުން އިންވެސްޓްމަންޓުގެ ދާއިރާގަ ރާއްޖޭގަ ވަރަށް، ވަރަށް ރަނގަޅު ތެދުފުޅެއް މިހާރުވެސް އެބަ ވަރަށް ގިނަ ޕްރޮޖެކްޓްތައް. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ޤަތަރު ވާނެ މިހާރު ރާއްޖޭގެ މި ޚާއްޞަކޮށް މި ޓޫރިޒަމް އިންޑަސްޓްރީގަ، ޓޫރިޒަމް ސިނާއަތުގަ އެންމެ ބޮޑަށް މިހާރު އިންވެސްޓް ކުރަމުންދާ އެއް ގައުމު ކަމަށް ޤަތަރު ހިމެނޭނެ. އަދި އެނޫނަސް އަޅުގަނޑު މިހާރު ޚާއްޞަކޮށް އަޅުގަނޑުމެންނާ ވަރަށް ބޮޑު ގުޅުންތަކެއް ދެން މި އެމަނިކުފާނުގެ ވެރިކަމަށް ވަޑައިގަތުމަށް ފަހު، އަޅުގަނޑުމެންގެ ކުރީގެ ރައީސު މި ގާތްގަނޑަކަށް އެންމެ ރައީސެއް ފިޔަވާ ހުރިހާ ބޭފުޅުން ވެސް ވަނީ އެކިފަހަރު މަތިން ޤަތަރަށް ދަތުރު ކުރައްވާފަ. ދެން އަޅުގަނޑުމެންގެ މިހާރުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެތިން ފަހަރަކަށް ވަޑައިގެން މިވަގުތުވެސް މިހާރު ވަޑައިގަންނަވާ ވީމަތޯ މިކަމަށްޓަކާ. އެހެން ކުރުގޮތަކަށް ދަންނަވާލާނަމަ، ވަރަށް މުހިއްމު އަދި އަޅުގަނޑުމެންނަށް ފައިދާ ކުރަނިވި ގުޅުމެއް މި އޮންނަނީ ޤަތަރާ ރާއްޖެއާ ދޭތެރޭގަ. އަދި މި ސްޓޭޓް މިނިސްޓަރ އެ ފާހަގަކުރެއްވި މި ރާއްޖޭގެ ހުރިހާ ރައީސުން ކަހަލަ ގޮތަކަށް ޤަތަރަށް އެބަހުރި އެކި ކަންކަމުގަ ހަމަ ދަތުރު ކުރައްވާފަ. ދެން މިކަހަލަ ބައެއް ދަތުރުތަކަކީ މި ޤަތަރުގެ އަމީރުން ހަމަ ދެއްވާ ދައުވަތަކަށް ކުރައްވާ ދަތުރުފުޅުތައް ބައެއް ފަހަރު. މިކަހަލަ ދަތުރުތައް ކުރެއްވުމާ ދެން ރާއްޖެއާ މި ޤަތަރާ މިއޮތް ގުޅުން މި ސިފަ ކުރެއްވިއިރުގަ ހަމަ މި ވިދާޅުވެއްޖެ މި އިސްލާމީ އަޚުވަންތަ ގުޅުމެކޭ ހަމަ މި އޮންނަނީ. އަދި ދިވެހިރާއްޖެ ބޭނުންވާ އެކި ކަހަލަ ހާލަތްތަކުގަ ޤަތަރުން ދިވެހިރާއްޖެއަށް އެބަހުރި އެހީތައް ވެސް ފޯރުކޮށްދެއްވާފަ. މި ޤަތަރާ ދިވެހިރާއްޖެއާ ގުޅުން ބަދަހި ކުރެވުން ވެގެން މިދިޔައީ ދިވެހިރާއްޖެއަށް ކިހާ ބޮޑަކަށް ފައިދާވި ކަމަކަށްތޯ؟ އާދެ، މި އެންމެ ފުރަތަމަވެސް މި ފެއްޓުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ މި ހިތާމައިގަ އަޅުގަނޑު މި ތައުޒިޔާ ހިއްސާކުރަން މި ޤަތަރުގެ މި ހުރިހާ ރައްޔިތުންނަށާ މި އަދި ރާއްޖޭގެ ރައްޔިތުންގެ ފަރާތުން މިކަން ހިއްސާކުރަން. ދެން މިއަދަކީ ހަމަ ހަގީގަތުގަ އަޅުމެންގެ މި ތަރައްގީގެ ބައިވެރިއެއްގެ ވަރަށް މުހިއްމު ބޭފުޅެއް އަވަހާރަވެގެން މި ދިޔައީ. އެހެންވީމަ އެކަން ހަމަ އަޅުމެން ނިހާޔަތަށް މި ހިތާމައިގެ ބައިވެރި ފާހަގަކުރަން. ދެން ޤަތަރަކީ އެނގިވަޑައިގަންނަވާ ފަދައިން ތި ވިދާޅުވިހެން، ރާއްޖޭގެ މި ހުޅަނގު އުތުރަށް ބަލާކަމަށް ވެއްޖެޔާ މިއޮތީ މި ގަލްފްގެ ގައުމުތައް، ގަލްފްގެ ގައުމުތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ގައުމު. ދެންމެ ހަމަ ސްޓޭޓް މިނިސްޓަރ ހަމީދު ފާހަގަކުރެއްވި ފަދައިން މި ޝޭޚް ހަމަދަކީ ގަތަރުގެ މިހާރުގެ މި ޒަމާނުގެ ތަރައްގީގެ މި އިސް މޭސްތިރިއެއް. އެހެންވީމަ، މި މުޅި ގަތަރުގެ އިޤްތިޞާދު ޑައިވަރސިފައިކޮށް، އަދި ގަތަރަށް މި ހާއްސަކޮށް މި ގުދުރަތީ ގޭހާ މި އަދި ޓޫރިޒަމް ފަދަ މި ދާއިރާތައް ކުރިއެރުވުމުގެ ގަތަރުގެ އަމީރަކީ ވަރަށް މި މުހިއްމު މަސައްކަތްޕުޅުތަކެއް އެ ގައުމަށް ކޮށްދެއްވި ބޭފުޅެއް. މިގޮތުން މި ގަތަރާ މި އަޅުމެންގެ ގުޅުން ވެސް ދިޔައީ ހަމަ ދުވަހެއް ދުވަހަކަށް މި ބަދަހިވަމުން. އެގޮތުން އަޅުމެންގެ މި ތަރައްގީގެ ބައިވެރިޔަކަށް ވެފަ މި ވަނީ ގަތަރު. އެއީ އެންމެ މުހިއްމު ކަމަކީ މިއަދު ހަގީގަތުގަ އަޅުމެންގެ އެންމެ މުހިއްމު އެއް ބައިވެރިޔާ، މި ތަރައްގީގެ އެއް ބައިވެރިޔާ ގަތަރަކީ. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުމެން މި މަސައްކަތް ކުރަމުން މި ގެންދަނީ ބައިނަލްއަގްވާމީ އެކި އެކި ޖަމްޢިއްޔާތައް ހާއްސަކޮށް އަލިފް ދާލާ އޯއައިސީ މީގެ ތެރެއިން އަޅުމެންގެ ގުޅުން ބިނާވެފަ މިއޮތީ ވަރަށް ގާތް އެކުވެރި ރަޙްމަތްތެރި ވަރަށް ޒަމާންވީ ގުޅުމެއް. ދެން އެނގިވަޑައިގަންނަވާނެ މީގެ އިތުރަށް ވެސް އަދި ހާއްސަކޮށް އިސްލާމީ މި ހަމަތަކުގެ މައްޗަށް އަޅުމެންގެ ދެ ގައުމު އެއް ގައުމު އަނެއް ގައުމަށް އިޙްތިރާމްގެ މައްޗަށް މި ކުރިއަށް މިދަނީ އޮތް ގުޅުމެއްގެ މައްޗަށް ބިނާވެފަ މިއޮތީ ދެ ގައުމުގެ ގުޅުން. އެހެންވީމަ ގަތަރު ވެގެން ގޮސް މިވަނީ އަޅުމެންގެ ތަރައްގީގެ ކުރިއެރުމާ އަދި ހާއްސަކޮށް ގަތަރުން އެ ހޯދާ ކުރިއެރުންތައް އަޅުމެން އޭގެން ނަކަލުކޮށް މި އަޅުމެންނަށް އޭގެ މި މަންފާ ކުރުވަނިވި ގޮތަކަށް ދެ ގައުމުގެ ގުޅުން އޭގެން ބައްޓަން ވެފަ މިއޮތީ. މި ގުޅުންތައް މި ދެމެހެއްޓުމާ ގުޅުންތައް ޤާއިމް ކުރުން ބިނާވެފަ މި އޮންނަނީ ދިވެހި ރާއްޖެއަށް ހާއްސަ ގޮތެއްގަ މި އިޤްތިޞާދީ ގޮތުން ކުރާ ފައިދާތަކާ މި ސިޔާސީ ގޮތުންނާ އަދި މި އެކި ދާއިރާތަކުން މި ކުރާ ފައިދާތަކުގެ މައްޗަށް. މި ޤަތަރާ އެކީގަ މި ގުޅުން ބަދަހި ކުރެވިގެން މި ދިޔައީ މި ދިވެހި ރާއްޖެއަށްވެސް އިޤްތިޞާދީ ގޮތުން ވަރަށް ގިނަ ކުރިއެރުންތަކެއް ލިބުނު ކަމަކަށް. ރާއްޖެއަށް މިކަމުގެ ސަބަބުން މި އިޤްތިޞާދީ ގޮތުން ލިބުނު ވަކިވަކި މަންފާތަކަކީ ކޮބާބާ؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ އިނގޭތޯ. ތީގަ ތި ސުވާލުގެ ޖަވާބު އަޅުގަނޑު ދަންނަވާނަން. ދެންމެގެ ރިޕޯޓްގަސް ވިދާޅުވެއްޖެ ރާއްޖެއާ ޤަތަރު އެއާވޭސްގެ ދަތުރުތައް ކުރާ ވާހަކަ އިނގޭތޯ. ޤަތަރު އެއާވޭސްގެ ފްލައިޓްތައް ރާއްޖޭގެ ފެއްޓި އިރު، ޤަތަރު އެއާވޭސްއަކީ އެހާ ބޮޑަށް ފުޅާވެ ނޫނިއްޔާ ދުނިޔޭގެ ލީޑިން އެއާލައިނަކަށެއް ނުވޭ އިނގޭތޯ. ރާއްޖެއަށް އޮޕަރޭޓް ކުރަން އެމީހުން ގަސްތުކުރިއިރުގަ އެމީހުންގެ ފްލީޓްގަ މި ވައިޑް ބޮޑީ މި ކިޔާ އެއާކްރާފްޓެއް ވެސް ނެތް. އެހެން ނަމަވެސް، ޤަތަރުން އެއާލައިނުން ނެގި ނެގުމަށް މި އަޅުގަނޑު މި ވާހަކަ މި ފާހަގަކުރަނީ ވަރަށް މުހިންމު ތި ކުރެއްވި ސުވާލަށް ވަރަށް ގުޅޭ ޖަވާބަކަށް ވާތީ މި ދަންނަވަނީ. އަޅުގަނޑުމެން އޭގެން ކުރި ފައިދާ ދަންނަވަން މި އުޅެނީ. މި ތަންކޮޅެއް ދިގުކޮށް ކަންނޭނގެ މި ދެންނެވެނީ. އެހެންނަމަވެސް އެ މުހިންމު ކަމަކަށް ވާތީ އަޅުގަނޑު މި ދަންނަވާލަނީ. އެ އެއާލައިނުން ރާއްޖެ އައިސް، ދަތުރުތައް ފައްޓަން މަސައްކަތް ކުރުމަށްފަހު އެމީހުން ބޭނުންވާ ހުރިހާ ކަންތައްތައް ކުރުމުގަ މި އަޅުގަނޑަށް ކޮންމެސް ވަރެއްގެ ރޯލެއް ކުޅެން ޖެހުނު ސަބަބަކީ އެމީހުންނަށް ވަތިތަކެއް ދިމާވެގެން، ގަތަރުގެ ފޮރިން މިނިސްޓްރީން އަންގަވައިގެން އަޅުގަނޑުމެން ސަރުކާރުން ފޮރިން މިނިސްޓްރީ ތެރޭ މަސައްކަތް ކުރި މީހަކީ އަޅުގަނޑު. އެހެންވީމަ އެބޭފުޅުން ބޭނުންފުޅުވި ހުރިހާ ކަމެއް ނިމިގެން ވަޑައިގަތީ. އެހެން ނަމަވެސް، އެ ހުރިހާ ކަމެއް ހަމަޖެހުނީމަސް އަޅުގަނޑުމެން އުއްމީދުކޮށްގެން ތިބީ އޭރުގެ ސަރުކާރުން އަދި އަޅުގަނޑުމެންވެސް، ޓޫރިޒަމް ސެކްޓަރގެ ބޭފުޅުންވެސް އުއްމީދު ކުރައްވައިގެން ތިއްބެވީ ވަރަށް އަވަހަށް އެމީހުން ފައްޓާނެ ކަމަށް. އެހެންނަމަވެސް އެކަން ހުރިހާ ކަމެއް ހަމަޖެހުނުތާ ގާތްގަނޑަކަށް 6 މަސް 7 މަސް ވެގެން ދިޔަ ދަތުރުތައް ނުފައްޓާ. އެހެންވީމަ އަޅުގަނޑުމެންވެސް ވަރަށް ނާއުއްމީދުވެފަ ތިބީ. ދެން އެހެން ތިއްބާ އެކި ފަހަރެއް މަތިން ސުވާލު ކުރުމުން އެމީހުން ބުނަނީ ތިމަންނަމެންގެ ދަތިތަކެއް އެބަހުއްޓޭ، ތިމަންނަމެންގެ އެއާކްރާފްޓްވެސް މިވަގުތަކު ނެތޭ، އެހެންވީމަ ރާއްޖެއަށް އަދި ފެށޭކަށެއް ނެތޭ. ދެން ފެށޭނެ ދުވަހެއްވެސް އަންދާޒަކޮށްވެސް އެބޭފުޅުންނަށް ވިދާޅުވެދެއްވާކަށް ނޭނގުނު. އެހެން އެކަން ވެފަ އޮއްވާ، އޭރުގެ ރައީސް މައުމޫން ގަތަރަށް ކުރެއްވި ދަތުރުފުޅެއްގަ ރަސްމީ ވާހަކަފުޅު ދެއްކެވިއިރުގަ މި ވާހަކަތައް ނެގުނީ. ނެގިގެން، މި ރައީސް ވިދާޅުވި ވިދާޅުވުމަކަށް އަމީރަށް މި ތަފްސީލްތަކާ އެއްޗެހި ދެންނެވީ އަޅުގަނޑު. ދަންނަވާ، އެ އަރަބި ބަހުން ވާހަކަ ދައްކަމުން ގެންދެވީ. އެހެންނަމަވެސް އަޅުގަނޑު އަރަބި ނުދަންނަ އެހާ ރަނގަޅަކަށް. އެހެންނަމަވެސް، ވާހަކަ ދައްކަން އިނގިރޭސި ބަހުން އަމީރު ވާހަކަ ދެއްކި ކުއްލިއަކަށް އިނގިރޭސިން ބަދަލު ކުރައްވާ ވިދާޅުވީ ކަންދިމާވި ގޮތުން އެ ޖަލްސާގަ އިންނެވި އޭރުގެ ޤަތަރު އެއާވޭސްގެ ޗެއާމަން. އެއީ އޭރުގެ ފޮރިން މިނިސްޓަރ. ލައްލާ އަމީރު ވިދާޅުވީ ކީއްވެގެންހޭ މި ދަތުރުތައް ނުފެށިގެން މި އުޅެނީ. ދެން އޭނަ ވިދާޅުވީ، އޭރުގެ ސީއީއޯ ވިދާޅުވިއޭ އެއާކްރާފްޓަށް މިކަހަލަ ދަތިތަކެއް އުޅޭތީ. ދެން އަމީރު ވިދާޅުވީ، ތިމަންނަ ބޭނުންފުޅެއް ނޫނޭ، އަޅުގަނޑު ތިމަންނަމެންގެ މުސްލިމް އަޚުވަންތަ ގައުމަކަށް ގުޅުން ކެނޑޭކަށް، މޫނު ކެނޑޭކަށް. އެހެންވީމަ ގެއްލުން ވިޔަސް މާދަމާ ފައްޓާށޭ. އެ ހިސާބުން ދަތުރުތައް ފެށުނީ. އަޅުގަނޑު މާފުކުރައްވާތި. އަޅުގަނޑު މި ތަފްސީލު ނުދެންނެވި ނަމަވެސް، އެނގިވަޑައިގަންނަވާނެ ގަތަރު އެއާވޭސްގެ ދަތުރުތަކުން ރާއްޖެ ކުރަމުން އައި ފައިދާ. ރާއްޖެ މުދާ އެތެރެކުރުމުގަ، ރާއްޖެއަށް ޓުއަރިސްޓުން އައުމުގަ، ގަލްފުގެ މައްސަލަ، މި ފަހުގެ މި ހިނގާ މައްސަލަތައް ފެށުމުގެ ކުރީގަ، ދުވާލަކު ހަތަރު ފްލައިޓް އޮޕަރޭޓް ކުރަމުން ދިޔަ ވައިޑް ބޮޑީ އެއާކްރާފްޓްސް. އެއީ ވަރަށް ގިނަ އަދަދެއްގެ ޕަސެންޖަރުން. ހަމަ އެހެންމެ މި، ސޮރީ، ސުނާމީއެއް ނޫން، މި ކޯވިޑް ތެރޭގަ ހުރިހާ އެއާލައިންތައް ހުއްޓާލި އިނގޭތޯ. އެހެންނަމަވެސް ޤަތަރު އެއާވޭސް އޮޕަރޭޓް ކުރި ހަފްތާއަކު އެއް ފްލައިޓް، ހަފްތާއަކު އެއް ފްލައިޓް. އެކަމާ ހެދި އަޅުގަނޑުމެންނަށް ބޭނުންވާ ވަރަށް ގިނަ ބޭހާ އަދި ބޭނުންވާ ގިނަ ކަންތައްތައް އިމްޕޯޓް ކުރެވުނީސް. އެހެންވީމަ ފައިދާއަކަށް ބަލާއިރު އަޅުގަނޑު ފާހަގަކުރަން މިކަންތައް ޤަތަރު އެއާވޭސްގެ ފަރާތުން ރާއްޖެއަށް ލިބުނު މަންފާތައް ޓުއަރިޒަމަށާ އަދި އެނޫނަސް އެބަހުރި މުހިންމު ކަންތައްތައް އިނގޭތޯ. ދެން ހުރިހާ ކަމަކީ ލޮލަށް ފެންނާނެ ކަންތައްތަކެއް ނޫން. އެހެން ނަމަވެސް ދެން ޑިރެކްޓްލީ އަޅުގަނޑުމެންނަށް އޭގެ ފައިދާ ނުވި ނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޤަތަރަކީ މެދުއިރުމަތީގެ މަސްރަހުގަ ޚާއްޞަކޮށް، ފަލަސްތީނަށް ދިމާވެގެން އުޅޭ މިތާ ކަންތައްތަކުގަ ވަރަށް ވޯކަލް އޭގަ އިންވޯލްވް ވެވަޑައިގެން ވަރަށް ރަނގަޅަށް މި އަޅުގަނޑުމެން ގަބޫލުކުރާ އުސޫލުތަކާ އެއްގޮތަށް، މި މައްސަލަ ހައްލުކުރެވޭތޯ އެންމެ ބޮޑަށް މަސައްކަތް ކުރައްވާ އެއް ޤައުމު ޤަތަރަކީ. އެތާނގެ ލީޑަރޝިޕް އަދި ޚާއްޞަކޮށް ޝޭޚް ހަމަދާ އަދި މިހާރު ހުންނެވި އަމީރާއެކީ. މިކަން އޮންނާނެ ރައީސް އެންމެ ފަހުން މީގެ ކުރީގެ ވަޑައިގެންނެވި ދަތުރުފުޅުގަ ފާހަގަކުރައްވާފަ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ގަތަރާ އަޅުގަނޑުމެންނާ ގުޅުން އެއްދުވަހުން އަނެއްދުވަހަށް ބަދަހިވަމުން ކުރިއަރަމުން ދިޔަ ވަރަކަށް އޭގެ މަންފާތައް އެކި ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ލިބެމުންދޭ. ދެން މި ކުރީގެ އަމީރުގެ ވެރިކަމުގަ މި ހަމަ މި ވިދާޅުވި ގޮތަށް މި ގަތަރަކީ އޭރު މި ދުނިޔޭގެ އެހާ މަޝްހޫރު ގައުމެއް ވެސް ނޫން. އެހެން ނަމަވެސް މިހާރު ގަތަރަކީ ހަމަ ދުނިޔޭގެ އެންމެ މުއްސަނދި އެއް ގައުމޭ ބުންޏަކަސް ދޮގަކަށް ނުވާނެ ކަންނޭނގެ. ދެން ކުރީގެ އަމީރުގެ ވެރިކަމުގަ މި ގަތަރުގެ މި ސަރަހައްދީ ނުފޫޒާ ބާރު ގަދަވެގެން ދިޔަ ގޮތުން ދެން ފާއިތުވި 10 ވަރަކަށް އަހަރު ތެރޭގަ ދިވެހި ރާއްޖެއާއެކު އޮތް ޚާރިޖީ ގުޅުމަށް އައިސްފަ މިވަނީ ކޮންކަހަލަ ބަދަލުތަކެއްތޯ؟ ކޮންކަހަލަ ކުރިއެރުންތަކެއްތޯ ހަގީގަތުގަ؟ މި ތި ވިދާޅުވިހެން މި އަމީރަކީ، މި އަވަހާރަވެގެން މިދިޔަ އަމީރަކީ ގަތަރުގެ ހަމަ އާރުކާޓީ ތަރައްގީގެ. ދެން އެގޮތުން މުޅި ގަތަރު ހުޅުވާލައްވާ މި ގަތަރުގެ އޭރުގެ އަރަބިންގެ އެ އޮތް ސަގާފަތުގެ ތެރެއިން ހަމަ މުޅިން ބަދަލުކޮށްލެއްވި، ގަތަރު ބަދަލުކޮށްލައްވާ މުޅި އިކޮނޮމީ ޑައިވަރސިފައިކޮށް، ދެން އެހެން އިގްތިސޯދު ވަރަށް ވަރުގަދަކޮށް، އަދި މިއަދު އެއީ ދުނިޔޭގެ ނަމްބަރ 1 އިނގޭ މި ވެލްތިއެސްޓް ނޭޝަން މި ދުނިޔޭގެ. އެހެންވީމަ، މި އެމަނިކުފާނު މި ކުރައްވާފަ ހުރި މަސައްކަތް ހަމަ އެ އިންތިހާ މި މުހިއްމު މަސައްކަތްޕުޅުތަކެއް. މުޅި ގަތަރު ބަދަލުކޮށްލެއްވި މި ހަމަ ބާނީ އިނގޭތޯ. ދެން އެގޮތުން ބަލާލާއިރު، މިސާލަކަށް ގަތަރުގެ ގޭސް އިންޑަސްޓްރީ އިނގޭތޯ، މުޅި ދުނިޔެ ގޭސް ސަޕްލައި ކޮށްދޭ މައިގަނޑު މި ސޯސް މާކެޓިން އެއީ. ދެން ހަމަ އޭގެ އިތުރަށް ޓޫރިޒަމް ގަތަރުގަ ފުޅާކުރައްވާ، މި ގަތަރުގެ މި މުޅި މި އުމްރާނީ ތަރައްގީ މުޅި ބަދަލުކޮށްލެއްވި. ދެން އެކަހަލަ ބޮޑު ބަދަލެއް ގެންނެވި ބޭފުޅެއް. އަދި ހާއްސަކޮށް މި ވަރަށް ލިބަރަލް ގޮތެއްގަ މުޅި ގަތަރު މި ބަދަލުކޮށްލެއްވި. މި ހާއްސަކޮށް މި އަލް ޖަޒީރާ ކަހަލަ ޗެނަލްތައް އެ ސީދާ އެމަނިކުފާނުގެ ބެއްލެވުމުގެ ދަށުން އެމަނިކުފާނު ފެއްޓެވި މަސައްކަތްޕުޅުތައް. އެހެންވީމަ މުޅި އަރަބި ދުނިޔެ ދެކެމުން އައި ގޮތް އިސްލާމީ ދުނިޔޭގެ އަރަބި ގައުމުތަކާ މުޅި އިސްލާމީ އުއްމަތްތައްވެސް ވަރަށް ބޮޑު ޚިދުމަތްތަކެއް އެމަނިކުފާނު އެ ކޮށްދެއްވި. އިނގޭތޯ. އެހެންވީމަ މިއަދަކީ ހަމަ ހަގީގަތުގަވެސް މިކަމުގަ އަޅުމެން އެ ހިތާމައިގަ ބައިވެރިވަން. އެ އިސްލާމީ ދުނިޔެ މި ގެއްލިގެން ދިޔަ މަގު ދައްކަވާދެއްވި ވަރުގަދަ އާރުކާޓީން އަޅުމެންނަށް ގެއްލިގެން މިދިޔައީ. ދެން ގަތަރު މިއަދުވެސް ކުރިޔަށް އެދަނީ ހަމަ އެ މަގުން އެމަނިކުފާނު ފެއްޓެވި އަދި ދައްކަވާދެއްވި ވަރަށް ތަސައްވުރީ ވަރުގަދަ މި ލީޑަރގެ އެ ތަސައްވުރުގެ ދަށުން މިއަދުވެސް ގަތަރު ކުރިޔަށް އެދަނީ. މި ބަދަލުތަކުގެ މިގޮތަށް އައިއިރު މި އަޅުގަނޑުމެންނަކީ މުސްލިމް ގައުމަކަށް ވެފަ އަޅުމެން ހިއްސާ ކުރާ އެންމެ ގާތް މި ގުޅުމެއް މިއޮތީ އަޅުމެން ހިއްސާ ކުރަން އަޅުމެންގެ އިސްލާމީ ހަމަތައް. އެހެން ހާއްސަކޮށް މި އަނެއްކޮޅުން މިދެންނެވިހެން އަޅުމެންނާ މި ރާއްޖޭގެ ހުޅަނގު ބިތުން މިއޮތީ އެންމެ ގާތްކޮށް މިއޮތީ ޖީސީސީ ގައުމުތައް. އޭގެ ތެރެއިން އެންމެ މުހިއްމު ގައުމެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ އެ ގުޅުން އެގޮތުގެ މަތިން ވަރަށް ވަރުގަދަ މި 90ގެ އަހަރުތަކުގަ ވެސް އަދި މި މިހާރު ހަމަ މިއަދާ ހަމަޔަށް ވެސް މި އައީ މަޑުމަޑުން ހަމަ ބިނާވަމުން ވަރުގަދަވަމުން، އަދިވެސް އެބަހުރި އަޅުގަނޑު ޕްރޮގްރާމްގެ ކުރިއަށްދާއިރު އިތުރު ދާއިރާތަކަށް އަޅުމެންނަށް ބަދަހި ކުރެވޭނެ ދާއިރާތައް. ދެން އެސްއެމް ހަމީދު ވެސް އަދި އަޅުގަނޑު ވެސް މި ހައިލައިޓް ކުރަމުން ދާނެ. ދެން މި އެނގިވަޑައިގަންނަވާނެ ފަދައިން ހަމަ މި ދާއިރާތަކުގަ މި މިދެންނެވިހެން ބަދަލުތައް އައި އިރު ހަމަ ރާއްޖެއާ ވަރަށް ގާތް ގުޅުމެއް މި މަތީ ލެވެލްގެ ވަފްދުތަކުގެ ވެރިންގެ ދަތުރުތަކާ އަދި މި ވިޔަފާރީގެ ގުޅުންތައް މި ދިޔައީ ވަރުގަދަވަމުން. އެގޮތުން ރާއްޖެ މީގެ އިޤްތިޞާދީ ގޮތުން އެތަކެއް މަންފާތަކެއް މިއަދު ރާއްޖޭގަ ހަމަ މި އެއީ އެންމެ މުހިއްމު އެއް ތަރައްގީގެ ބައިވެރިޔާ މި ދެންނެވީ. އެހެން މި ގުޅުމުގެ ތެރެއިން ރާއްޖެ ހާސިލް ކުރަމުން، މަސައްކަތް ކުރަމުން މި ގެންދެވިފަ ވަނީ ޚާރިޖީ ދާއިރާގަ ވަރަށް ބޮޑެތި، ވަރަށް ގުރުބާނީ ބޮޑެތި މަސައްކަތްތަކެއް ޚާރިޖީ ދާއިރާގެ ފަރާތުން. މި ގުޅުން މި އަޅުމެން ވަރަށް ޚާއްޞަކަން ދޭ ގުޅުމެއް، ވަރަށް މި އަޅުމެން އިޙްތިރާމް ކުރާ، ޤަދަރު ކުރާ ގުޅުމެއް މި ގުޅުމަކީ. އެހެން އެގޮތުގެ މަތިން ކުރިއަށް ގެންދެވިފަ މިއޮތީ ރާއްޖެ ވަރަށް ގިނަ ގުނަ ފައިދާތަކެއް ލިބިދެވޭ ގޮތަށް. ދެން އަޅުމެންގެ މި ޤަބޫލުކުރާ ދެ ގައުމުން ވެސް އިޙްތިރާމް ކުރާ، އަދި ޚާއްޞަކޮށް އަޅުމެންގެ އިސްލާމީ އުޚުއްވަތްތެރި މި ގައުމެއްގެ ގޮތުގަ. މި އަޅުގަނޑު އެއަށް އެއްޗެއް އެޑްކޮށްލާނަން އިނގޭތޯ. މިހާރު ޤަތަރުގެ މުއްސަނދިކަމުން މި އަޅުގަނޑުމެންނަށް ކޮން ފައިދާއެއްތޯ އިނގޭތޯ. އެނގިވަޑައިގަންނަވާނެ ޤަތަރަކީ މިހާރު ދެންމެގަ ޑެޕިއުޓީ މިނިސްޓަރ ފާހަގަކުރެއްވި ފަދައިން މުޅި ދުނިޔޭގެ އެންމެ މުއްސަނދި އެއް ގައުމު އިނގޭތޯ. މުއްސަނދި އެއް ގައުމެއް ވެސް ނޫން، އެންމެ މުއްސަނދި ގައުމު. އައިއެމްއެފްގެ، ވޯލްޑް ބޭންކްގެ ހިސާބުތަކަށް ބަލާއިރު، މި ވަގުތު ދުނިޔޭގަ އެންމެ މުއްސަނދި ގައުމު. ދެން އެމީހުންގެ މުއްސަނދިކަމަކީ އެލްއެންޖީ ނޫނީ ލިކުއިޑް ނެޗުރަލް ގޭސްގެ ސަބަބުން ލިބުނު ގެއްލުމެއް. ދެން އެ މުއްސަނދިކަމުން އެމީހުން އޭގެ ބޭނުން ހިފީ ކިހިނެއްތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަވަހާރަވި އަމީރު ޙަމަދްގެ ޒަޢާމަތުގަ އެތަނުން ފެށިގެން އެކަން ކުރެއްވީ ވަރަށް ބުއްދިވެރިކޮށް، ވަރަށް ވިސްނަވާ، ވަރަށް ރަނގަޅަށް. މުޅި ދުނިޔޭގެ ނުފޫޒު ގަދަ ގައުމަކަށް އެ ގައުމު ވެގެން ހިނގައްޖެ ޤަތަރު. އެއްވެސް ޝައްކެއް ނެތް އެއަކު އިނގޭތޯ. ހަމައެކަނި މުއްސަނދިކަމެއް ނޫން. ދެން ރާއްޖެއަށް އެކަމުން ކުރީ ކޮން ފައިދާއެއްތޯ؟ ރާއްޖެ ކަހަލަ ކުޑަކުޑަ ގައުމެއްގަ އިންވެސްޓް ކުރަން އެ ނިންމެވީ ވެސް ކޮންމެ ސަބަބުތަކެއް އޮވެގެން އަޅުގަނޑު ދެކޭ ގޮތުގަ. އިނގޭތޯ މި ދެންނެވި ގުޅުމުގެ ތެރެއިން އެކި ފަހަރު މަތިން އަޅުގަނޑުމެންނަށް ކުރެވުނު މުއާމަލާތްތަކަށް އެބޭފުޅުންގެ ވެރިންގެ ލެވަލްގަ، އަޅުގަނޑުމެންގެ ވެރިންގެ ލެވަލްގަ ކުރެވުނު މުއާމަލާތްތަކާ ގުޅިގެން ރާއްޖެ ކަހަލަ ގައުމެއްގަ މި އިންވެސްޓް ކުރަން އެ ނިންމެވީ ވަރަށް ދެން އަޅުގަނޑު އިޝާރާތް ކޮށްލިން ކުރީގަ މިހާރުވެސް ރާއްޖޭގަ ގަތަރުގެ ބޮޑެތި އިންވެސްޓްމަންޓްތައް އެބަ ހުއްޓޭ. އަދި ކުރިއަށް އެބަދޭ. އެހެންވީމަ، އެ ބޭފުޅުންގެ މުއްސަނދިކަމުން، އެ ގައުމަށް ލިބުނު މުއްސަނދިކަމުގެ ތެރޭ މީގެ ތެރޭގަ ހަމައެކަނި އެތައް ޕްރައިވެޓް ސެކްޓަރެއް ނޫން އިނގޭތޯ. މި އިންވެސްޓްމަންޓްތަކުގަ ހިމެނޭ ގަތަރުގެ އިންވެސްޓްމަންޓް އާމް ވެސް، އެ މާނަޔަކީ ސަރުކާރުގެ އިންވެސްޓްމަންޓް އާމް. އެހެން އެބޭފުޅުން ވަރަށް ބޮޑަށް ވިސްނަވާފަ ދުނިޔޭގަ އެކި ތަންތާނގަ ބޮޑެތި އިންވެސްޓްމަންޓްތައް ކުރައްވަމުން ދިޔައިރުގަ އަޅުގަނޑަށް ހީވަނީ ގިނަ ބޭފުޅުން އަޑުއައްސަވާނީ އިނގިރޭސިވިލާތުގެ މިސާލަކަށް ޝާޑް ކިޔާ އެ ބޮޑު ބިލްޑިން، ބޮޑު އެންމެ އިނގިރޭސިވިލާތު ލަންޑަންގަ ހުރި އެންމެ އުސް ބިލްޑިން، އެވެސް އެބޭފުޅުންގެ އިންވެސްޓްމަންޓެއް. ދެން މަޝްހޫރު ހެރޮޑްސް، އެވެސް ޤަތަރު އިންވެސްޓްމަންޓް އާމް ދަށުން. އެހެން ގޮސް އެކަހަލަ ތަންތާގެ ފުރުސަތުތައް އޮއްވާ ރާއްޖޭގަ ކަހަލަ ކުޑަކުޑަ ގައުމެއްގަ ދުނިޔޭގެ ނިސްބަތުން އަޅުގަނޑުމެންގެ އިކޮނޮމީއަކީ މާބޮޑު އެއްޗެކޭ ނުދެންނެވޭނެ. އެހެންނަމަވެސް، މި ޓޫރިޒަމްގެ ދާއިރާގަ ރާއްޖެއަކީ ނަން ހުރި ލީޑިން ގައުމެއް. އެހެން، މި އޭގެ ކުރިން ވެސް އަޅުގަނޑުމެން ދޭތެރޭގަ ވިސްނަވާ މިކަހަލަ އިންވެސްޓްމަންޓްތައް ގެންނަވާނީ ކޮންމެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން ދޭތެރޭގަ ދެކެވަޑައިގަންނަވާ ރަނގަޅު ގޮތެއް. ސޯ އެހެންމަ އެބޭފުޅުންގެ މުއްސަނދިކަމުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ކުރަމުން ދާ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ރާއްޖޭގަ މި ގަތަރުން މި ކޮށްފަވާ ބައެއް އިންވެސްޓްމަންޓްތަކަށް ބަލާލާއިރުގަ މި ތައުލީމީ ދާއިރާ ވެސް އެބަ ހުރި އިންވެސްޓްމަންޓްތަކެއް ކޮށްފަ. މި ހަމަ ސްކޫލެއް ބިނާ ކުރައްވާފަ އެބަހުރި، އަދި މިސްކިތް ބިނާ ކުރެއްވުމުގެ އެހީތަކެއް ފޯރުކޮށްދެއްވާފަ އެބަހުރި. ދެން މި ތައުލީމީ ދާއިރާއަށް މި ދޭ އެހީތަކާ އަދި މި އިސްލާމް ދީނާ މި ދިވެހި ރާއްޖޭގެ މީހުންގެ ގަބޫލުކުރުންތަކާ މި އޮންނަ ގުޅުން ރަނގަޅުކުރުމަށާ އަދި މީހުން ދެކޭ ގޮތް ބަދަލުކުރުމަށް ވެސް ކުރެވޭ މަސައްކަތަށް މި ދޭ އެހީތަކަކީ ހަގީގަތުގަ މި ގިނަ ދުވަސްތަކެއް ވަންދެން ދެމިގެން ދާ މި އެހީތަކެއް. ހާއްސަ ގޮތެއްގަ އަދި ހަމަ މިސްކިތް ބިނާ ކުރެއްވުމާ ތައުލީމީ ދާއިރާގަ މި ދޭ އެހީތަކަށް. މިކަހަލަ ދާއިރާތަކަށް ފޯކަސް ކުރައްވާފަ މި ހުންނެވީ ކީއްވެގެން ކަމަށްތޯ ގަބޫލު ކުރެވެނީ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އެންމެ ފުރަތަމަ ނުރަސްމީ ދަތުރުފުޅެއްގަ މި ރިޕޯޓްގަސް ވިދާޅުވި ފަދައިން އަވަހާރަވި އަމީރު ހަމަދު ވަޑައިން ރާއްޖެ ވަޑައިންފަ، އޭރުގެ ރައީސް މައުމޫނާ ބައްދަލުކުރެއްވުމުގަ ދެކޮނު ވާތަކާ އެކީގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ، އޭރުގަ އޮންނަ މި މަޢުހަދު ކިޔަން ދެއްތޯ، މަޢުހަދު އިސްލާމިއްޔާ. އޭރަކު އިސްލާމް ޔުނިވަރސިޓީއެއް ނުހުރޭ. އެތަނަށް ވެސް ޒިޔާރަތް ކުރެވި އަޅުގަނޑު ހަނދާންވަނީ. އެއީ ފުރަތަމަ އެތަން ފެނިވަޑައިގަންނަވައިގެން އެއީ ރަނގަޅު ކަމެއް ކަމަށް ވިސްނިވަޑައިގަންނަވައިގެން ފުރަތަމަ އެތަނަކަށް ފޮތްތަކެއް ހަދިޔާ ކުރެވި އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އިނގޭތޯ. އޭގެ ފަހުން، އެކި ފަހަރު މަތިން އެބަ ހުރި ހަމަ އިސްލާމީ ޢިލްމު އަޅުގަނޑުމެން ތެރޭގަ ފެތުރުމަށްޓަކާ ބިންގާ އެޅުމަށްޓަކާ މި ކިޔަވަން ބޭނުން ކުރާ ކަހަލަ ފޮތްތަކާ އެއްޗެހި ހަދިޔާ ކުރައްވާ. ދެންމެ ދެން ތި ވިދާޅުވިހެން ތަޢުލީމީ ދާއިރާއިން ލާމަތޮޅުގަ ބިނާކުރެއްވި ސްކޫލެއް ދެ ފޭސްއެއްގެ މަތިން، ދެ މަރުހަލާއެއްގެ މަތިން ކުރައްވާފައި އޮތީ. އެހެންވީމަ، މި ދެން އަދި ހަމައެކަނި އެކަމަށް އެކަންޏެއް ވެސް ނޫން. މި ސުނާމީގަ އަޅުގަނޑުމެންނަށްވި ގެއްލުމުގަ މި އެންމެ ބޮޑަށް ދޯހާއިން، ސޮރީ، މި ޤަތަރުން އެހީވެތެރިވެ ހުރި މި ރެޑް ކްރޮސް ކަހަލަ ނޫނީ ބައިނަލްއަޤްވާމީ އެހެން ޔޫއެން އެހެން ޖަމްޢިއްޔާތަކާ ތިބެ މި މެދުވެރި ކުރައްވާ އެހީތެރިވެފަ ހުރި. އެހެން ނަމަވެސް ރާއްޖެއަށް މި ސުނާމީގެ މި ޑިޒާސްޓަރ ރިލޭޓެޑް ކަންތައްތަކަށް ރިލީފް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ރާއްޖެއަށް ވެސް ހަމަ ވަރަށް ބޮޑު އެހީއެއް ދެއްވާފަ އޮތީ. އަދި އެހެންމެ ހަމަ މި ކުއްލިއަކަށް އަޅުގަނޑު ހަނދާން ވެއްޖެ މި ތެލެސީމިއާ، ރާއްޖެއަކީ ތެލެސީމިއާގެ ކަންތައް އޮތް ވަރަށް ބޮޑު އޭރުގަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މަސައްކަތް ކުރަމުން ދިޔަ ބައެއް އަމިއްލަ ޖަމްޢިއްޔާތަކާ މިތަންތަނަށް ވެސް ހަމަ ވަރަށް ބޮޑެތި އެހީ އެބަހުރި ދެއްވާފަ. އެހެންވީމަ، މި ތަޢުލީމީ ދާއިރާ އެކަންޏެއް ނޫން، އަޅުގަނޑުމެންގެ ދިރިއުޅުން ރަނގަޅު ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ސޯޝަލް ރިފޯމަށް ބޭނުންވާ، ކުރިއެރުމަށް ބޭނުންވާ ވަރަށް ގިނަ ދާއިރާތަކަށް މި އެބަހުރި ގަތަރުން އަޅުގަނޑުމެންނަށް އެހީތެރިވެ ދެއްވާ. ހަމަ މި އެސްއެމްގެ ވާހަކަ މި ފުޅަށް އިތުރު ކޮށްލާނަން. މި ހަމަ މި އަވަހާރަވެގެން މިދިޔަ ހަމަދު ރަސްގެފާނަކީ ގަތަރު ފައުންޑޭޝަންގެ ވެސް ބާނީ އިނގޭތޯ. ދެން ގަތަރު ފައުންޑޭޝަނަކީ ހަމަ ތައުލީމީ ފުރުސަތުތަކަށް މި މުޅި ސަރަހައްދަށާ އަދި އިސްލާމީ ގައުމުތަކަށް ހުޅުވާލި ވަރަށް މި ރަނގަޅު ފުރުސަތެއް. ދެން އެހެންމެ އޭގެ ދަށުން މި ހަމަ ދިވެހި ކިޔަވާކުދިންނަށް ވެސް މިހާތަނަށް މި ދަނީ ފުރުސަތު ލިބި، މި އަދި މިހާރު ވެސް ލިބެމުން މި ދަނީ. އެހެންމަ ހާއްސަކޮށް ތައުލީމީ ދާއިރާގެ މި ގުޅުމަކީ ދެ ގައުމުގެ ގުޅުން އިތުރަށް ބަދަހިވެގެން ދިޔުމަށް އޮތް މި އެޅިފައި ވަރުގަދަ ފާލަމެއް. ދެން ހަމަ މީގެ އިތުރަށް ވެސް މި ދިވެހި ކިޔަވާކުދިން މިހާރު ގަތަރުން ފުރުސަތު ލިބި އަދި ބޭފުޅުންގެ ބޭފުޅުން މި ދިވެހިރާއްޖެ ކަހަލަ ކުޑަނަމަވެސް އިސްލާމީ ގައުމެއްގަ ދެ ގައުމުގެ ދޭތެރޭ ފަރުދީ ގުޅުންތައް މި ވިޒިޓް، އެކްސްޗޭންޖް ކުރެވި މިފަދަ ކަންތައްތައް ވުމަކީ އެއީ ދެ ގައުމުގެ ގުޅުމަށް އޮތް ވަރަށް މުހިއްމު، ވަރަށް ބަދަހިވެގެން ދާނެ މުހިއްމު ފުރުސަތެއް. އެހެންވީމަ ތައުލީމީ ދާއިރާއިން އެ ލިބިފައިވާ ކުރިއެރުމާ މި ލިބެމުންދާ އެހީތަކަކީ ހަމަ ދެ ގައުމުގެ ގުޅުން އިތުރަށް ބަދަހިވެގެން ދާނެ ފުރުސަތެއް. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މި ރާއްޖެއާ މި ޤަތަރާ މި ގުޅުމުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ދެކެވިއްޖެ. ދެން މި އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމްގެ ވެސް މި ކަވަރޭޖްގެ ތެރެއިން ވެސް މި ފާހަގަކުރީ މި އަވަހާރަވީ މި ޤަތަރުގެ އަމީރަކީ ދިވެހި ރާއްޖެއަށް މި ޤަތަރުން މި ދޭން ފެއްޓި އެހީތަކުގެ ހަމަ މި ވަރަށް އިސް ދައުރެއް އަދާކުރެއްވި ބޭފުޅެއްގެ ގޮތުގަ. އަދި އެކަމުގެ ސަބަބުން ދެން ރާއްޖެ މިހާރުވެސް މި ޤަތަރުން ލިބެމުންދާ އެހީތަކާ މި ގުޅުން ވެސް އަދިވެސް މިގޮތަށް މި އޮތީ. އަދި ގުޅުން ބަދަހި ކުރަން ވެސް މަސައްކަތް ވެސް މި ކުރެވެނީ އެ ގުޅުން ކޮންމެސް ހިސާބަކުން ފެށިގެން އައިމަ ދެއްތޯ. ދެން މިފަދަ މުހިއްމު ގައުމެއްގެ ބާނީއެއް ދެއްތޯ. ގައުމެއްގެ ތަރައްގީ ގެނައުމަށްޓަކާ މަސައްކަތް ކުރެއްވި އަގުހުރި ގައުމެއްގެ ލީޑަރެއް، މޭސްތިރިއެއް، މި ލީޑަރަކު އަވަހާރަވުމުން މި ދިވެހިރާއްޖެ ފަދަ ކުދި ޖަޒީރާ ގައުމުތަކުގެ މި ޚާރިޖީ ސިޔާސަތަށް ނޫނިއްޔާމު އެ ގުޅުންތަކަށް މި ބަދަލުތަކެއް އަތުވެދާނެތޯ ނޫނިއްޔާމު ދެން ކިހިނެއްތޯ މަސައްކަތް ކުރައްވަން ޖެހިވަޑައިގަންނަވަނީ؟ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ މި ސީދާ ގޮތުން ބަދަލުތަކެއް ކުރިމަތި ނުވި ކަމަކު، ނުސީދާ ގޮތުން ދިމާވެދާނެ ބައެއް ކަންކަން ހުރެދާނެކަން އިނގޭތޯ. މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އަޅުގަނޑުމެންނަށް ގަތަރާ ރާއްޖެއާ ދޭތެރޭގަ އޮތް މި ޚާރިޖީ ގުޅުމަށް އިނގޭތޯ. މި އެއަކަށް މާބޮޑު ބަދަލެއް ނާންނާނެ އިނގޭތޯ. ދެން މި އެނގިވަޑައިގަންނަވާނެ މި އަވަހާރަވި އަމީރު މި ވެރިކަމުގަ ހުންނަވާފަ މި 2013 ވަނަ އަހަރު. 2013 ވަނަ އަހަރު މި ވެރިކަން ހަވާލު ކުރެއްވި މިހާރުގެ އޭނަ ދޮށީ މި ފިރިހެން ބޭފުޅަކަށް މި ހަވާލު ކުރެއްވި. އެ ހަވާލު ކުރެއްވީމަ ވެސް މި އަމީރަށް ނުވަތަ ޝޭޚް ހަމަދަށް ގަތަރުގެ ރައްޔިތުންގެ ލޯބި މި ވަރަށް ހަމަ ބޮޑު އިނގޭތޯ. މި އަޅުގަނޑަށް ފުރުސަތު ލިބުނު މި ޝޭޚް ތަމީމްގެ ހަވާލު ވަޑައިގެންނެވި ފަހުން ވެސް ގަތަރަށް ފުރުސަތަށް ދަތުރު ކުރި. އަޅުގަނޑު ހަމަ ހައިރާންވި އޭރުވެސް މިދިޔަ އަހަރުވެސް އަޅުގަނޑު ދިޔަ އިނގޭތޯ. ރައްޔިތުން އެމީހުން ނުދައްކާ އެހެން ވާހަކައެއް އިނގޭތޯ. ހަމަ ޝޭޚް ހަމަދުގެ ވާހަކަ ދައްކަވަނީ. މީހަކާ ބައްދަލުކޮށް ވާހަކަ ދައްކާލާއިރު. އަނެއްކާ އެ ރިފާ ކުރަނީ ފާދަ އަމީރު ކިޔާ ދެއްތޯ. އެ ރިފާ ކުރަނީކީ ހަމައެކަނި މި ހުންނެވި އަމީރުގެ ބައްޕާފުޅުގެ ގޮތަކަށް ނޫން، މުޅި ގައުމުގެ ބައްޕަގެ ގޮތުގަ ރިފާ ކުރަނީ. ދެން ވެރިކަން ބަދަލު އައިވެސް އަޅުގަނޑު ކުރީން ޕްރޮގްރާމް ފެއްޓިއިރު ދެންނެވި ފަދައިން ވަރަށް ހާލުގަ އެ ދުވަސްވަރު، މި 990 އަހަރުތަކުގެ ތެރޭގަ މި ޤަތަރު އޮތީ. އެހެންވީމަ، ރައްޔިތުން ބޭނުން ވެގެން، ރައްޔިތުން އެދިގެން ވެރިކަމަށް ހަވާލުވެވަޑައިގަތީވެސް. އަދާ ގެންނެވި ރިފޯމްތައް ހަމަ އެއްވެސް ބަޔަކު ގަބޫލެއް ނުކުރޭ އެހާ އަވަހަކަށް ކުރައްވާނެ ކަމަކަށް. އެ ގެންނެވި ބަދަލުތަކުގެ ތެރޭގަ ހަމައެކަނި ބަދަލު ކުރެއްވީކީ އިޤްތިޞާދީ ބަދަލު ކުރެއްވުންތަކެއް ނޫން. ހަމަ ބަދަލު ކުރެއްވީ އިނގޭތޯ އެތާނގެ ސިޔާސީ މަސްރަޙުތައް ވެސް. ފުރަތަމަ މުނިސިޕަލް ވޯޓިން ބޭއްވީވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަދުގެ ވެރިކަމުގަ. މި ފުރަތަމަ ގާނޫނު އަސާސީ އެކުލަވާލެއްވީވެސް ހަމަ މީނަ. އިނގޭތޯ އެހެން ގޮސް އެތައް ބައިވަރު ރިފޯމްތަކެއް ގެންނަވާ. އަޅުގަނޑުމެން މި ކިޔާ ޒަމާނީ ޑިމޮކްރަސީއަށް ހޭނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި. ދެން ރާއްޖެއަށް ކުރައްވާ ހުރި އިންވެސްޓްތަކަށް ބަލާލާއިރުގަ މި އަޅުގަނޑުމެން ބުނަންވާނެ، ދައްކަންވާނެ ކަންނޭނގެ އުރީދޫގެ ވާހަކަވެސް. އިނގޭތޯ. އެވެސް ހަމަ ވަރަށް ބޮޑު އިންވެސްޓްމަންޓް. އެ އުރީދޫގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ވާ ފައިދާ، ރައްޔިތުންނަށް ވާ ފައިދާއާ، އިޤްތިޞާދު މި މުވާޞަލާތީ ރޮނގުން މި ލިބޭ ކުރިއެރުން ކޮންމެ ތަފްސީލްތަކަށް ނުދިޔަސް އެވެސް ހަމަ އެބޭފުޅުންގެ ބޮޑު އިންވެސްޓްމަންޓް ސަރުކާރު. އެހެން މިހެން ގޮސް ދެން ތި ކުރެއްވި ސުވާލަށް ޚާރިޖީ ގުޅުމަށް ބޮޑު ބަދަލުތަކެއް އަންނާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއީ މިހާރު ވެސް ވެރިކަން ހިނގަމުން މި ދަނީ ހަމަ މި ޝޭޚް ހަމަދުގެ އަސާސްތަކުގެ މައްޗަށް. ދެން މިހެން ދެންނެވިޔަސް ދުނިޔެއަކީ ބަދަލުވަމުންދާ ތަނެއް. އެކި ދުވަހު އެކި ގޮތަށް ދާނެ. މިހާރުވެސް މަސްރަހު މި އަންނަނީ ހަމަ އެއްދުވަހުން އަނެއްދުވަހަށް ބަދަލުވަމުން ވަރަށް ފްލުއިޑްކޮށް މި އޮންނަނީ. އެހެންނަމަވެސް މި ޚާރިޖީ ސިޔާސަތާ އަޅުގަނޑުމެންގެ ގުޅުމަށް މާބޮޑު ނޭދެވޭ ބަދަލުތަކެއް އަންނާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ދެން ހަމަ އެ އެއްޗެއް އިތުރުކޮށްލަން، ދެން އެއްޗެއް މި ބަދަލު ކުރަން ޖެހޭނީ، ދެން ކޮންމެސް ކަހަލަ މި އެއަށްވުރެ ރަނގަޅު ގޮތްތަކެއް މި ފެންނަ ކަމަށް ވެއްޖެޔާ. އެހެންމަ ގަތަރުން އެގޮތަށް ބަލާއިރު އަޅުމެންނަށް މި ފާހަގަވެގެން ދަނީ، ވަރަށް ރަނގަޅު މި ޚާރިޖީ ސިޔާސަތުގެ މައްޗަށް ބިނާވެފަ އޮތްތަން. މިސާލަކަށް ބައްލަވާލެއްވިޔަސް، މިއަދުގެ މަސްރަހަށް ބައްލަވާލެއްވިޔަސް މުޅި ގަތަރަކީ މި ބައިނަލްއަގްވާމީ މައިދާނުގަ މި ނެގޯޝިއޭޓް، މި މީޑިއޭޝަން އެފަޓްސްތަކުގަ ގަތަރަކީ ހަމަ އެންމެ ވަރުގަދަޔަށް ސުލްހަވެރިކަމާއެކު މި މައްސަލަ ހައްލު ކުރުމަށް މި ވަކާލާތު ކުރަމުންދާ، އަދި މިކަމުގަ އެންމެ ބޮޑަށް މި ނެގޯޝިއޭޓް ކުރަމުންދާ، އިސްނަންގަވައިގެން މަސައްކަތް ކުރަމުންދާ އެއް ގައުމު. އެހެންމަ މި އަދި ބައިނަލްއަގްވާމީ މައިދާނުގަ ވެސް އެބޭފުޅުންގެ ހަމަ ވަރަށް ލިބަރަލް، ވަރަށް އޯޕަން މި ސިޔާސަތުތަކެއް މިހިރީ. އެހެން މުޅި ދުނިޔެ ރަނގަޅު ގޮތުގަ ގެންދަން އެބޭފުޅުންގެ ސިޔާސަތުތައް ރާވާފަ އޮތީމަ، އެއީ ކޮންމެހެން ބަދަލު ކުރަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ނުއެއް ފެނޭ. އެހެން މިދެންނެވި އެއަށްވުރެ މޮޅު އެހެން ގޮތެއް އޮތިއްޔާ ބަދަލު ކުރަން. އެގޮތަށް ބަލާއިރު ގަތަރަކީ ހަމަ ވަރަށް ރަނގަޅު ޚާރިޖީ ސިޔާސަތެއްގެ މައްޗަށް މަތީ ހިނގަމުން އަންނަ ގައުމެއްވީމަ، މާބޮޑެތި ބަދަލުތަކެއް ގޮތަކުން އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ. ދެން މީ ހަމަ އެ ގެންދަވަނީ ވަރަށް ރަނގަޅު ސިޔާސަތުތަކެއްގެ ދަށުން ވީމަ. އިނގޭ؟ އަޅުމެންގެ މި ދިވެހި ރާއްޖެއަކީ ހަމަ ވަރަށް ކުޑަކުޑަ ގައުމެއް. ދެން ދިވެހި ރާއްޖެއަށް މި ލިބޭ ކުރިއެރުންތަކާ، މި ލިބޭ އެކި އެކި މަންފާތަކަކީ މި ގިނަ ގައުމުތަކެއްގެ އެހީއާއެކީ އަޅުމެން ދިވެހި ރާއްޖެއިން ވެސް ކުރެވޭ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. އެހެންނަމަވެސް ހަމަ ހުރިހާ ސިނާއަތްތަކެއްހެން ވެސް ބަރޯސާވެފަ މި އޮންނަނީ އިމްޕޯޓަށް ނޫނީ ހަމަ ފަތުރުވެރިކަމަށް މިހާރު ވަރަށް ބޮޑަށް ބަރޯސާވެފަ އެބަ. ދެން މި ގަތަރަކީ މި ކުރީގަވެސް ހަމަ މި ދެންނެވުނު ގޮތަށް މި ޝޭޚް މި ޙަމަދް ބިން ޚަލީފާ އަލް ސާނީގެ ވެރިކަމުގެ ކުރިން އެހާ މީހުން ދަންނަ ގައުމެއް ނޫން. އެހެންނަމަވެސް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް މިހާރު މިވަނީ ލިބިފަ. އަދި ގަތަރަކީ މިހާރު ދެން ގަތަރޭ ބުނީމަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެއީ ކޮން ތަނެއްކަން ހޯދަން ގޫގަލްގަ ޖަހަން ވެސް އެއްވެސް ބޭފުޅަކު ޖެހިވަޑައިގަންނަވާނެހެނެއް. ހަމަ އެހާވެސް މަޝްހޫރު ގައުމަކަށް މިވަނީ ގަތަރު ވެފަ. ދެން މި ޑެޕިއުޓީ މިނިސްޓަރ ތި ފާހަގަކުރެއްވި ގޮތަށް މި ގަތަރުގެ ޚާރިޖީ ސިޔާސަތަކީ ހަމަ ވަރަށް ފުރިހަމަ ޚާރިޖީ ސިޔާސަތެއް. ދެން މި ދޭތެރެ ދޭތެރެއިން ބަދަލު ކުރައްވަމުން ގެންދެވި ކަމުގަ ވީނަމަވެސް އޭރަކަށް އަންނަ ބަދަލުތަކާ އެއްގޮތަށް އެޑެޕްޓް ކުރައްވަމުން ވެސް ގެންދަވަނީ. ރާއްޖެއަށް ގަތަރުގެ ކިބައިން ފައިދާ ނެގިދާނެ ބައެއް ކަހަލަ ދާއިރާތައް ވެސް އެބަހުރި. ކޮބާތޯ މި ގަތަރުން ރާއްޖެއަށް މި ދަސްކުރެވިދާނެ ބައެއް ކަންތައްތަކަކީ ނޫނީ ހަމަ އެޑެޕްޓް ކުރައްވަންޏާމުން ކުރައްވާނެ ބައެއް ކަންކަމަކީ؟ މި އެނގިވަޑައިގަންނަވާނެ ގަތަރުގެ މުއްސަނދިކަމަކީ ގުދުރަތީ ވަސީލަތު، މިސާލަކަށް މި ޕެޓްރޯލިއަމް އިންޑަސްޓްރީ ދެއްތޯ؟ ދެން އެ ރާއްޖެ މި އަދި ތެޔޮ ހުރި ކަމުން ނަމަވެސް ވާހަކަ ދައްކާ ބައެއް މީހުން އެބަ ކިޔާ ތެޔޮ އެބަ ހުއްޓޭ. ގޭސް އެބަ ހުއްޓޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނާ އެ ވާވާކަން އޭގެ ޓެޕްކޮށް އޭގެ އަދަދަކަށް ވާން ކެއެއް ނުވޭ. އެކަމެއް ނުކުރެވޭނެ އިނގޭތޯ. އެހެންނަމަވެސް، ގަތަރު ކޮށްފަ ހުރި ކަންތައްތައް، ގަތަރަކީ މި މާބޮޑު ގައުމެއް ނޫން. ލޭންޑް އޭރިއާ ރާއްޖެ ވުރެ ބޮޑުވެދާނެ އިނގޭތޯ. އެހެންނަމަވެސް އެމީހުންގެ ޕޮޕިއުލޭޝަނަކީ ވެސް އެހާ ބޮޑު ޕޮޕިއުލޭޝަނެއް ނޫން. އެހެންނަމަވެސް، އެމީހުން ގަތަރުން ކޮށްފަ ހުރި ބައެއް ކަންތައްތައް ދެންމެ ތި ވިދާޅުވިހެން، ގަތަރޭ ބުނީމަ މިހާރު ދުނިޔޭގެ ހުރިހާ ގައުމުތަކަށް އެނގޭނެ އެންމެ ބޮޑު އެއް ސަބަބަކީ އަޅުގަނޑަށް ހީވަނީ 2022 ވަނަ އަހަރުގެ ފީފާ ވާލްޑް ކަޕް މިހާރު އަޅުގަނޑުމެން އެންމެންނަށް މި ޖެހެން އުޅޭ ވާލްޑް ކަޕް ހޮވުމުގެ 2022 ވަނަ އަހަރު ފީފާ ވާލްޑް ކަޕް ގެންނެވީމުގެ އެންމެ ބޮޑު މޭސްތެރިކީ ވެސް. އަދި އޭގެ ކުރީގަ މި އޭޝިއަން ކަޕާ އެހެން ގޮސް މިކަހަލަ ކަންތައްތައް ވެސް ކުރެވި. މިކަހަލަ އެތައް ކަމެއް ކުރައްވާފަ ދެންމެގަ މި ޑެޕިއުޓީ މިނިސްޓަރ ފާހަގަ ކުރައްވާފި އަލްޖަޒީރާ ވާހަކަ ވެސް. 996ގަ އަލްޖަޒީރާ ދަބޮން. މީގެން ދޭހަވާ ކަމަކީ، ކަމެއް ކުރަން މި އެބަ މި މުއްސަނދިކަމެއް ވެސް ބޭނުންވާނެ އިނގޭތޯ. ޝައްކެއް ނެތް. ފައިސާ ހުރެގެން ކަންތައްތައް ކުރެވޭނެ. އެހެން ނަމަވެސް، ނެތިވެސް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ މިސާލު ނަގާގެން ކުރެވޭނެ ކަންތައްތަކެއް އެބަ ހުރި. ހުރެ ހުންނާނެ. މިހާރު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަކީ ވެސް ބައިނަލްއަޤްވާމީ މި މަސްރަހުގަ ބަސްކޭ ވަރުގަ ތިބި ބައެއް. އަޅުގަނޑުމެން ޔޫއެންގަ ކުޅޭ ރޯލާ، މި ވަރަށް އެކްޓިވް އަޅުގަނޑުމެން. އެހެންވީމަ، އެގޮތުން އަޅުގަނޑުމެން ގަތަރުން މިސާލު ނަގާގެން، ޚާއްޞަކޮށް އިސްލާމީ ދުނިޔެއަށް މިއާ ދިމާވެފަ މިހިރަ ދަތިތައް ކަންތައްތަކުގަ އެކި ލެވެލް މަޝްވަރާ ކުރުމުގަ، ނެގޯޝިއޭޓް ކުރުމުގަ، މި ސުލްހަ ގާއިމް ކުރުމުގަ އަޅުގަނޑުމެންނަށް އެތަނުން މިސާލު ނަގާން ކުރެވޭނެ ކަންތައްތަކެއް ހުންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން އިނގޭތޯ. ދެން ދެންމެ ޑެޕިއުޓީ މިނިސްޓަރ ފާހަގަ ކުރެއްވި ފަދައިން، ހަމަ މި ވަރަށް ހިކްމަތްތެރިކަމާ އެކީގަ ގަތަރު މިހާތަނަށް މި ގެންދަނީ. ބައެއް ބޭފުޅުން ވިދާޅުވާނެ ދެ އެ މީހުން ކުރާ މަސައްކަތުން ކޮން ނަތީޖާއެއް ނުކުންނަނީ. ދެން އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ މި މައްސަލަޔަކީ އެހާ ފަސޭހަ އޯވަނައިޓުން ނިމޭނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން ރިފާ ކުރަނީ މިޑްލް އީސްޓްގެ. އެހެން ނަމަވެސް ވަރަށް ކެތްތެރިކަމާއެކީ، ވަރަށް ކެތްތެރިކަމާއެކު ކޮންމެ ކަހަލަ ހަމަލާއެއް އަޔަސް ވެސް ހަމަ ވަރަށް ކެތްތެރިކަމާއެކު މަސައްކަތް ކުރަމުން މި ގެންދަވަނީ. މި ހުރިހާ ކަމެއް ސަބަބަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ، ޝޭޚް ޙަމަދުގެ ވިސްނުންތެރިކަމާ އޭނަ އަޅުއްވާ ދެއްވި ބިންގަލުގެ މައްޗަށް ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގަތަރުން މިސާލު ނަގާގެން ކުރެވޭނެ ކަންތައްތައް ހުންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އިނގޭތޯ. ދެން އެއަށް އެއްޗެއް އިތުރު ކޮށްލަންޏާ މި އެނގިވަޑައިގަންނަވާނެ ފަދައިން ގަތަރަކީ ހަމަ ޓޫރިޒަމް ދާއިރާގަ ވަރަށް ކުރިއަރާފައި، މުޅި މެދުއިރުމަތީގަ ހަމަ އެންމެ ކުރިއަރާފައި އެއް ގައުމު. އެހެންވީމަ ހާއްސަކޮށް ހޮސްޕިޓާލިޓީ މެނޭޖްމަންޓް ދާއިރާ މީ ރާއްޖެ ހަމަ ގަތަރާ އެއްކޮށް މި އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރެވި، އަޅުމެންގެ ކުރިއެރުމަށް މަސައްކަތް ކުރެވިދާނެ ވަރަށް މުހިއްމު ދާއިރާ. ހަމަ މި އޭގެ އިތުރުން އިސްލާމީ ތަރިކައިގެ މި ދާއިރާއަކީ ވެސް އަޅުމެން ހަމަ މި އަޅުމެންގެ ގުޅުން އިތުރަށް ބަދަހި ކުރެވިގެން ދާނެ ދާއިރާ. ގަތަރަކީ ހާއްސަކޮށް މިވަގުތު ތިމާވެށީގެ މައްސަލަތަކަށް ވެސް ވަރަށް އިސްކަންދޭ މި ދެމެހެއްޓެނިވި ގޮތެއްގަ ދުނިޔޭގެ ކަންކަން، ތިމާވެށީގެ ކަންކަން ގެންދިއުމަށް މަސައްކަތް ކުރާ ކީ އެއް ގައުމު. އެހެންވީމަ މި ދާއިރާގަ މި ގަތަރުން އެ ކުރައްވާ މަސައްކަތްޕުޅުތަކަކީ ވެސް، މި މަސައްކަތްތަކަކީ ވެސް އަޅުމެންނަށް ހަމަ އެ ދާއިރާގަ މި އޭގެން ފައިދާ ހޯދިދާނެ ދާއިރާ. ހަމަ ހާއްސަކޮށް އަދި އިއާދަ ކުރަނިވި ހަކަތަޔާ މި ބާވަތުގެ އެތައް ކަމެއް އެބަހުރި ގަތަރުން މި ގަތަރަކީ އެނގިވަޑައިގަންނަވާނެ ޖީސީސީ ގައުމުތަކުގެ ތެރޭގަ ހަމަ ދުނިޔޭގަ މިވަގުތު އެންމެ އަދި މި ޒަމާނުގެ މި އެންމެ ކުރިއަރަމުން މިދާ ޑޭޓާ އިންފޮމޭޝަން ޓެކްނޮލޮޖީ، މި އާޓިފިޝަލް އިންޓެލިޖެންސް މި ދާއިރާގަ ވެސް ހަމަ ވަރަށް ކުރިއަރަމުން، ވަރަށް ބާރަށް ކުރިއަރަމުން އަންނަ މި ގައުމެއް. އެހެންވީމަ މި ދާއިރާތަކުގަ މި ހައްތާވެސް އަޅުމެންނަށް ގަތަރުގެ ފަރާތުން އަޅުމެންނަށް އެހީތެރިކަން ލިބޭނެ، އަދި ހޯދިދާނެ މި މުހިއްމު ދާއިރާތަކެއް އިނގޭތޯ. ދެން މީގެ އިތުރުން ވެސް ދެން ގޭހުގެ ދާއިރާ އެސްއެމް ވިދާޅު މި ވެއްޖެ މި އަޅުމެންނަށް. ދެން ހަމަ އެވެސް ހަމަ އަޅުމެން ހަމަ ޕޮސިބިލިޓީ މި ދޫކޮށްލާން ވާނެ ކަހަލަ ދާއިރާ ވަރަށް މުހިއްމު. ރާއްޖޭގެ އިޤްތިޞާދު ފުޅާކުރުމުގެ ދާއިރާގަ ވެސް މީ ހަމަ އެއީ ހައްތާވެސް ހުރި ފުރުސަތުތައް ކަމަށް އަޅުމެން ފާހަގަވަނީ. އެގޮތުން މިދެންނެވިހެން ޓޫރިޒަމް ދާއިރާ ހާއްސަކޮށް ހޮސްޕިޓާލިޓީ މެނޭޖްމަންޓާ މި ދާއިރާތަކަކީ ހަމަ ގަތަރުން އަޅުމެންނަށް ދަސްކުރެވިދާނެ، މި ކުރިއަށް ދެވިދާނެ، ހަމަ އަދި މި ގުޅުން އިތުރަށް ބަދަހި ކުރެވިދާނެ މުހިއްމު ކަންތައްތައް ދަސްކުރެވިދާނެ ދާއިރާތަކެއް. އާދެ، ދެން މި ކުރީގެ އަމީރު ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަވުމާ ގުޅިގެން މި އެޤައުމުގަ ބާއްވާ ރަސްމީ މި ހިތާމަ ފާޅުކުރުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރި ވަޑައިގަތުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ މި ޤަތަރަށް ވަޑައިގަންނަވާފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ނުވަތަ މި ހިތާމައިގަ ބައިވެރިވެ ވަޑައިގަތުމަށް މި ކުރެއްވި ދަތުރުފުޅުން ހާމަވަނީ ކޮން ކަމެއްތޯ؟ އާދެ، މި ޝައްކެއް ނެތް، މި ދަތުރުފުޅު މި ގޮތަށް ކުރެއްވި ވަރަށް ބޮޑު ސަބަބުތަކެއް ހުރެގެން އިނގޭތޯ. ނިންމެވި ވަރަށް ރައީސް ވަރަށް އަވަދިނެތި އުޅުއްވަމުން ވެސް މި ކޮންމެހެން ވެސް ހަމަ ކުރައްވަން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އޭގެން ވެސް ދޭހަ ވަނީ އަޅުގަނޑުމެންނާ ޤަތަރާ ދޭތެރޭގަ އޮތް މި ގުޅުމާ އަދި މުސްތަޤްބަލުގަ ކަންތައްތައް ރޭވިފަ ހުރި ގޮތަށް އެއަށް ވިސްނަވާ އަޅުގަނޑު ހީވަނީ އެކަމުގެ ސަބަބުން މުސްތަޤްބަލުގަ އަޅުގަނޑުމެންނަށް މި ވަރަށް ބޮޑެތި ފައިދާތަކެއް ކުރާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑަށް ހަމަ ޔަގީން މިހާރު ހުންނެވި އަމީރުވެސް، މި އަދި އަމީރުގެ އާއިލާވެސް، އަދި ޚާއްޞަކޮށް ޤަތަރުގެ ރައްޔިތުން ވެސް މިކަން ބަލައިގަންނާނީ ވަރަށް ޕޮޒިޓިވްކޮށް، އިނގޭތޯ، ރަނގަޅު ގޮތެއްގެ ގޮތުގަ. އެހެންވީމަ، މިކަމުގެ ސަބަބުން އަނެއްކާވެސް އަޅުގަނޑުމެންނާ އޮތް ގުޅުން ހަމަ އިތުރަށް ބަދަހިވެގެން ދާނެ ކަމަށް، އިތުރަށް އުސް ކަމެއް ލިބޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ދޭތެރޭ. އެ ހަމަ ވަރަށް މުހިއްމު، ވަރަށް ރަނގަޅު ފިޔަވަޅެއް ރައީސް އެޅުއްވީ. ދެން ހަމަ މި އެސްއެމްއޭ ވިދާޅުވި ފަދައިން މީ އަޅުމެންގެ ހަގީގަތުގަ މި ގުޅުމުގެ މި ގާތްކަން ސިފަކޮށްދޭ ވަރަށް މުހިއްމު މި ދަތުރުފުޅެއް. މި ދަތުރުފުޅަކީ ވެސް އެއީ މި ރާއްޖޭގެ މިއަދުގެ ސަރުކާރުން އިސްލާމިކް އައިޑެންޓިޓީ ހިމާޔަތް ކުރުމަކީ އެއީ ރާއްޖޭގެ މި ސަރުކާރުން ވަރަށް އިސްކަމެއް ދެއްވާ ކަމެއް. ޤަތަރަކީ އެގޮތުން ބަލާއިރު ހަމަ އެންމެ ފާހަގަކޮށްލެވޭ އެއްގައުމު. އެހެންވީމަ ޤަތަރާ ގުޅުން ބާއްވާ ޤަތަރު މިފަދަ ކަމެއްގަ އަޅުމެންގެ ހަމަ ގާތް އަޅުމެންގެ ތެރެއިން މީހަކު އަވަހާރަވުމެކޭ އެއްފަދަ ކަމެއްގެ ގޮތުގަ އަޅުމެން މި ދެކެނީ. އެހެންވީމަ އެ ރަމްޒު ކޮށްދެނީ އަޅުމެންގެ އެ ގާތްކަމާ މި ބަދަހި ގުޅުން އިނގޭތޯ. އެހެންވީމަ އެކަމުގެ ސީރިއަސްކަން މި ދަތުރުފުޅުން ވެސް ފެނިގެން މި ދަނީ. އަޅުމެންގެ އޮތް ދެ ގައުމުގެ ދޭތެރޭގަ އޮތް ގާތް އަޚުވަންތަ ގުޅުން. ސްޓޭޓް މިނިސްޓަރ ހަމީދު އަދި މި ޑެޕިއުޓީ މިނިސްޓަރ ފަރްހާދަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުން ޕްރޮގްރާމަށް ވަޑައިގެން ހިއްސާ ކުރެއްވި މައުލޫމާތަކަށް. މި ނިންމުމުގެ ކުރިން އެބައޮތްތޯ ވަކި ހާއްސަ ކަމެއް ފާހަގަކުރައްވަން؟ ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތް އެއްޗަކީ މި ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މި ޤަތަރުގެ ރައްޔިތުންނަށް އަދި ޝޭޚް އަޙްމަދުގެ އާއިލާ ލިބިވަޑައިގެން ހިތާމަ އެއްގޮތަށް ދެންމެ ތަންކޮޅެއް ކުރިން ޑެޕިއުޓީ މިނިސްޓަރ ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ލިބުނު ވަރަށް ބޮޑު ހިތާމައެއް މި އިނގޭތޯ. އެއީ މި އަވަހާރަވި އަމީރެއްގެ މި ޚުލްޤުފުޅާ އޭނާގެ މި ކަންތައްތައް ހުންނަ ގޮތުން ވަރަށް ކޮންމެސް މިންވަރަކަށް އަޅުގަނޑަށް ވެސް އިނގޭތީއާ އަދި ދެފަހަރެއްގެ މަތިން ބައްދަލުކުރުމަށް ފުރުސަތު ލިބިފަ އޮތީމަ، އޭނާގެ ހިތްތިރިކަމާ މިޒާޖު ހުންނަ ގޮތް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އިނގޭ. އެހެންވީމަ ވަރަށް އަޅުގަނޑުމެން އެކަމުގެ ހިތާމަ އަޅުގަނޑަށް ހީވަނީ ދިވެހި ރައްޔިތުން ވެސް އެކަމާ ހިތާމަ ކުރާނެ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ހިތާމަ މިގޮތަށް ދިމާވި ކަމުގަ ވީނަމަވެސް މުސްތަޤްބަލުގަ އިރާދަކުރެއްވިއްޔާ މި ހުރިހާ ކަމަކުން އަރައިގަނެ އަދި ގަލްފުގަ މިހާރު ހިނގަމުންދާ ނޭދެވޭ ކަންތައްތައް ވެސް ކޮންމެސް ހިސާބަކުން ނިމިގެން ދިޔައިމަ މި އެބޭފުޅުންނަށް ލިބޭ ހަމަޖެހުމާ އެކީގަ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ވެސް އިތުރު ކުރިއެރުމާ އަދި އިތުރު އިންވެސްޓްމަންޓްތައް އަންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެސްއެމް އެ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން އެދެނީ ހަމަ މުޅި މި ޖީސީސީ ސަރަހައްދަށް މި ސުލްހަޔާ އަމާންކަން ގާއިމްވެފަ އޮތުން އަދި މި އޭގެ ތެރެއިން މި އަޅުމެންގެ މި ދިވެހިރާއްޖެއާ ޖީސީސީ ގައުމުތަކާ ހާއްސަކޮށް ގަތަރާ މި އޮންނަ ގުޅުން ހަމަ މި އިތުރު ހަރުފަތްތަކަކަށް ކުރިއަށް ދާތަން. ދެން މި ދަނޑިވަޅުގަ ހަމަ އަޅުމެންގެ ފުރިހަމައިން އެ ހިތާމައިގަ ބައިވެރިވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް ހަމަ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެއްވީތީ. ޝުކުރިއްޔާ. އުމުރުފުޅުން 74 އަހަރުގަ އަވަހާރަވި ޤަތަރުގެ އަމީރު ޝޭޚް ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީއަކީ ޒަމާނީ ޤަތަރުގެ މޭސްތިރިއޭ ދެންނެވެނީ ގިނަ ސަބަބުތަކެއް ހުރީމަ. ޤަތަރުގެ އުފެއްދުންތެރިކަން އެ މަނިކުފާނުގެ ޒައާމަތުގަ ވަނީ 24 ގުނަ އިތުރުވެފަ. އެހެންކަމުން ޤަތަރަށް ވަރަށް ގިނަ ގުނަ ކުރިއެރުންތަކެއް މިވަނީ ލިބިފަ. މި ޒައާމަތުގަ. މިހާ ހިސާބުން މި ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން މި ގެނެސްދެނީ އަމީރުގެ ހަޔާތްޕުޅަށް ބަލާލާ ތައްޔާރުކޮށްފަ ރިޕޯޓެއް. ގަތަރުގެ ގުދުރަތީ ގޭހުގެ މުއްސަނދިކަން ބޭނުންކުރައްވައިގެން ޝޭޚް ހަމަދު ބޮޑެތި އިސްލާހުތަކެއް ގެންނެވި. އެމަނިކުފާނުގެ ޒައާމަތުގަ ގަތަރުގެ އުފެއްދުންތެރިކަން 24 ގުނަ އިތުރުވި. ތެލާ ގޭހުގެ މުއްސަނދިކަން ލިބިފާވާ ނޯތް ފީލްޑްގެ ސަބަބުން 2006 ވަނަ އަހަރު އައިއިރު ދުނިޔޭގަ ދިޔާ އެއްޗަކަށް ބަދަލުކޮށްފާވާ ގުދުރަތީ ގޭސް އެންމެ ގިނައިން ބޭރުކުރާ ގައުމަކަށް ގަތަރު ވެގެން ދިޔަ. ގައުމުގެ އެލްއެންޖީ އުފެއްދުމުގެ ގާބިލްކަން 77 މިލިއަން ޓަނަށް އެރުމަކީ އެމަނިކުފާނުގެ އިޤްތިޞާދީ ހިންގުންތެރިކަމުގެ ބޮޑު ހެއްކެއް. މީ މުޅި ގައުމުގެ އިޤްތިޞާދީ ބިންގާ ވަރުގަދަވި ކަމެއް. އިޖްތިމާޢީ އަދި ސިޔާސީ ދާއިރާއިން ޝޭޚް ހަމަދު އިންގިލާބީ ބަދަލުތަކެއް ގެންނެވި. ގަތަރު ފައުންޑޭޝަން އުފައްދަވާ 1996 ވަނަ އަހަރު އަލް ޖަޒީރާ ނޫސް ޗެނަލް ފެއްޓެވި. އަދި ގަތަރުގެ ފުރަތަމަ ދާއިމީ ގާނޫނު އަސާސީ އެކުލަވާލައްވާ، އަންހެނުންނަށް އިންތިހާބުތަކުގަ ވާދަކުރުމާ ވޯޓުލުމުގެ ހައްގު ކަށަވަރުކޮށްދެއްވި. 2022 ވަނަ އަހަރުގެ ދުނިޔޭގެ ތައްޓަށް ކުޅެވުނު ފުޓުބޯޅަ މުބާރާތް ބޭއްވުމުގެ ފުރުސަތު ހޯދުމަކީ ގަތަރު ދުނިޔޭގެ މައިދާނުގަ މަޝްހޫރުވެގެން ދިޔަ މުހިއްމު ފިޔަވަޅެއް. 2013 ވަނަ އަހަރު ސުލްހަވެރިކަމާއެކު ވެރިކަން ދަރިކަލުން ޝޭޚް ތަމީމް ބިން ހަމަދް އަލް ސާނީއާ ހަވާލުކުރެއްވި. ހާރިޖީ ގުޅުންތަކުގަ ގަތަރަކީ މުހިއްމު މެދުވެރިއެއް. އަފްޣާނިސްތާނުގަ ވެރިކަންކުރާ ތޯލިބާން ޖަމާއަތާ އެމެރިކާގެ މަޝްވަރާތަކަށް މަގުފަހިކޮށްދެއްވި. އަދި އަރަބި ގައުމުތަކުގެ ވެރިކަންތަކާ ދެކޮޅަށް ފެށިގެންދިޔަ އަރަބި ސްޕްރިންގް ހަރަކާތްތަކަށް ހިތްވަރުދެއްވާ، ޑިމޮކްރަސީއަށް ތާއީދުކުރެއްވި. މި ދައުރުގަ ގަތަރުން ކުރި މަސައްކަތްތަކަކީ މުޅި ސަރަހައްދަށް ފެތުރިގެންދިޔަ ސުލްހަ ގާއިމްކުރުމުގެ މުހިއްމު މަސައްކަތްތަކެއް. ފަލަސްތީނުގެ މިނިވަންކަމަކީ އެމަނިކުފާނުގެ ހިތްޕުޅާ އެންމެ ގާތް އެއް މައްސަލަ. އެކަމުގެ ހެއްކަކީ ޣައްޒާއަށް ކުރެއްވި ތާރީހީ ރަސްމީ ދަތުރުފުޅު. ގަތަރުގެ ސަރަހައްދީ ރޮނގުން ބޭރުގަވެސް ޝޭޚް ހަމަދްގެ ނުފޫޒް ވަރަށް ބޮޑު. އެމަނިކުފާނު އަވަހާރަވުމުން އެ ހިތާމަ މުޅި ސަރަހައްދަށާ ބައިނަލްއަގުވާމީ މައިދާނަށް ފޯރާނެކަން ޔަގީން. އެމަނިކުފާނުގެ ހިދުމަތްތަކުގެ ޒިކުރާ އަބަދުމެ ދެމިއޮންނާނެ. އަޅުމެން މި ކަވަރޭޖްގެ ތެރެއިން މި ގެނެސްދެނީ ގަތަރުގެ އަމީރު ޝޭޚް ހަމަދް ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަވުމާ ގުޅިގެން އެކަމާ މި ގަތަރާ ދިވެހިރާއްޖެއާ އޮތް ގުޅުމާ އެފަދަ ވާހަކަތަކެއް މި ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން މި ގެނެސްދެނީ. ދެންމެ މި ގެނެސްދިން ރިޕޯޓްގައި ވެސް ފާހަގަ ކުރައްވާފި ގަތަރުގެ އަމީރު ގަތަރަށް ކޮށްދެއްވާފަ ވަރަށް ގިނަ މަސައްކަތްޕުޅުތަކާ އަދި ގަތަރަށް ކުރިއެރުން ގެނެސްދެވުމަށްޓަކާ ކުރެއްވި މަސައްކަތްތައް. ކަވަރޭޖްގެ ކުރީބައިގަ އަޅުމެން މި ގެނެސްދިނީ ދިވެހިރާއްޖެއާ ގަތަރާ އޮތް ގުޅުމުގެ ވާހަކަ، ދިވެހިރާއްޖެއަށް މި ކުރިއެރުން ގެނެސްދެވުމަށްޓަކާ ގަތަރުން ކޮށްދެއްވާފަ ވަރަށް ގިނަ މަސައްކަތްތަކުގެ ވާހަކަ ވެސް އަޅުމެން ވާނީ ހިއްސާ ކޮށްފަ. އަދި މިއާ އެކީގަ ދިވެހިރާއްޖެއަށް ދިމާވާ އެކި ކަހަލަ ހާލަތްތަކުގަވެސް ގަތަރުން އެބަވޭ އެހީތެރިކަން ފޯރުކޮށްދީފަ. އޭގެ ތެރޭގަ މި ސުނާމީ ކާރިސާ އަދި ކޯވިޑްގެ ހާލަތާ ގުޅިގެން ވެސް ގަތަރުން ހަމަ ބޮޑެތި އެހީތަކެއް ފޯރުކޮށްދީފަވާކަން ފާހަގަކޮށްލަން. މި ވަގުތު އަޅުގަނޑާ އެކީގަ މި ބައިވެރިވަނީ ޕީއެސްއެމްގެ މި ދުނިޔޭގެ ކަޅިގެ އެނަލިސްޓް ސައިފް އަޒްހަރް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުމެން މިއަދު މި ގެނެސްދެނީ ގަތަރުގެ ކުރީގެ އަމީރު ޝޭޚް ހަމަދް ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަވުމާ ގުޅިގެން މި އެކަމާ ގުޅޭ ބައެއް މައުލޫމާތުތަކެއް. ހަމަ ހިތަށް އަރާ މި ގަތަރުގެ ކުރީގެ އަމީރު އިނގޭތޯ ޝޭޚް ހަމަދް ބިން ޚަލީފާ އަލް ސާނީއަށް މުޚާތަބް މި ކުރެވެނީ މި ފާދަ އެމީރު ނުވަތަ މި ގަތަރުގެ ބައްޕަގެ ގޮތުގަ. މިފަދަ ޝަރަފެއް މި ކުރީގެ އަމީރަށް ލިބިވަޑައިގަންނަވާ މައިގަނޑު ސަބަބުތަކަކީ ކޮބާތޯ؟ އާދެ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ތި ފާހަގަކުރި ގޮތަށް މި އަވަހާރަވި ގަތަރުގެ ކުރީގެ އަމީރު ހަމަދު ބިން ޚަލީފާ ސާނީއަށް ގަތަރުގެ ރައްޔިތުން މުޚާތަބް މިކުރަނީ ގައުމުގެ ބައްޕަގެ ގޮތުގަ. މި އޭގެ ސަބަބުތައް ވަރަށް ގިނަ. ސަބަބަކީ މި ފާހަގަކުރަން އެބަހުރި ވަރަށް ގިނަ ވާހަކަތައް އެކަމާ ގުޅޭ ގޮތުން. އަޅުގަނޑުމެންނަށް މިއަދު ދުނިޔޭގަ މި ގަތަރު މި ނުވަތަ ސްޓޭޓް އޮފް ގަތަރު، ގަތަރު ގޮތުގަ ދުނިޔޭގެ އެންމެންގެ ލޯ ކުރިމަތީ ފެންނަ މި ގަތަރު ބިނާކުރެއްވި ބޭފުޅަކީ މި އަވަހާރަވި އަމީރު. ދެން 1995 ވަނަ އަހަރު މި ގަތަރުގެ އަމީރުކަމަށް ވަޑައިގެންނެވުމުގެ ކުރީގަވެސް ގަތަރު އޮވޭ. މި ގަތަރަށް މިނިވަންކަން ލިބިފަ މިވަނީ މި 3 ސެޕްޓެމްބަރ 1971 ވަނަ އަހަރު އިނގިރޭސީން ކިބައިން މިނިވަންކަން ލިބުނު. އެހެންނަމަވެސް ގަތަރުގެ ތާރީހު ދެމިގެން އެބަދޭ ވަރަށް ދުރަށް. ގާތްގަނޑަކަށް ގަތަރުގެ ފައުންޑިން ފާދާގެ ގޮތުގަ މި ބެލެވެނީ ޝައިޚް ޖާސިމް ބިން މުޙައްމަދު އައްސާނީ. 1878 ވަނަ އަހަރާ ހަމަޔަށް އެބަ ދެމިގެން ދޭ. އެހެންނަމަވެސް މި ޒަމާނުގެ މިއަދުގެ ގަތަރު އަޅުގަނޑުމެން މި ގަތަރު ގޮތުގަ ބިނާކުރެއްވި ލީޑަރުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ދައްކާއިރުގަ މި ގަތަރުގެ މި މިނިވަންކަން ލިބުނު ފަހުން ވެސް ގަތަރުގަ ހަމަ އަމީރަކު ހުންނަވާ. މި އޭރު ދެން ބައެއް ފަރާތަކުން މި ސިފަކުރަނީ މި އަވަހާރަވި އަމީރު ވެރިކަމަށް ވަޑައިގަތުމުގެ ކުރީގަ މި ގަތަރަކީ ހަނަފަސް ސަހަރާއެއް ގޮތުގަ ނުވަތަ އެއްވެސް އަނެއްހެން މާބޮޑު ދިރުމެއް ކަމެއް ނެތް ތަނެއް ގޮތުގަ މި ބައެއް މުހައްލިލުން ސިފަކުރައްވަނީ. އެހެންނަމަވެސް، 1995 ވަނަ އަހަރު މި އަވަހާރަވި އަމީރު މި ގަތަރު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން އެ ގެންނެވި ބަދަލުތައް އެ ގައުމު ބިނާކުރަން، މިސާލަކަށް ގުދުރަތީ ގޭސް ނުވަތަ ލިކުއިފައިޑް ނެޗުރަލް ގޭސް، މި ގޭހުގެ ދުނިޔޭގެ އެންމެ ބޮޑު ރިޒާވް ހުރީ ގަތަރު. ދުނިޔޭގެ އެއްވެސް ގައުމެއްގެ ނެތް އެވަރަކަށް އެ ގޭސް. އެ ސިނާއަތް ބިނާކުރައްވާ، އެ ސިނާއަތް ތަރައްގީ ކުރައްވާ، އޭގެ މަންފާ ގައުމަށް ގެންނަވާ، ގައުމު ތަރައްގީ ކުރައްވާ، ގައުމު ބިނާ ކުރައްވާ، މައިގަނޑަކަށް ކުރެއްވި ކަމަކީ، ކީއްވެގެން ހެއްޔޭ ދުނިޔޭގެ އެންމެން ގަތަރަށް ނަޒަރު ހުއްޓެންވީ ނުވަތަ ގަތަރަށް ޝައުގުވެރިވާންވީ؟ އެ ސުވާލަށް ޖަވާބު މި ދެއްވަނީ ގަތަރުގެ އަމީރު. އެ ގައުމު ބިނާ ކުރައްވާ، ގައުމު އިޤްތިޞާދު ވަރުގަދަ ކުރައްވާ، މި އިންފްރާސްޓްރަކްޗާ ކިޔާނެ ކަމެއް އަޅުގަނޑުމެންނަށް، އެކި އެކި މި ސިނާއަތްތައް ގައުމަށް ގެންނަވާ، ބިނާ ކުރައްވާ ގައުމު ގަތަރަކީ މިއަދުގެ މޮޑަން ގަތަރު، ގަތަރު ގޮތުގަ ހެއްދެވި ލީޑަރަކީ އެއީ. އެހެންވީމަ، މި އެ ލީޑަރު އެކުރެއްވި މަސައްކަތު އެ ރައްޔިތުން އެދިގެން، އެ ހާލަތު ގޮތުން އަމީރު ވެރިކަމަށް ވަޑައިގެންނެވީ ވެސް ރައްޔިތުން ބޭނުންވެގެން، އެފަދަ ވެރިޔަކަށް ބޭނުން ވާތީ. އެހެންވީމަ، މި އަވަހާރަވި އަމީރު މި ގަތަރު ބިނާ ކުރައްވާ ގަތަރު މައިގަނޑަކަށް މި ދެން ބައެއް ފަރާތްތަކުން އެކި އެކި ކަންކަން ދިރާސާ ކުރާ ފަރާތްތަކުން މި މައިގަނޑަކަށް މި ދެކަމެއް ފާހަގަކުރައްވަނީ. އެއްކަމެއް ގޮތުގަ އަރަބި ދުނިޔޭގެ މި ވަރުގަދަ މައިކު، މައިކު އަޅުގަނޑު މި ކިޔަނީ، މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ފެނުނީ، މިހާތަނަށް، އެހާތަނަށް ފެނިގެން ދިޔައީ ދުނިޔޭގަ މި ދުނިޔޭގެ މި ހިނގާ ބޮޑެތި މައްސަލަތަކާ އިސްލާމީ އުއްމަތުގެ ގުޅުންހުރި އެކި ކަންކަމާ ގުޅޭ ގޮތުން ވެސް ހުޅަނގުގެ މީޑިއާއިން ދައްކާ ވާހަކަ، އެމީހުން ވާހަކަ ދައްކާ އެންގަލަކުން އެމީހުން ފެތުރި ވާހަކަ އަޅުގަނޑުމެންނަށް މި އިވެނީ. އަޅުގަނޑުމެން އިސްލާމީ އުއްމަތުގެ ނެތޭ މި ޚަބަރުތައް ނުވަތަ މި މައުލޫމާތުތައް ގެނެސްދޭނެ އެއްވެސް ވަސީލަތެއް. އެހެންނަމަވެސް، ގަތަރުގެ އަމީރު ކަމަށް މި ޝައިޚް ޙަމަދު ބިން ޚަލީފާ އައްސާނީ ހަވާލުވެވަޑައިގެން، މި ޖެހިގެން އައި އަހަރު މި ގެންނެވި ބަދަލުތަކެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވީ. ރިޔާސީ ގަރާރެއް ނެރުން. އެ ގަރާރުގެ ދަށުން އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަ އަލް ޖަޒީރާގެ އަރަބި ވާޝަން ވުޖޫދުވެގެން ދިޔައީ. ފުރަތަމަ ހަމަ އަރަބިކް ވާޝަންއެއް. މި އެއީ ހަމަގައިމުވެސް އަޅުގަނޑުމެން އިސްލާމީ އުއްމަތުގެ ގިނަ ބަޔަކަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެން ދިޔަ ކަމެއް. އިސްލާމީ އުއްމަތުގެ އަޑު، ހަގީގީ އަޑު ނުވަތަ ހަގީގީ ކަންބޮޑުވުންތައް ދުނިޔެއާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މި ކޮންމެސް އަޑެއް އަޅުގަނޑުމެން ހުންނަންޖެހޭ. އެއީ ގަތަރުގެ އަވަހާރަވި އަމީރު ކުރެއްވި ވަރަށް މުހިންމު މަސައްކަތެއް. ދެން އެއީ އެއްކަންތައް. ގަތަރަށް މީހުން، ގަތަރަށް މެދު ވިސްނާ، ގަތަރަށް މީހުންގެ ޝައުގުވެރިކަން ނުވަތަ މީހުންގެ ސަމާލުކަން ހުއްޓެން ނުވަތަ ހުއްޓުމަށްޓަކާ އެޅުއްވި ވަރަށް މުހިންމު ފިޔަވަޅެއް. އެއީ އެއްކަންތައް. ދެވަނަ ކަމެއް ގޮތުން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ މިއަދުވެސް މުޅި މެދުއިރުމަތީގެސް ނޯންނާނެ އަލް އުދައިދް އެއާބޭސް. އެއީ މި އަސްކަރީ އެއާބޭސް. އެއީ އެތަން ބިނާކުރެއްވީކީ އެއްގޮތަކަށްވެސް ބޭރު ބަޔަކު އެތާގަ ބައިތިއްބާކަށް ނޫން. ގަތަރުގަ މާބޮޑު އަސްކަރިއްޔާ ވެސް ނޯވޭ. ހައެއްކަ ނުވަތަ މަދު އަދަދެއްގެ ހަނގުރާމަތީ ޖެޓްތައް އޭރުވެސް ހުރޭ. އެހެންނަމަވެސް، މިއަދުވެސް ދުނިޔެ މުޅި މެދުއިރުމަތީގަސް ނޯންނާނެ އެވަރުގެ ވަރުގަދަ މި ވައިގެ ބަނދަރެއް އޮތް އެއާބޭހެއް އަދިވެސް ނެތް. މި މުޅި ސަރަހައްދުގެ މި އެންމެ ބޮޑު އަސްކަރީ ބޭހަކީ މިހާރުވެސް އަލް އުދައިދް. އެތަން ބިނާކުރައްވާ އަމިއްލަ ހަރަދު، ގައުމުގެ ހަރަދުގެ ބަޔަކު ލާރި ދީގެން ފަންޑުކޮށްގެން ކުރި ކަމެއް ވެސް ނުވޭ. ކުރައްވާ ދެން ފަހުން އެމެރިކާގެ ސިފައިންނަށް މި އެމެރިކާއަށް ދައުވަތުދީ އައިސް އެތާ އެމީހުން މަރުކަޒުވެގެން މި ތިބެނީ. އެހެންވީމަ، މިވެސް ހަގީގަތުގަ މި އެ ސަރަހައްދުގެ އެކި އެކި ނުރައްކާތައް، އެކި ގޮތަށް ދިމާވާތީ ރައްކާތެރި ފިޔަވަޅު ގޮތުން އެޅުއްވި އެ ވަރަށް މުހިންމު ފިޔަވަޅު ގޮތުގަ އެކި ފަރާތުން ފާހަގަކުރަނީ. މައިގަނޑު މި ދެ ކަންތައް. އެހެންވީމަ، މި ކުރިން ހަނަފަސް ސަހަރާ ގޮތުގަ ނުވަތަ ބަޔަކު މާބޮޑަށް މީހުން ނުދަންނަ ގައުމެއް ގޮތުގަ އޮތް ގަތަރު، ގަތަރު ގޮތުގަ ހައްދަވާ ދެއްވާ، ގަތަރު ބިނާކުރައްވާ، ގަތަރަކީ ދުނިޔޭގެ އެންމެ ޝައުގުވެރިވާ މި އެޅުއްވި ފިޔަވަޅުތަކުގެ ނަތީޖާއެއް ގޮތުން މިއަދު ބައްލަވާ އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ މަޝްހޫރު އެތައް ކުންފުންޏެއް ހަމަ އެމީހުންގެ މި ކުންފުނިތަކުގެ މި ކާރުޚާނާތައް ހަދައިގެން އެކި ހުރިހާ އެއާލައިންތަކުން ވެސް އެމީހުންގެ މަރުކަޒުތައް ހަދައިގެން ގަތަރަކީ ހަމަ މި އަނެއްހެން ބުނާނަމަ ސިނާއީ މަސައްކަތްތައް ބަލާއިރުގަ ދުނިޔޭގެ މައި ހަބު. އެ ވަރުގަދަ އިޤްތިޞާދެއް، މި ފަސޭހަ ގޮތެއްގަ ގަތަރު ނިކަމެތިކޮށް ނުލެވޭ ވަރަށް ގަތަރު ބިނާކުރެއްވި ލީޑަރު. ދެން މި ހަމަ ތި ވިދާޅުވި މި ތަރައްގީއާ މުއްސަނދިކަމާ ކާމިޔާބީތަކުގެ އިތުރުން މި ކުރީގެ އަމީރު ޝޭޚް ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީގެ ވެރިކަމުގެ މައިގަނޑު އެއް މުހިއްމު އެއްކަމަކަށް ހެއްދެވި ގަތަރުގެ ރައްޔިތުންނަށް ޚިދުމަތް ކުރެއްވުން. ކޮބާތޯ އެކަމުގަ ފާހަގަކުރެވޭ ކަންކަމަކީ؟ އާދެ، މި ގައުމެއް ގޮތުގަ އޮންނައިރުގަ އެ ގައުމެއްގެ އެންމެ މުހިއްމު ރައުސުލްމާލަކަށް ވާނެ އެ ގައުމުގެ ރައްޔިތުން. މި ކިތަންމެ ވަރަކަށް މުއްސަނދި ވިޔަސް، ކިތަންމެ ތަނަވަސްކަން ހުރިކަމުގަ ވިޔަސް، ރައްޔިތުން އުފާވެރި ނޫންނަމަ، އެ ގައުމު ފުރިހަމައެއް ނުވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ފެނިގެންދިޔަ ގަތަރުގެ އަވަހާރަވި އަމީރު، ގައުމު ބިނާކުރައްވާ، ގައުމު ތަރައްގީ ކުރައްވާ، ކުރިއަރުވާ، މި ގައުމު މުއްސަނދި ކުރެއްވި އިރުގަ ހަމަ އެއާ އެއްވަރަށް ރައްޔިތުންނަށް އުފާވެރިކަން ލިބޭނެ ހާ މަސައްކަތްތަކެއް، ފިޔަވަޅުތަކެއް އަޅުއްވަ. އޭގެ ފުރަތަމަ ކުރެއްވި ކަމަކީ، މި ސަރުކާރުގެ ސިޔާސަތުތައް ރައްޔިތުންނަށް ކަންކަމުގެ މަންފާ ފައިދާ ލިބޭގޮތަށް ރައްޔިތުން ފާގަތިކަމާ ތަނަވަސްކަމުގަ ދިރިއުޅެވޭނެ މާހައުލެއް ރައްޔިތުންނަށް އުފައްދާ ދިނުމަށްޓަކާ ފިޔަވަޅުތަކެއް އެޅުއްވި. އެ ކުރީގަ ރައްޔިތުންނަށް ނޯންނަ ފިޔަވަޅުތަކެއް. އެހެންވީމަ، މި އޭގެ ނަތީޖާއެއް ގޮތުން މި ގަތަރުގެ ރައްޔިތުން އަޅުގަނޑު މި ދައްކަނީ އަވަހާރަވި އަމީރުގެ ވެރިކަން ކުރެއްވި 18 އަހަރު، އެންމެ 18 އަހަރު. އެ 18 އަހަރު ތެރޭގަ މި ގަތަރު މި ބިނާ ކުރައްވާ، ތަރައްގީ ކުރައްވާ، މި ދުނިޔޭގެ އެންމެން ގަތަރަށް އަންނަން ޝައުގުވެރި ކުރުވާ ހެއްދެވި އިރުގަ ހަމަ އެއާ އެއްވަރަށް ރައްޔިތުންނަށް މި ހިތްހަމަޖެހުން ލިބި ރައްޔިތުން ތަނަވަސްކަމުގަ، ރައްޔިތުން އުފާވެރިކަމުގަ އުޅެވޭނެ އެ ހުރިހާ ފިޔަވަޅުތަކެއް އަޅުއްވާ އެކަންކަމަށް މަގުފަހިކޮށްދެއްވި. އެހެންވީމަ، އަވަހާރަވި އަމީރު މަސައްކަތް ކުރެއްވީ ހަމައެކަނި ގަތަރު ތަރައްގީ ކުރައްވާކަށް. ގަތަރަށް ތަރައްގީ ކުރެއްވުމުގެ އިތުރަށް ރައްޔިތުންނަށްވެސް މިސާލަކަށް މި ރައްޔިތުން އަތްމަތި ދަތި ނުވާނެ ހުރިހާ ފިޔަވަޅުތަކެއް އަޅުއްވާފައި ހުރި. ރައްޔިތުންނަށް ބޭސްފަރުވާޔާ، މި ގެދޮރާ، މިހެން ގޮސް ރައްޔިތުންނަށް ބޭނުންވާނެ ހުރިހާ، މިސާލަކަށް ސިއްހީ ހިދުމަތަށް ބަލާކަމަށް ދުނިޔޭގެ އެންމެން ވެސް ގަތަރަށް މި ދަނީ. މި ބޭސްފަރުވާގެ ބޮޑެތި ކަންކަމުގެ. އެހެންވީމަ، އެ ހުރިހާ ކަމެއް މި ކުރެއްވީ ރައްޔިތުންނަށްޓަކާ. އެހެންވީމަ ހަގީގަތުގަ ރައްޔިތުން މި އަބަދުވެސް މި ފާހަގަކުރޭ މިހާރު މިސާލަކަށް، މި ގަތަރުގެ އަމީރު، މިހާރުގެ އަމީރު، މި ޝައިޚް ތަމީމް، އެއީ އަވަހާރަ އަމީރުގެ ދަރިކަލުން. އެކަމަކު އަދިވެސް ރައްޔިތުން މިގެ ހިތުގަ އެ ލޯބި، އެ ގަދަރު އަދިވެސް އެ ގޮތުގަ އެބައޮތޭ. އަވަހާރަވި އަމީރު އެ ގައުމަށް ކޮށްދެއްވި މަސައްކަތް އަދި ރައްޔިތުންނަށް ކޮށްދެއްވި ކަންކަން އެމީހުން ހަނދާން ނައްތާނުލާ. އެހެންވީމަ، މި އެއީ ވަރަށް ބޮޑު ސަމާލުކަމެއް، ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން އަވަހާރަވި އަމީރު ކުރެއްވި ކަމެއް. ރައްޔިތުން އުފާވެރި ދިރިއުޅުމެއް ރައްޔިތުންނަށް ހޯއްދަވާ ދެއްވާ އެކަން ކުރައްވާފަ ވަޑައިގެން. 2022 ވަނަ އަހަރުގެ ފީފާ ވޯލްޑް ކަޕް މި ގަތަރުގަ ބާއްވަން ހަމަޖެހުނު ހިސާބުން ފެށިގެން މި ގަތަރަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކަކާ މި ކުރިމަތިލާން ޖެހުނުކަން ފާހަގަ ކުރެވޭ. ދެން އޭރުގެ ވަރަށް ގިނަ ޚަބަރުތަކުގެ ހަމަ އެ ވާހަކަތައް ހުރި. އަދި ކޮވިޑަށް ފަހު ބޭއްވުނު ފުރަތަމަ ވޯލްޑް ކަޕް ވީމަވެސް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ވެސް ކުރިމަތިވި. އެހެން ނަމަވެސް، ޝޭޚް ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީގެ މި ވަރަށް ގިނަ މަސައްކަތްޕުޅުތަކުން އެ ހުރިހާ މި އުނދަގޫތަކެއް ގިރާ ކުރައްވާ، މި ދުނިޔޭގެ ތާރީހުގަ ވެސް މިހާތަނަށް ދެކެފަ ނުވާފަދަ ކާމިޔާބު ވޯލްޑް ކަޕެއް 2022 ވަނަ އަހަރު ބާއްވާފަ ވަނީ. ކޮބާތޯ އޭރުގެ ދިމާވި ގޮންޖެހުންތަކާއި ގޮންޖެހުންތަކުން އަރައިގަންނަން ވެގެން ކުރެވުނު މަސައްކަތްތަކަކީ؟ އާދެ، މި ވަރަށް މުހިއްމު ސުވާލެއް ތި ކުރެއްވީ. އެއީ ސަބަބަކީ ވޯލްޑް ކަޕް އެއީ ހަމައެކަނި މި ވަކި ސަރަހައްދެއްގެ މުބާރާތެއް، މުޅި ދުނިޔެ އޭގަ ބައިވެރިވާ މުބާރާތެއް. ދެން 2000 10 ވަނަ އަހަރު މި ގަތަރު ވޯލްޑް ކަޕް ބާއްވަން އެވޯޑް ކުރި ހިސާބުން އަޅުގަނޑުމެންނަށް ތި ފާހަގަކުރި ކަހަލަ ބައެއް ކަންކަން ހިނގަމުން ދިޔަތަން ފެނުނު. މިސާލަކަށް މި ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ހީވޭ އިސްލާމީ ގައުމެއް ވީމާ ބައެއް ކަހަލަ ތުހުމަތުތައްކޮށް، މި ޝައްކުތައްކޮށް ނޫނީ މި ގަތަރުގެ އަގު ވައްޓާލަން މަސައްކަތްތައް ކުރަމުން ދިޔަ ކަމަށް ވެސް އަޅުގަނޑުމެންނަށް މި ހީވާ ފަހަރުތައް ވެސް މި ދިޔަ. މި އިންސާނީ ހައްގުތަކުގެ ވާހަކަ އެންމެ ގަދައަށް ދެއްކެވުނީ. މި ވަޒީފާ މިސާލަކަށް ގަތަރު އާބާދީ މިހާރު 2026 ވަނަ އަހަރު ގަތަރުގެ މުޅި އާބާދީއަކީ 3.37 މިލިއަން ވަރު، ވަރަށް ކުޑަކުޑަ އާބާދީ ނިސްބަތެއް. އެހެންނަމަވެސް އޭގެ ތެރެއިން ވެސް ބޮޑު ނިސްބަތަކީ ބޭރު ގައުމުތަކުން ގަތަރުގަ ގޮސް ވަޒަންވެރިވެގެން އުޅޭ މީހުންނާ ގަތަރުގަ އުޅޭ ބޭރުގެ މަސައްކަތްތެރި. މި ގަތަރު އާބާދީއަށް ވުރެ އެތައް ގުނަ ބޮޑު. އެހެންވީމަ، އެމީހުންނާ މެދު ގަތަރުގެ ސަރުކާރުން އިހުމާލުތަކެއް ވަނީ ކަމަށް ތުހުމަތު، މިސާލަކަށް ވޯލްޑް ކަޕް ބާއްވަން ވެގެން ގަތަރުން އެ ސްޓޭޑިއަމްތައް ބިނާ ކުރަމުން ދިޔައިރު އަޅުގަނޑުމެންނަށް މި ހާއްސަކޮށް ހުޅަނގު މީޑިއާ އަޅުގަނޑުމެންނަށް ފެނުނު ގޮސް މި ފާޑަކަށް ޖާސޫސް ކޮށްގެން ރިޕޯޓްތައް ހަދައިގެން މި ގަތަރުން މިއެން ސްޓޭޑިއަމެއް ހެދިއިރު މިހާ މީހުން މަރުވިއޭ، ސަލާމަތީ ފިޔަވަޅުތައް އެހާ ދޯދިޔާއޭ، މި މުވައްޒަފުންނަށް މި ކެއުމާ، މުވައްޒަފުންގެ އެކޮމޮޑޭޝަންއާ މި ކަހަލަ މި ވަރަށް ތަފާތު ވާހަކަ، ގަތަރުގެ އަގު ވައްޓާލަން މި ވަރަށް ގިނަ ވާހަކަތައް ވޯލްޑް ކަޕާ ގުޅުވައިގެން އެވޯޑް ކުރި ހިސާބުން މިކަން ފެށިއްޖެ. މި ދެން މި އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ހަމަ މި އަވަހާރަވި އަމީރު މި އެ ހުރިހާ ގޮންޖެހުންތައް، އެ ހުރިހާ ތުހުމަތުތަކެއް، އެ ހުރިހާ ވާހަކަތަކަށް މި ރައްދު ދެއްވާ ހަމަ މި ވަރަށް ހަރުދަނާ ކަމާއެކު މި ފިޔަވަޅުތައް އަޅުއްވާ، އަދި ދުނިޔެ ސާބިތު ކޮށްދެއްވި ގަތަރުގެ ސަރުކާރުން މި ބޭރުގެ މަސައްކަތްތެރިންނާ މެދުވެސް ކަންކަން ކުރަމުންދިޔަ ރަނގަޅަށްކަމާ، އެމީހުންނަށް ހުރި ބެނެފިޓްސް ނުވަތަ މުވައްޒަފުން ކަމުގައިވެސް އެމީހުންނަށް ދޭންޖެހޭ އިނާޔަތްތަކާ، ބޭސްފަރުވާޔާ ރައްކާތެރިކަމާ މި ހުރިހާ ކަމެއް ރަނގަޅު ކުރަމުންދޭ. މިސާލަކަށް، ދުނިޔޭގެ އެހެން ގައުމަކަށް ބަލާނަމަވެސް، މި ބޭރު މުވައްޒަފުން ގެންގުޅޭ ދެއްތޯ އަމިއްލަ ކުންފުނިތަކުން ވެސް. މިސާލަކަށް އެއިން ކުންފުންޏަކުން މީހަކާ ދޭތެރޭގަ އިހާނެތިކޮށް ކަންތައް ކުރީމަ އޭގެ ޒިންމާ ސަރުކާރުގެ ބޮލުގަ އަޅުވަން ޖެހޭ ސަބަބެއް ނޯންނާނެ. އެހެންވީމަ ވޯލްޑް ކަޕްއާ ގުޅިގެން މި އެންމެ ބޮޑަށް، އެންމެ ބޮޑު މައްސަލައެއް ގޮތުގަ ނެގީ ހަމަ އިންސާނީ ހައްގުތަކަށް ގަތަރު ސަރުކާރުން އަރައިގަންނަ ކަމުގެ ތުހުމަތުތައް އަޅުވާ އެ ވާހަކަތައް. ދެން މި އެހެންނަމަވެސް ދުނިޔޭގެ ރެކޯޑްތައް، ދުނިޔޭގެ މިކަންކަން ބަލާ އިދާރާތައް އެބަހުރި، އިދާރާތަކުން ބައެއްކަހަލަ ކަންކަން އޮޅުންފިލުވަން ވާހަކަ ސުވާލު ކުރި ކަމުގައި ވިޔަސް އަޅުގަނޑުމެންނަށް ފެނިގެން ނުދޭ އޭރުގެސް ގަތަރު ސަރުކާރާ ދެކޮޅަށް މި ސީރިއަސް މި ރިޕޯޓްތަކެއް، ތަހުގީގުތަކެއް ހިނގި ތަނެއް. އެ ހުރިހާ ކަމަކަށް، އެ ހުރިހާ ގޮންޖެހުންތަކަށް ކުރިމަތިލައްވާ، މި އެއަށް ރައްދު ދެއްވާ އަދި ހަގީގަތް ހާމަކުރާ. އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ވަރަށް ބޮޑަށް މި އެ ތުހުމަތު ކުރާ ކަންކަމުގެ ހަގީގީ މައުލޫމާތުތައް ގަތަރުގެ މީޑިއާ ވަސީލަތްތަކުން، ޚާއްޞަކޮށް އަލް ޖަޒީރާ މި ރިޕޯޓްތައް މި އަރަބި އަދި އިނގިރޭސި މި ޗެނަލްތަކުން މި އެ ހަގީގަތް ހާމަކޮށްދީ ދުނިޔެ މި އެ ދައްކާ ވާހަކަތަކީ ހަގީގަތެއް ނޫންކަން ސާބިތުކޮށްދެވެން. ބައްލަވާ، ވޯލްޑް ކަޕް ބާއްވަން ވެގެން ހަމަ ވަގުތު ކުޑަތަމުން އައިއިރުގެ ސަބަބުން ފެނުނު ދުނިޔޭގެ މަޝްހޫރު ބައެއް ގައުމުތަކުގެ ޓީމުތައް މި ގަތަރަށް ނުދާ މި އަޑު އުފުލާ ވާހަކަ ދައްކަމުން ދިޔަތަން. އަދި އެ އަނގަމަތީގަ ޓޭޕް އަޅައިގެން މި ކަހަލަ ވާހަކައަކީ ޕްރޮޓެސްޓް ކުރިތަން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ހަމަ މި ގަތަރުގަ ބާއްވާތީ ސީދާ ހަމަ ގަތަރަށް އަމާޒުކޮށް މި ކަހަލަ މި ކަންކަން ކުރަމުން ދިޔަ ގައުމުތައް ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ހަމަ ސީދާ މި ދެން އެކި އެކި ވާހަކަތައް ގަތަރުގެ މި އެވަރުގެ ފެންވަރެއް ނެތް ކަމަށް. މިސާލަކަށް ވޯލްޑް ކަޕް ގަތަރަށް އެވޯޑް ކުރިއިރު ގަތަރަކީ ފުޓްބޯޅަ ކުޅޭ ބައެއް ނޫން. ފުޓްބޯޅަ އެހާ މަޝްހޫރެއް ވެސް ނޫން. އެމީހުން މި އަނެއްހެން ބުނާނަމަ މާބޮޑަށް ގަޔާވާ ކުޅިވަރެއް ވެސް ނޫން ގަތަރުގެ ރައްޔިތުން. އެހެންނަމަވެސް ފަހުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މިއާ އެކު ގަތަރުގަ ފުޓްބޯޅައިގެ ރޫހު އިތުރަށް އާލާވެގެން ދިޔަތަން. އޭގެ ނަތީޖާއެއް ގޮތުން ގަތަރު މިހާރު ހަމަ ދުނިޔޭގެ ރޭންކިންގެ ހަމަ ފުދޭވަރަކަށް ކުރިއަށް ގަތަރު ޓީމް މި އޮންނަނީ. މި ވޯލްޑް ކަޕަށް ވެސް އެބަ ކޮލިފައި ވޭ ދެއްތޯ. މި މިސާލަކަށް 2022 ވަނަ އަހަރު މި ހޯސްޓް ކަންޓްރީއެއް ވީމަ އެމީހުންނަށް އޮޓޮމެޓިކުން ފުރުސަތު ލިބުނު ކަމުގައި ހަމަ މަސައްކަތް އެބަ ކުރޭ. މި ސަރަހައްދީ މުބާރާތްވެސް އެބަ ކާމިޔާބު ކުރޭ. އެކަމަކު، މި ހުރިހާ ކަމަށް އެއްކިބާ ކޮށްފަ، މި މުބާރާތާ ގުޅުވާފަ، މި ގަތަރުގެ ގާބިލްކަން ނެތްކަން. ފައިސާ ހުއްޓަސް ގަތަރަކަށް ވޯލްޑް ކަޕް ނުބޭއްވޭނެ ކަމަށް ވާހަކަ ދައްކަމުން ދިޔަ އެކި އެކި އެތައް ފަރާތަކަށް އަނގަ ބަންދުކުރި މުބާރާތް. އެއީ، ހަމަގައިމުވެސް މިހާތަނަށް ގިނަ ބަޔަކު ގަބޫލުކުރޭ، ވޯލްޑް ކަޕް ބާއްވަން ފެށިފަހުން އަދި ތާރީހުގަވެސް ބޭއްވި އެންމެ އިންތިޒާމްތައް ފުރިހަމަ، މި މުބާރާތް ބަލަން ދިޔަ މީހުންނަށް ޚިދުމަތްތައް އެންމެ ރަނގަޅު، އެމީހުން އެންމެ ހިތްހަމަ ޖެހިގެން، ކުޅިވަރުގެ ރޫހާ އެއްގޮތަށް ދިޔަ މުބާރާތެއް ގޮތުގަ އަދި ގިނަ ބަޔަކު އެ ފާހަގަކުރޭ. މިހާރު މި ކުރިއަށްދާ ވޯލްޑް ކަޕާ ދިމާކޮށްވެސް މި އެބަ އަޅާ ކިޔާ ގަތަރާ މިހާރު މި މުބާރާތް ބާއްވާ ގައުމުތަކާ އިންތިޒާމްތަކާ. އެހެންވީމަ، ވަރަށް ބޮޑު މުހިއްމު މަސައްކަތެއް އެ އަވަހާރަވި އަމީރު ހަމަ އިސްވެ ހުންނަވާ ވަރަށް އިސްކަން ދެއްވައިގެން ކުރެއްވި މަސައްކަތެއް. ކިތަންމެ ގައުމު ކުޑަޔަސް މިކަހަލަ ފުރިހަމަ ކަންކަން ގައުމަށް ކުރެވޭނެކަން. އަދި މީ އެކަންޏެއް ނޫން، ވޯލްޑް ކަޕް އެކަންޏެއް ނޫން، ސަރަހައްދީ ބޮޑެތި އެތައް މުބާރާތެއް މިހާރު ގަތަރުން އެބަ ހޯސްޓް ކުރޭ. މި ގަތަރު ބައިނަލްއަޤްވާމީ މައިދާނުގަ މި ދުނިޔޭގެ ހަމަޖެހުމަށްޓަކާ މަސައްކަތްކުރާ އެއް ޤައުމަކީ ގަތަރޭ ދެންނެވީމަކާ ހަމަގައިމުވެސް ދޮގަކަށް ނުވާނެ މި ދުނިޔޭގެ ޚަބަރުތައް ބައްލަވަންޏާމު. މި ގަތަރުން މެދުވެރިއެއްގެ ދައުރު އަދާ ކޮށްގެން އެ ދެ ޤައުމުގެ ދެމެދުގަ ހިނގާފަވާ ހަމަ ގިނަ ހަމަނުޖެހުންތަކަށް ހައްލު ހޯއްދަވާ ދެއްވާފަކަން ވެސް ހަމަ ފާހަގަކުރެވޭ ގޮތުން މި ޔަހޫދީންނާ ހަމާސް ހަނގުރާމައިގަ ރަހީނު މިނިވަން ކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކާ އަދި މީގެ 20 އަހަރު ވަންދެން އަފްޣާނިސްތާންގަ ކުރެވުނު މި ހަނގުރާމަ، އެމެރިކާއާ އަފްޣާން ތޯލިބާނުންނާ ދެމެދު މި ކުރެވުނު ހަނގުރާމައިގަވެސް ހަމަ އެ ހަނގުރާމައިގަވެސް މި ހުއްޓުމަކަށް ގެނައުމަށްޓަކާ ގަތަރުން ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްފަ އެބަވޭ. ދެން މިގޮތަށް މި ދުނިޔޭގަ ހިނގާފަ މިވާ މުހިއްމު އެތައް މައްސަލަތަކެއްގަ ގަތަރުން މެދުވެރިއެއްގެ ދައުރު އަދާކޮށްފަ ވާތީވެ، މިހާރުވެސް މި ހިނގަމުންދާ އެކި ކަހަލަ ހަމަނުޖެހުންތަކުގަވެސް ގަތަރުން މުހިއްމު ދައުރެއް އެބަ އަދާކުރޭ. މިކަހަލަ މައްސަލަތަކުގަ ގަތަރުން މީޑިއޭޓަރެއްގެ ދައުރު ނޫނިއްޔާ މެދުވެރިއެއްގެ ދައުރު މި އަދާ ކުރެވެނީ، މި ގަތަރަށް އެހެން ގައުމުތަކުގަ އޮންނަ އިތުބާރު ބޮޑުކަމުންތޯ މި ނޫނިއްޔާމުން މި ގަތަރުން ވަކި ޚާއްޞަ ސިޔާސަތެއް އެކަމާ ގުޅިގެން ގެންގުޅެނީތޯ؟ އަޅުގަނޑު މި ދަންނަވާނީ ހަމަ މި ގަތަރު ސަރުކާރުގެ ޚާރިޖީ ސިޔާސަތުގެ ވަރުގަދަކަމެއް. މި ނަތީޖާ މިގޮތަށް މި އަންނަނީ. މި ގައުމުތަކާ މި ގުޅުން، އޮންނަ ގުޅުން އެ ވަރަށް މުހިއްމު ކަމެއް. މި ޚާރިޖީ ސިޔާސަތަށް އެހެން ގައުމުތަކުން އިތުބާރު ކުރުން ވެސް އެ ވަރަށް މުހިއްމު ކަމެއް. މިކަހަލަ ކަމަކަށް މިސާލަކަށް އިނިޝިއޭޓިވް ނަގާއިރުގަ އެ ގައުމަކަށް މި އެ ހުށަހެޅުން ގަބޫލު ކުރުމުގަ މި އެ ގައުމެއްގެ ހާލަތަށް ކޮންމެ ބަޔަކު ހެޔޮ ބަލާ. އެހެންވީމަ، ތި ފާހަގަކުރެއްވި ބައެއް މައްސަލަތަކަކީ އެ ގައުމުތަކާ ގަތަރާ ވަރަށް ގާތް ގުޅުންތަކެއް، ވަރަށް އެކުވެރި ގުޅުންތަކެއް. އަދި އެ ގަތަރުން މިސާލަކަށް މެދުވެރިގެ ދައުރު އަދާ ކުރާއިރުގަ އެމީހުންގެ އެއްވެސް މި އަމިއްލަ އެޖެންޑާއެއް އޭގެ ފަހަތުގަ ނެތްކަން ޔަގީންވާ މި ގައުމުތަކުގެ ވާހަކަ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ފަލަސްތީނު މައްސަލައެއް ބަލާކަން ވާނަމަ، ފަލަސްތީނުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ މި އިސްތިއުމާރީ ދައުލަތުގެ މި އުދުވާނުތަކާ އެކުވެސް ފަލަސްތީނުގަ މި މަރުޙޫމް ޔާސިރު އަރަފާތުގެ ފަތަޙު ޖަމާއަތާ ހަމާސް ޖަމާއަތާ ދެމެދު އަރާރުންތައް ހިނގަމުންދޭތަން. ހަމަ ދޭތެރެ ދޭތެރެއިން ކުރިމަތިލުންތައް ހިނގާ، އަސްލު އިޒްރާއީލުގެ ފަރާތުން މި ކުރިމަތިވާ ކަންތައްތަކަށް ވުރެސް ބޮޑަށް މީހުންގެ ސަމާލުކަން ހުއްޓޭ ހިސާބަށް. އެހެންނަމަވެސް، އެ ފަތަޙު ޖަމާއަތާ ހަމާސް އެއްގަލަކަށް އެރުވީ ގަތަރު. އެއީ މިސާލަކަށް، މި ލުބްނާނަށް ބަލާކަން ވާނަމަ، ދާޚިލީ ހަނގުރާމައެއް ހިނގަމުން ދަނިކޮށް، ދެފަރާތް މި ހިޒްބުއްލާޔާ ލުބްނާނުގެ ސަރުކާރު މި އެއްގަލަކަށް އަރުވާ އަދި ސަރުކާރެއް ގާއިމު ނުކުރެވޭ އެތައް އަހަރަކަށް ވުރެ ގިނަ ދުވަސް ވެގެން ދިޔަ އެތެރޭގެ ތަޅާފޮޅުންތަކާ އަދި އެ ޕާޓީތައް އެއްގަލަކަށް އަރުވާ ސަރުކާރެއް ގާއިމުކުރަން އެހީތެރި ދިނިސް. ތި ފާހަގަކުރެއްވި މި މިސާލަކަށް، ޔަމަނަށް ބަލާކަމަށް. ޔަމަނުގެ ހޫސީންނާ ސައުދީން އެއްމޭޒު ދޮށަށް ގެނައީ ގަތަރު. އެއީ ހަމަ އެތައް އަހަރެއް ވަންދެން ހިނގަމުންދިޔަ ހަނގުރާމަ ހަމަ ހުއްޓުވި. މި ސުލްހަވެރިކަމާއެކު މަސައްކަތްކޮށްގެން. ދެން މި މިސާލަކަށް ސޫދާނަށް ބަލާކަމަށް. ދާފޫރުގެ މައްސަލާގަ ހަމަ މި ހަނގުރާމަވެރި ޖަމާއަތްތަކުން އެ ކުރަމުންދިޔަ މި ހިނގަމުންދިޔަ ބޮޑެތި ގަތުލުއާންމުތައް ހަމަ ގަތަރު މެދުވެރިވެގެން ހުއްޓުވި. މި އަފްޣާނިސްތާނުގެ ހަމަ މި ތާލިބާން ޖަމާއަތާ އެމެރިކާ އެއާ ދެމެދު ހިނގި ހަނގުރާމަ އެ ހުއްޓުވަން މެދުވެރި ގަތަރު. މިކަހަލަ މި ބައިވަރު ކަންކަން މި ގަތަރުން އިސްވެ މިސާލަކަށް މިހާރު މި ހިނގަމުންދާ ކުރިމަތިލުންތަކަށް ބަލާއިރުގަ މި އެމެރިކާޔާ އީރާން އެއްގަލަކަށް އެރުމަށް ނުވަތަ މި ސުލްހައިގެ ވާހަކަތަކުގެ މޭޒުދޮށަށް ގެނައުމުގަ މެދުވެރިއެއްގެ ދައުރު އަދާކުރި މައިގަނޑު ދެ ގައުމު ޕާކިސްތާނާ ގަތަރު. މި އަނެއްކާ، ފަލަސްތީނު މައްސަލަ ބަލާއިރުގައި ހަމަ މި ގަތަރު މެދުވެރިވެ ވާހަކަ ދެއްކީމަ، ހަމަ އިސްތިއުމާރީ ދައުލަތުން އެބަ އާދެ މި ވާހަކައިގެ މޭޒުދޮށަށް. އައިސް ހަމަ އެބަ އެއްބަސްވުންތައް އެބަ ހެދިގެން އެބަ ދޭ. އެހެންވީމަ، މި ހުރިހާ ކަމެއް މި ވަނީ ގަތަރު ސަރުކާރުން ގެންގުޅޭ ޚާރިޖީ ސިޔާސަތުގެ ހަރުދަނާކަމުން އަޅުގަނޑު ހަމަ ދަންނަވާނީ، އޭގެ އިތުރަށް ގައުމުތަކުން ގަތަރަށް އެކުރާ އިތުބާރު. މި އެއްގޮތެއްގަ ދެމެހެއްޓޭ ގުޅުންތައް ބޭއްވުމާ ވަކި ފަރާތަކަށް ނުޖެހި މަސައްކަތް ކުރުން މީ ހަމަގައިމުވެސް މައިގަނޑު ކަމެއް ގޮތުގަ އަޅު. މިސާލަކަށް ދުނިޔޭގަ ހިނގާ ބޮޑެތި ކުރިމަތިލުންތަކުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ބައެއް ގައުމުތަކުން މެދުވެރިއެއްގެ ދައުރު އަދާކުރަން ހުށަހަޅާތަން. އެކަމަކު އެއަކަށް ޖަވާބެއް ނުދޭ ނުވަތަ މާބޮޑު މި އިސްކަމެއް އެކަމަށް ނުދޭތަން ފެންނަނީ. އެހެންނަމަވެސް ގަތަރު މި ހަމައެކަނި މެދުއިރުމައްޗެއް ނޫން ދެއްތޯ އެކި ސަރަހައްދުތައްގަ ހަމަ ބޮޑެތި މައްސަލަތައް ހައްލުކުރުމުގަ ގަތަރުން ވަރަށް މުހިއްމު ދައުރެއް މިހާތަނަށް ވަނީ އަދާކޮށްފަ. ޤަތަރުގެ ކުރީގެ އަމީރު ޝޭޚް ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީގެ މި ވެރިކަމުގަ ތައުލީމާ އިލްމީ ތަރައްގީއަށް ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެއްވި، ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ވެސް ދެއްވާފަވަނީ. މިކަމުގެ ސަބަބުން ގަތަރުގެ އަންނަން އޮތް ޖީލުތަކަށް ކިހާ ބޮޑެތި ފައިދާތަކެއް ކުރިތޯ؟ އާދެ، ތި ފާހަގަކުރެއްވި މި ތައުލީމުގެ ވާހަކަ އަޅުގަނޑު ފުރަތަމަވެސް ނަގާނަން. ތައުލީމު އެއީ މި އިންސާނުން ބިނާކުރުމުގެ އެންމެ އިސްކަން ދޭންޖެހޭ މި ކަންތައް ކަމުގަ ގަތަރު ސަރުކާރުން އެ ސިޔާސަތުތައް ބައްޓަން ކުރިއިރުގަ ކަނޑައެޅި އެއްކަމަކީ. އޭގެ ނަތީޖާގެ ގޮތުން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ގަތަރުގަ މި ޔުނިވަރސިޓީ ތައުލީމުގެ އިތުރަށް ފުޅާވެގެން ދިޔަތަން. އަދި އޭގެ އިތުރަށް މި އެ ގެނާ ތަރައްގީއާ ކުރިއެރުންތަކާއެކު ބޭރުގެ ޔުނިވަރސިޓީތައް ގަތަރަށް އައިތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އެހެންވީމަ، ގަތަރުގެ ރައްޔިތުން، އާބާދީ އަދި ކިތަންމެ ކުޑަޔަސް ގަތަރު ރައްޔިތުންނަށް މި ތައުލީމު ގައުމުގެ އަމިއްލަ ވަޒަނުގަ ތިބެގެން މި ޔުނިވަރސިޓީ ތައުލީމު އުނގެނި އަދި އޭގެ އިތުރަށް އެއަށްވުރެސް މައްޗަށް ދާކަމަށް ވާނަމަ، މި އެކި އެކި ދާއިރާތަކުން އަދި މި ހެލްތު ވިޔަސް މިސާލަކަށް ޑޮކްޓަރުކަން ކިޔެވުމާ، މި ސައިންސްވެރިންނަށް ވުމާ، މި ތިމާވެށީގެ ކަންކަމާ، މި އަދި އިންޖިނިއަރުން މިހެން ގޮސް މި ހުރިހާ ދާއިރާއަކަށް އިންސާނުން ބިނާކުރުމުގެ ހުރިހާ ދާއިރާއަކަށް ގަތަރު ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދޭ. ހަމަ އޭގެ އިތުރަށް މި ބައްލަވާ މިސާލަކަށް، އަވަހާރަވި އަމީރު އެ 18 އަހަރު ތެރޭގަ މި ހަމައެކަނި ގަތަރުގެ ރައްޔިތުންނަކަށް ނޫން، އަޅުގަނޑުމެން އިސްލާމީ އުއްމަތުގެ އަދި ދުނިޔޭގެ އެހެން ގައުމުތަކުގެ މި ދަރިވަރުންނަށް ވެސް ގަތަރަށް ގޮސް ތައުލީމު އުނގެނުމުގެ ޚާއްޞަ ފުރުސަތުތަކެއް ހުޅުވާލި. އެ ފުރުސަތުތަކުގެ ދަށުން ހަމައެކަނި މިސާލަކަށް ފުރަތަމަ 18 އަހަރު ތެރޭ އެ މަސައްކަތް ފެއްޓެވި ފަހުން ވެސް ގާތްގަނޑަކަށް ދިހަވަރަކަށް ހާސް ކުދިން ތައުލީމު އުނގެނިގެން މި މަތީ ފެންވަރުގެ ތައުލީމު އުނގެނިގެން މި ޚިދުމަތްތަކުގަ އެބަ އުޅޭ. އެހެންވީމަ މި ތައުލީމު އެއީ އެންމެ މުހިއްމު ކަންތައް. ދެން ސިނާއަތްތައް ބިނާކުރަން އަޅުގަނޑުމެންނަށް މި ފެނިގެންދިޔަ ސިނާއަތްތަކަކީ އަޅުގަނޑުމެން މި ކިޔާ ގޮތުން މި ހުރިހާ ދުނިޔޭގެ ހުރިހާ މަޝްހޫރު ކުންފުނިތަކެއް. މިސާލަކަށް ގަތަރުގެ އަމީރު، އަވަހާރަވި އަމީރު މި ކުރެއްވި ކަމަކީ މި ގަތަރު ބިނާކުރެއްވުމަށްފަހު ގަތަރު އެ މުއްސަނދިކަން ހޯއްދަވާ ދެއްވާފަ ދެން މަސައްކަތް ކުރެއްވީ މި ގަތަރަށް މި ދުނިޔޭގެ އެކި އެކި މުއްސަނދި ކުންފުނިތައް މި ގެންނަން. އޭގެތުން ބައެއް ކުންފުނިތަކުގެ ހިއްސާ ބައްލަވައިގެން، ބޮޑު ހިއްސާއެއް ބައްލަވައިގެން، އޭގެ ނަތީޖާއެއް ގޮތުން އެ ކުންފުނިތައް ވެސް ގަތަރަށް މި ގެނެވި. އަދި އޭގެ އިތުރަށް އަމިއްލައަށް އެދިގެން ދުނިޔޭގެ މަޝްހޫރު އެތައް އެތައް ކުންފުންޏަކުން ގަތަރަށް އައިސް ގަތަރުގަ އެ ސިނާއަތްތައް އެމީހުން ބިނާކޮށް މި މަސައްކަތް ފުޅާވެގެން ދިޔަ. އެހެންވެ ވަޒީފާ އަދާކުރަން، ވަޒީފާގެ ފުރުސަތު އެއީ ގަތަރުގަ އަޅުގަނޑު ބުނާނީ އެއްވެސް ވަރަކަށް ވަޒީފާ ނެތިގެން ބަޔަކު އުޅެން ނުޖެހޭ ގައުމެކޭ ގަތަރަކީ. އެއީ މި މިސާލަކަށް ބައްލަވާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ގަތަރުގެ އާބާދީގެ މި ބޮޑު މި އާބާދީއަށްވުރެ އެތައް ގުނަ ގިނައީ ބޭރު މީހުންނޭ މަސައްކަތްތެރިންނާ ދުނިޔޭގެ މުއްސަނދި އެތައް ބަޔަކު ގޮސް މި ގަތަރު ރަށްވެހިކަން ގަނެގެން އެބަ ދިރިއުޅެމުންދޭ. މުއްސަނދި އަޅުގަނޑު މިދެންނެވީ ދުނިޔޭގެ މިސާލަކަށް ހުޅަނގު ބައެއް ގައުމުތަކަށް ބަލާކަމަށް ވާނަމަ، މި ޓެކްސްއާ މިކަހަލަ މި ދައުލަތަށް ދައްކަން ޖެހޭ އަދަދުތައް ބޮޑެތި، މާ ބޮޑެތި ވީމާ ބައެއް ފަރާތްތަކުން މި ގަތަރުގަ މި ހުންނަ ނިޒާމްތައް ރަނގަޅުވެފަ، މި ރައްޔިތުންނަށް ނޫނީ މުއްސަނދިންނަށް ވެސް ތަންކޮޅެއް ހައްޓަށް ލުއި ގޮތަކަށް އުޅެވެން އޮތީ އޮތް މާހައުލަކަށް ގަތަރު ހަދާފަ މިވަނީ. އެހެންވީމަ، ދުނިޔޭގެ އެތައް މަހުޖަނުންނެއް ގަތަރުގަ އެބައުޅޭ، އެތައް މަހުޖަނުން. އެމީހުން ހަމަ އަމިއްލައަށް ގޮސް ގަތަރުގަ ވަޒަންވެރިވެގެން އުޅެނީ. އެމީހުންގެ ވިޔަފާރިއާ ސިނާއަތްތަކާ ގެންގޮސްގެން މި އުޅެނީ. އެހެންވީމަ، މި އިންސާނީ ތަރައްގީއަށް ބަލާއިރުގަ ހަމަ މި ތައުލީމާ، މަސައްކަތްތެރިކަމާ، މި އަދި މި ވަޒީފާޔާ މި ހުރިހާ ކަމެއް ގަތަރުގަ އެބައި، މި ހަމަގައިމުވެސް ގަތަރު ރައްޔިތުންނަށް މިއަދު މި ސަރުކާރު މިވެނި ކަމެއް ނުކޮށްދީގެން، މިވެނި ކަމެއް ނުކޮށްދީގެން ބުނާނެ އެއްވެސް ޖާގައެއް ނެތް. އެއަށްވުރެ މި ގަތަރުގެ ސަރުކާރު ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން. ގަތަރު ސަރުކާރު ގަބޫލުކުރާ ގޮތުގަ ސަރުކާރު އޮތުމުގެ ބޭނުމަކީ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުން. އެހެންވީމަ، ރައްޔިތުންގެ ތެރޭގަ ރައްޔިތުން ބޭނުންވާ ކަންކަން ހައްލު ކޮށްދީގެން، ރައްޔިތުން ރުއްސައިގެން، ރައްޔިތުން އުފާވެރިކަން، ރައްޔިތެއް ގޮތުގަ ގަތަރުގެ ރައްޔިތުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. 1995 ވަނަ އަހަރުން ފެށިގެން 2013 ވަނަ އަހަރާ ހަމަޔަށް މި ކުރީގެ އަމީރު ވެރިކަން ކުރެއްވި އިރުގަ މި ވަރަށް ހަލުވި މިނެއްގަ މި ގަތަރަށް މި އިޤްތިޞާދީ ކުރިއެރުމާ އަދި މި އިޖްތިމާޢީ އެކި ކަހަލަ ބަދަލުތައް ވެސް އައިސްފަ އެބަވޭ ހަމަ މި ގަތަރުގެ ރައްޔިތުންގެ ދިރިއުޅުމަށް ވެސް. އެހެން ނަމަވެސް މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް ގަތަރުގެ އަމިއްލަވަންތަކަމާ އަމިއްލަ ސިފަތައް ދެމެހެއްޓުމާ އަދި މިއާ އެކީގަ މި ކަލްޗަރ ނުވަތަ ސަގާފަތް ދެމެހެއްޓުމަށްޓަކާ މި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފަ ހުންނާނެ ކަމަށް ގަބޫލު ކުރެވޭ. މި އެމަނިކުފާނުގެ މި ތަޞައްވުރު ބައްޓަން ކުރައްވާފަ ވެސް މިވަނީ އެފަދަ ގޮތަކަށް. މި ކޮބާތޯ އެކަމުގެ ސަބަބުން ލިބުނު ފައިދާތަކަކީ؟ އާދެ، މި ގަތަރުގެ މި އަވަހާރަ އަމީރު މި ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަވުމުގެ ކުރިން ރައްޔިތުންނަށް މި ވަރަށް މުހިއްމު މި އިލްތިމާސެއް ކުރައްވާފަ. އެ އިލްތިމާސަކީ ކިތަންމެ ކުރިއަރާދިޔަސް، ކިތަންމެ ބޮޑު މުއްސަނދިކަމެއް ލިބުނަސް، ތިޔަ ރައްޔިތުންނަށް ލިބިފައިވާ އިސްލާމީ އަޚްލާޤް، އިސްލާމީ ވަންތަކަން ގެއްލިދާފަދަ އެއްވެސް ކަމެއް ނުކުރައްޗޭ. އަދި އެފަދަ އުޅުމަކަށްވެސް މި ނުދައްޗޭ. އެއީ ވަޞިއްޔަތެއް ގޮތުގަވެސް، ރައްޔިތުންނަށް ނަޞޭޙަތެއް ގޮތުގަވެސް ދެއްވާ ވަރަށް މުހިއްމު އިރުޝާދެއް. މިސާލަކަށް، ގަތަރަށް ބަލާކަމަށް ވާނަމަ، އަޅުގަނޑުމެން މި މުޅި ގަތަރަށް ބަލާކަމަށް ވާނަމަ، ގަތަރުގެ މިއޮތީ ހަމަ ބޭރުގެ މީހުން ގިނައީ. ގަތަރުގެ އާބާދީ ހަމަ ވަރަށް މި މަދު އަދަދެއް ރައްޔިތުން ގޮތުން މިތިބީ. އެހެންނަމަވެސް، މި އޭރަށް އޭގެ މާނަޔަކީ އެކި އެކި މި ތަފާތު މީހުން، މިޒާޖުގެ މީހުން އައިސް އެކި އެކި ސަގާފަތްތައް ގަތަރު މުޖްތަމަޢު ތެރެއަށް ވަދެގެން ދާނެ. އެހެންނަމަވެސް، އެއިން އެއްވެސް ކަމެއްގެ ނުޖެހި، ގަތަރު އެ އިސްލާމީ ވަންތަ ގައުމުގެ ގޮތުގައި ގަތަރު ބާއްވަން މި އިރުޝާދު ދެއްވާ، ނަސޭހަތް ދެއްވާފަ. އެހެންވީމަ މި ކުރީގެ މި އަވަހާރަވީ އަމީރު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި އެއްކަމެއް އެ ގަތަރު، މި ގަތަރުގެ އަމިއްލަ ވަންތަކަން، ގަތަރުގެ މިސާލަކަށް ގަތަރަށް ލިބިފައިވާ ޚާއްޞަކަން ދެމެހެއްޓުމަށްޓަކާ، މި އެކަން އުވިދިޔަ ނުދީ އޮތުމަށްޓަކާ ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އަޅުއްވާފަ އަޅުގަނޑުމެންނަށް، މިސާލަކަށް މި ވަރަށް މުހިއްމު ކަމެއް އެއީ ގައުމު ދެކެ ލޯބިވުން. މި ގައުމިއްޔަތު ދެމެހެއްޓުމަށްޓަކާ މި ގަތަރު ރައްޔިތުންނަށް ވަރަށް ގިނަ މި މަސައްކަތްތަކެއް ގަތަރު ސަރުކާރު ކުރިކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގެން. މި އެއީ ގައުމެއްގެ ރައްޔިތުން އެ ގައުމު ދެކެ ލޯބި ނުވާ ކަމަށް ވާނަމަ، އެ ގައުމު ދެން އެންމެ އަވަހަށް އޮންނާނީ ބޭރު ބައެއްގެ އަތްމައްޗަށް ގޮސް ގައުމު ނެތިގެންދާތަން ފެންނާނީ، ގައުމީ ވަންތަކަން ނެތިގެންދާތަން. އެހެންވީމަ، ގަތަރު އަޅުގަނޑުމެން ގަތަރުގެ ވާހަކަ ދައްކާއިރުގަ، އެމީހުން ގަތަރުގެ ރައްޔިތުންނަށް ބެލިކަމުގައި ވެސް އަދި ގަތަރު ސަރުކާރަށް ބެލިކަމުގައި ވެސް އެމީހުންނަށް ދުނިޔޭގަ އެއްވެސް އެއްޗެއް މަދެއް ނޫން. ފައިސާ އެބަ ބޯކޮށް، އެމީހުން އަތުގަ ވަސީލަތްތައް އެބަހުރި، އެމީހުން ބޭނުން ގޮތަކަށް އުޅެންވީ. އެހެންނަމަވެސް ހަމަ މި އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ އިސްލާމީ އުސޫލުގެ މަތީގަ އެ އަދަބު އަޚުލާގު ހިފަހައްޓައިގެން ގަތަރު ރައްޔިތުން އުޅެމުންދާތަން. އެހެންވެ އެއީ ގަތަރު ސަރުކާރުން އަވަހާރަ އަމީރު ޚާއްޞަކޮށް ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވި ކަމެއް، މި ރައްޔިތުން ގައުމު ދެކެ ލޯބިވުން. ސްޓްރެޓެޖިކް މިނިވަންކަމާ ބައިނަލްއަގުވާމީ މި ގުޅުންތައް ބަދަހި ކުރުމުގަ ޝޭޚް ޙަމަދު ގެންގުޅުއްވި ނަމޫނާއިން މި ރާއްޖެ ފަދަ ކުދި ގައުމުތަކަށް ނެގިދާނެ ނަމޫނާތަކެއް އެބަ ހުރި. މި ރާއްޖެ ފަދަ ކުދި ގައުމުތަކަށް މިކަމުގެ ސަބަބުން ލިބިގަނެވޭނެ ފިލާވަޅުތަކަކީ ކޮބާތޯ؟ އާދެ، މި ގަތަރުގެ އަމީރު، މި އަވަހާރަވި އަމީރު އިސްކަން ދެއްވި އެއްކަމެއް މިސާލަކަށް، ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ކަންކަން ހިނގާ ގޮތަށް ބަލާއިރުގަ، މި އަޅުމެން ކުދި ގައުމުތަކަށް އެބަ ނަމޫނާއެއް ގޮތުގަ ބެލޭ ބޮޑެތި ގައުމުތައް. އެ ގައުމުތަކުން ކަން ކުރާ ގޮތް، އެ ގޮތަށް ކަން ކުރެވޭތޯ މި އަޅުގަނޑުމެން ބައެއް ކުދި ގައުމުތަކަށް މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް ގަތަރުގެ އަމީރު ސާބިތު ކޮށްދެއްވީ، ކިތަންމެ ކުޑަ ގައުމެއް ނަމަވެސް ދުނިޔޭގެ އެ ގައުމަކީ މުހިއްމު މި އެހެން މީހުން އެ ގައުމަށް ބޭނުންވާ ގައުމެއް ގޮތުގަ ހެދިދާނެ ކަމަށް. އެހެންވީމަ، އެގޮތުން އެ މަސައްކަތް ކުރެއްވީ، ޚާއްޞަ، މިސާލަކަށް ޚާރިޖީ ސިޔާސަތުތަކެއް މި ބައްޓަން ކުރެއްވީ، ދުނިޔޭގެ ހުރިހާ ގައުމަކާވެސް ހަމަ އެއްވަރަކަށް ގުޅުން ބާއްވަން. ވަކި ގައުމަކާ ދެކޮޅު ނުވެ، ވަކި ގައުމަކާ މާބޮޑަށް ގާތް ނުވެ، ވަކި ގައުމަކާ މި ދުޝްމަންކަން ބާއްވާ، އޭގެ ބަދަލުގަ މި ވަރަށް ބެލެންސް ޚާރިޖީ ސިޔާސަތެއް އެކަށައެޅުއްވި. އެ ސިޔާސަތުގެ މައްޗަށް ގައުމު ބިނާކުރެއްވި. އޭގެ ނަތީޖާގޮތުން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ދުނިޔޭގެ ހުރިހާ ގައުމަކުން ވެސް ގަތަރު އެއީ އެމީހުން ގުޅުން ބާއްވަން ބޭނުންވާ ގައުމެއް ގޮތުގަ ކަނޑައެޅިގެން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔައީ. އެއީ ގަތަރަށް އެ ހޯދި ކުރިއެރުމަކާ ކާމިޔާބެއް. އެހެން ކިތަންމެ ކުޑަ ގައުމެއް ކަމުގަވެސް އެ ގައުމަކުން މި އެ ގެންގުޅޭ ސިޔާސަތު އެއީ މި ހަރުދަނާ ސިޔާސަތެއް ކަމަށް ވާނަމަ، އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ގަތަރު އެއީ ނަމޫނާއަކަށް ބަލަން އެންމެ ރަނގަޅު އެއް ގައުމު. މި އަދި އިސްލާމީ ގައުމަކަށް ވެފަ، އިސްލާމީ ގައުމުތަކުން ވެސް ގަތަރުގެ ސިޔާސަތުތައް ހަމަގައިމުވެސް މި ނަމޫނާއަކަށް ބަލަން ހަމަ މި އެންމެ ރަނގަޅު ނަމޫނާ ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރާނީ. އިސްލާމީ އުއްމަތުގެ ގައުމުތަކުގެ ވެސް އެބަހުރި މައްސަލަތައް. ވަރަށް ބައިވަރު މައްސަލަތައް ދޭދޭ ގައުމުތަކުގެ ގުޅުންތަކުގެ މައްސަލަތައް އެބަހުރި. މިސާލަކަށް ގަތަރާ ދެކޮޅަށް ވެސް ހަމަ އަޅުގަނޑުމެން ފެނިގެންދިޔަ މި އަރަބި ބައެއް ގައުމުތަކުން މަސައްކަތްތަކެއް ކުރަމުން ދިޔަތަން ގަތަރު އެކަހެރި ކުރުމަށްޓަކާ. އެހެންނަމަވެސް އެ ދަނޑިވަޅުގަސް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ވަރަށް ހަރުދަނާ ސިޔާސަތެއްގެ މައްޗަށް މި ކަންކަން ކުރަމުން ދިޔަ ތަން. އޭގެ މި ގައުމަކުން އެ ގަތަރާ މެދު ނޭދެވޭ ގޮތަކަށް އަމަލުތަކެއް ކުރި ކަމުގަ ވިޔަސް، އެ ގައުމެއްގެ ކިބައިން ބަދަލުހިފުމުގެ ރޫހު ނުގެންގުޅޭ ކަން، ފިޔަވަޅު ނާޅާކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔައީ. އޭގެ ބަދަލުގަ ގަތަރު އިސްކުރީ އަޅުގަނޑުމެންނަށް ގަތަރު ފަރާތުން މިހާރު މި ފެންނަ އެއްކަންތައް އެއީ، ވާހަކަ ދައްކައިގެން މަޝްވަރާގެ އުސޫލުން ކަންކަން ހައްލު ކުރަން. މި ދޭދޭ ގައުމުތަކުގެ މައްސަލަ ޖެހޭނެ، ކުނި ޖެހޭނެ. އެހެންނަމަވެސް ގަތަރުން ގެންގުޅުނު ސިޔާސަތުގެ ސަބަބުން އެ ކަންކަން ވަރަށް އަވަހަށް ނެތިގެން ގޮސް މައްސަލަތައް ހައްލުވެގެން ގޮސް ހުރޭ. އެހެންވީމަ، ކުދި ގައުމުތަކުން ނަމޫނާއަކަށް ބަލާކަމަށް ވާނަމަ، އެބަހުރި އަޅުގަނޑުމެންނަށް ހަމަ ގަތަރުން ވަރަށް ގިނަ ކަންކަން ނަމޫނާއަކަށް ނެގޭނެ ކަންކަން. އެއްކަމެއް ގޮތުން ޚާރިޖީ ހަރުދަނާ ސިޔާސަތު. ދެން އަނެއްކަމެއް ގޮތުން މި ކުރިއަރާ ދިޔުމަށް މި ބޮޑެތި ގައުމުތަކުން ކަންކުރާގޮތް ނުބަލާ، އެ ގައުމުގެ އަމިއްލަވަންތަކަން ދަމަހައްޓައިގެން، މިސާލަކަށް އަޅުގަނޑުމެން ރާއްޖެ ކަމަށް ވާނަމަ އަޅުގަނޑުމެން އިސްލާމް ދީންގެ މަތީގަ އަޅުގަނޑުމެން ގާއިމު ތިބުން އެ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެންގެ އުފާވެރިކަމަށްޓަކާ، ކުރިއެރުމަށްޓަކާ. އެހެންވީމަ އޭގެ މައްޗަށް ބިނާކޮށޭ އަޅުގަނޑުމެން ގައުމު ތަރައްގީވެސް ކުރަން ވާނީ، ގައުމުގެ ކަންކަން ކުރިއެރުވުންވެސް ވާނީ. އެހެންވީމަ އެ ނަމޫނާ އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތޭ ގަތަރުން ވަރަށް ސާފުކޮށް. ދެން އެމަނިކުފާނުގެ މި ވެރިކަމަށް ރިއާޔަތް ކުރާއިރުގަ ކުރިއަށް އޮތް މި އަހަރުތަކުގަ ހާއްސަ ގޮތެއްގަ މި ކުރިއަށް އޮތް 10 ވަރަކަށް ނޫނީ 20 ވަރަކަށް އަހަރަށް ބަލާލާއިރުގަ މެދުއިރުމައްޗަށް އެންމެ ބޮޑު ނުފޫޒެއް ފޯރުވޭނެ ކަމަށް މި ބެލެވެނީ އެމަނިކުފާނުގެ ކޮން ސިޔާސަތުތަކަކުންތޯ؟ މި އަވަހާރަވި އަމީރުގެ ސިޔާސަތުތައް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިހާރު ދަރިކަލުން ޝައިޚް ތަމީމް ބިން ޚަލީފާ އަލް ސާނީ ހަމަ ދަމަހައްޓަމުން ގެންދަވާތަން. މި ގަތަރުގެ މި ބާނީ ނުވަތަ މިހާރު މި ޒަމާނުގެ މޮޑަން ގަތަރުގެ ބާނީ ކަނޑައެޅި ސިޔާސަތުގެ މަތީގަ ގަތަރުގެ ހުރިހާ ކަމެއް ކުރަމުން ގެންދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ދެން މި ހަމަގައިމުވެސް މި ކުރިއަށް އޮތްތާނގަވެސް އަޅުގަނޑުމެންނަށް މި ގަތަރު ބައްޓަން ވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އެއްވެސް ކަހަލަ ސިޔާސަތުތަކެއް އޭގަ މި ބަދަލު ނުގެނެސް ގައުމު މި ދުނިޔޭގެ އެންމެންނަށްވެސް މި ދަތުރު ކުރެވޭ، އެންމެންނަށްވެސް މި އުފާވެރިކަމާއެކު ދިރިއުޅެވޭ ތަނެއް ގޮތުގަ ގަތަރު ބިނާކޮށްފަ އޮތް ގޮތުން ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރަމުން. ހަމަގައިމުވެސް މިހާރުގެ މި ގަތަރުގެ އަމީރުވެސް މި ބައްޕާފުޅުގެ އެ ސިޔާސަތުތައް ދަމަހައްޓަން އެ މަސައްކަތް ކުރަމުން ދަނީ. އެހެންވީމަ، މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ގަތަރުގެ މި ވެރިކަމުގެ ފަރާތުން ހަމަގައިމުވެސް މިހާރު މި ނިޒާމްތައް ގާއިމްކުރެވިފަ ނިޒާމްތައް ބަދަލުކޮށް، އެހެން ވިސްނުމަކަށް ގަތަރު އަނބުރާލަން ނުވަތަ ސަރަހައްދުގެ އެހެން ގައުމުތަކުގެ މި ގައުމުތަކަށް ގަތަރުން ނުފޫޒު ފޯރުވުން ނުވަތަ ސަރަހައްދީ އެހެން ގައުމުތަކަށް މައްސަލަތަކުގެ ތެރެއަށް ވަދެ އެ މައްސަލަތައް ގޮތްގޮތަށް އަނބުރާލަން މަސައްކަތް ކުރާނެ ކަމަކަށް އަޅުގަނޑަކަށް މި ގަބޫލެއް ނުކުރެވޭ. އެއަށްވުރެ މާ ހަރުދަނާ ގޮތެއްގައި މިއަދު ގަތަރު ފެންނަނީ ދުނިޔޭގެ އެންމެން ވެސް ގަތަރަށް ބޭނުން ޖެހިފައިވާ ގައުމެއް ގޮތުގަ. މި އެހެން ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. މި މިހާރުގެ އަމީރުވެސް މި އެގޮތަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް. މި އަޅުގަނޑު ކުރިން ވެސް މި ސްޓޭޓް މިނިސްޓާ އަދި ޑެޕިއުޓީ މިނިސްޓާ ކުރެން ވެސް ހަމަ އެހެން އިނގޭތޯ. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ މި ގަތަރަށް ވަޑައިގެންފަ މި ރަސްމީ ހިތާމަ ފާޅުކުރުންތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށް. މި ދަތުރުފުޅުން ދޭހަވަނީ ކޮން ކަމެއްތޯ؟ އާދެ، މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި އަވަހާރަވި އަމީރުގެ ޖަނާޒާ ވަޑައިގެން، އަދި ޚުދު އެމަނިކުފާނު ވަޑައިގެން ގަތަރު ރައްޔިތުންނަށް އަދި ގަތަރުގެ ސަރުކާރަށް މި ތައުޒިޔާ ވިދާޅުވާން ވަޑައިގަތުން އެއީ ހަމަގައިމުވެސް މި އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އިނގޭތޯ ދުނިޔޭގެ ބައެއް، ޚާއްޞަކޮށް ގަތަރާ ޚާއްޞަ ގުޅުންތަކެއް އޮންނަ ގައުމުތަކުގެ އެންމެ އިސްވެރިން ގަތަރަށް ވަޑައިގެން އުޅުއްވާތީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ގަތަރަށް ވަޑައިގަތުމަކީ ހަމަގައިމުވެސް ގަތަރު ރައްޔިތުން އަދި ގަތަރުގެ ސަރުކާރުން ވެސް އެކަން ވަރަށް ބޮޑަށް ބަލައިގަންނާނެ ކަމެއް. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންނަށް އޭގެން ދޭހަވީ އަޅުގަނޑުމެންގެ މި ރާއްޖެއާ އަޅުގަނޑުމެންގެ މި ރައްޔިތުންނާ ގަތަރާ ދެމެދު އޮތް ގާތް ގުޅުން އަޅުގަނޑުމެންނަށް ރަމްޒުކޮށް މި ދޭހަވެގެން މިދިޔައީ. މި މިސާލަކަށް މި ގަތަރުގެ އަމީރު އެބަވޭ ރާއްޖެ ވަޑައިގެންފަ. އެ ވެރިކަން ލިބިވަޑައިގެން އޭގެ ކުރީކޮޅުގަ މި އެވެސް އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ހަމަ މި ވެރިކަން ކުރެއްވި އެހެން ބޭފުޅުން ވެސް ގަތަރަށް އަޅުގަނޑުމެން ވަޑައި އަޅުގަނޑުމެން މީގެ ގައުމުގެ މި އިންސާނީ ތަރައްގީއަށާ މި ގައުމުގެ ތަރައްގީއަށް މި ގަތަރު ސަރުކާރުން ވަރަށް ދީލަތި އެހީތެރިކަން ކުރިން ވެސް ވެދެއްވާ، އަދި މިހާރުވެސް ވެދެއްވަމުން ގެންދަވާކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. މި ރާއްޖެއަކީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއްވީމަ، ގަތަރުން ރާއްޖެއާ މެދު ޚާއްޞަ ގުޅުންތަކެއް އެބަ ބާއްވާ. ރާއްޖެއަށް ޚާއްޞަ ކަމެއް އެބަދޭ. އަޅުގަނޑުމެންނަށް މި އެކި އެކި ބޭފުޅުންގެ ޚާރިޖީ ވުޒާރާގެ ބޭފުޅުންގެ ވާހަކަތަކުން ވެސް އެބަ އެނގޭ. މި ރާއްޖެއަށް ޚާއްޞަ އިސްކަމެއް ގަތަރު ސަރުކާރުން ދެއްވާކަން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ އެ ގުޅުންތައް ބިނާ ކުރެއްވުމުގެ އިސް ދައުރެއް އަދާ ކުރެއްވި އަވަހާރަވި އަމީރުގެ ޖަނާޒާއަށް ގަތަރަށް ވަޑައިގަތުމަކީ ހަމަގައިމުވެސް ވަރަށް ޚާއްޞަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އެއީ ހަމަގައިމު ދެ ގައުމުގެ ގުޅުން މި އޮތް ގާތް އެކުވެރި އަޚުވަންތަ ގުޅުން މީގެން އެބަ ރަމްޒުކޮށްދޭ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހަމަ ގަތަރަށް ވަޑައިގެންފަ. އަދި މި ގަތަރުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދަންނަވާފަ މިވަނީ މި ގަތަރުގެ ޓްރާންސްޕޯޓް މިނިސްޓަރ ޝޭޚް މުޙައްމަދު ބިން ޢަބްދުﷲ ބިން މުޙައްމަދު އަލް ސާނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އެކީގަ ހަމަ އަޅުގަނޑަށް އެބަ މި ސަފީރު ވެސް އެބަ ފެނިވަޑައިގަންނަވާ. އަދި މި ހަމަގައިމުވެސް މި ވަރަށް މުހިއްމު ވަގުތެއް މި ގަތަރުގެ ރައްޔިތުން އަޅުމެން މި ދައްކަނީ ގަތަރުގެ ބައްޕަގެ ވާހަކަ. ގަތަރުގެ މި ޒަމާނުގެ ގަތަރުގެ ބާނީގެ ވާހަކަ. ރައްޔިތުން މިހާރު ހުންނެވި އަމީރަށްވުރެން ވެސް ރައްޔިތުން ލޯބި ފުޅުވާ ލީޑަރު އަވަހާރަވެގެން އެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ އަވަހާރަވި އަމީރުގެ ޖަނާޒާއަށް ވަޑައިގެން ގަތުން އެއީ ހަމަގައިމުވެސް ގަތަރު ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް ބަލައިގަންނާނެ ކަމެއް. ހަމަގައިމުވެސް މި ދަނޑިވަޅަކީ އަޅުގަނޑުމެން ހަމަގައިމުވެސް މި ސީދާ ގަތަރަށް އަޅުގަނޑުމެންގެ ރައީސް ވަޑައިގެން ތައުޒިޔާ ވިދާޅުވުމަކީ އެއީ ހަމަގައިމުވެސް ވަރަށް ޚާއްޞަ ކަމެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކުރަނީ. ދެން މި ވަގުތަކީ ގަތަރު ރައްޔިތުން ހަމަގައިމުވެސް ވަރަށް ބޮޑު ފުން ހިތާމައެއްގަ ތިބި ވަގުތު. އަދި ގަތަރުގެ ވެރިކަން ކުރާ އާއިލާގެ ބޭފުޅުން ވެސް ގަތަރުގެ އަމީރު ވެސް ވަރަށް ބޮޑު ފުން ހިތާމައެއްގަ ހަމަގައިމުވެސް ތިއްބެވި. އެހެންވީމަ، މިވަގުތު އަޅުގަނޑުމެންގެ ރައީސް ވަޑައިގެން ޚުދު އެބޭފުޅުންނާ ހަމަގައިމުވެސް ބައްދަލު ކުރައްވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަމީރާ ވެސް، އަދި ގަތަރު ސަރުކާރުގެ މި އަވަހާރަވި އަމީރުގެ އާއިލާ ބޭފުޅުންނާ ތައުޒިޔާ ވިދާޅުވާން، އަދި ރައްޔިތުންނަށް ތައުޒިޔާ ވިދާޅުވާން ރައީސް ވަޑައިގަތުން މީ ހަމަގައިމުވެސް ވަރަށް މުހިއްމު ކަމެއް. ދެން މި ދުނިޔޭގެ އެހެން ގައުމުތަކުން ވެސް ހަމަ މިދެންނެވި، އަޅުގަނޑުމެންނަށް ފެނޭ ބައެއް ގައުމުތަކުން މި ތައުޒިޔާގެ ބަޔާންތައް ނެރޭތަން. އެހެންނަމަވެސް، ގަތަރު ޚާއްޞަ ގައުމެއް ވީމާ އަޅުގަނޑުމެންގެ ރައީސް ވަޑައިގަތުން މީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަގައިމުވެސް އަޅުގަނޑު ވަރަށް ބަލައިގަންނަ ގަބޫލުކުރާ ފިޔަވަޅެއް ރައީސް މި އެޅުއްވީ. އެއީ މި ގުޅުން. މި އަޅުގަނޑުމެންގެ އިސްލާމީ ގައުމަކަށް ވެފަ، އާދެ، އަޅުގަނޑުމެން ރާއްޖެއާ ނުހަނު ގުޅުން ރަނގަޅު ގައުމެއް ވެފަ، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ކިޔަވާ ކުދިންނަށް އެތައް ފުރުސަތުތަކެއް ހުޅުވާދީ، އަދި އެ ފުރުސަތުތައް މިހާރުވެސް ފުރުސަތުތައް ދެމުން ގެންދާ ގައުމެއް ވީމަ، މީ ހަމަގައިމުވެސް ވަރަށް މުހިއްމު ކަމެއް. މި އަޅުގަނޑު ހަމަ މި އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ މި ޤަތަރަށް ވަޑައިގެންފަ. ޤަތަރަށް ވަޑައިގަތުމާ އެކީގަ އެ މަނިކުފާނަށް މަރުޙަބާ ދަންނަވާފަ މިވަނީ ޤަތަރުގެ ޓްރާންސްޕޯޓް މިނިސްޓަރ ޝޭޚް މުޙައްމަދު ބިން ޢަބްދުﷲ ބިން މުޙައްމަދު އަލް ސާނީ. އަދި އެމަނިކުފާނުގެ އަރިހުގަ މި ދިވެހިރާއްޖޭން ޤަތަރަށް ކަނޑައަޅުއްވާފަ ސަފީރު އާދަމް ޝަރީފް ޢުމަރު ވެސް އެބަ ހުންނެވި. ދެން މި ދަތުރުފުޅަކީ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅަކީ ޝޭޚް ޙަމަދު އަލް ސާނީ އަވަހާރަވުމާ ގުޅިގެން އެ ޤައުމުގަ މި ކުރިއަށްދާ ރަސްމީ ޖަނާޒާގެ އެކި ކަންކަމުގަ އަދި ހިތާމަ ފާޅުކުރުމުގެ ކަންތައްތަކުގަ ބައިވެރިވުމަށް ކުރައްވާ ދަތުރުފުޅެއްކަން ހަމަ ފާހަގަކޮށްލަން. ޤަތަރުގެ ކުރީގެ އަމީރު ޝޭޚް ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަފުޅުވީ އުމުރުފުޅުން 74 އަހަރުގަކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. ދެން މިހާރު މި އެ ޤައުމުގަ މި ތައްޔާރީތައް ކުރިއަށް މިދަނީ މި ޖަނާޒާގެ ކަންކަން. އަވަހާރަވުމާ އެކީގަ މި ޤަތަރުގަ މިވަނީ ހަތަރު ދުވަހުގެ މި ރަސްމީ ހިތާމައިގެ މި ބަންދެއް ވެސް އިޢުލާންކޮށްފަ. އަދި މިއާ އެކީގަ މި ހަމަ ދިދަތައް މި ބައިދަނޑިއަށް ތިރިކުރުމާ، މިނިސްޓްރީތަކުގެ މަސައްކަތްތައް ހުއްޓުމާ، އަދި ސަރުކާރު އޮފީސްތަކާ ހަމަ މި އަމިއްލަ މަސައްކަތްތައް ކުރައްވާ އެކި އެކި ތަންތަނުގަ ވެސް ހަމަ މި ބަންދު ދުވަސްތަކުގެ ގޮތުގަ ކަނޑައަޅާފަ މިވަނީ. މި އަޅުމެންނަށް ހަމަ މި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒެކޭ އެއްގޮތަށް ހަމަ ބޭރުގެ އެކި ގައުމުތަކުގެ ބޭފުޅުން ވެސް މި ވަޑައިގެންފަ އެބަވޭ މި ޖަނާޒާގަ އަދި މި ހިތާމަ ފާޅުކުރުމުގެ ހަރަކާތްތަކުގަ ބައިވެރިވުމަށްޓަކާ. މި ޖަނާޒާގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަ ކުރެވޭނެ ކަންކަމަކީ ކޮބާބާ؟ މި އަދި ޖަނާޒާ ކަންކަން މި ކަށުނަމާދާ މި ހުރިހާ ކަމެއް މި ހަމަޖެހިފައި އޮތީ ދޯހާގަ ހުންނަ ގަތަރުގެ ގައުމީ މިސްކިތުގަ، އެންމެ ބޮޑު މިސްކިތުގަ. ދެން މި ވަރަށް ގިނަ މި ބޭރުގެ އިއްޒަތްތެރިން މި އަދި މި ބައެއް ގައުމުތަކުގެ ބޮޑުވަޒީރުންނާ ރައީސުންނާ މި ބައެއް ޝާހީ އާއިލާތަކުގެ ބޭފުޅުން ވެސް އެބަ ވޭ ވަޑައިގެން. މި އޭގެ އިތުރަށް ގަތަރުގެ ރައްޔިތުން އަދި އަވަހާރަވި އަމީރުގެ އާއިލާގެ ހުރިހާ ބޭފުޅުން ވެސް މިކަމުގެ ތެރޭ އެބަ ޝާމިލްވޭ. ތި ފާހަގަކުރި ގޮތަށް މި ޖަނާޒާގެ ތެރޭގަ އެބަ ހިނގާ ވަރަށް ގިނަ ކަންކަން. އޭގެ ތެރޭގަ މި މިސާލަކަށް ކަށުނަމާދުގެ ބައި އަޅުގަނޑުމެންނަށް ސޯޝަލް މީޑިއާގަ އެކި އެކި ވީޑިއޯތަކުގަ އެބަ ފެނޭ މިހާރުގެ އަމީރު މި ސަންދޯއްޕުޅުގަ ކޮނޑު ޖައްސަވައިގެން މި ހުންނަވާ މަންޒަރު ވެސް. ހަމަގައިމުވެސް ބައްޕާފުޅުގެ ޖަނާޒާ ވީމަ ހަމަގައިމުވެސް ވަރަށް އަސަރުގަދަ ވަގުތުކޮޅެއް ގޮތުގަ އެކަން ފާހަގަކުރެވޭ. ދެން މި އާއިލާއަށް މި ދަނޑިވަޅުގަ ހިތްވަރު ދެއްވުމަށްޓަކާ ގައުމުތަކުން މަންދޫބުން، ވެރިންނާ ޝާހީ އާއިލާތަކުގެ ބޭފުޅުން ވަޑައިގެން އަދި ހަމައެއާ ގަތަރުގެ ރައްޔިތުން، ހުރިހާ ރައްޔިތުން މިކަމަށް އެބަ ޝާމިލްވޭ. ދެން މި ހަމަގައިމުވެސް މި އަދި އޭގެ އިތުރަށް މި ޝައިޚު ޙަމަދު ބިން ޚަލީފާ އައްސާނީ އަވަހާރަވުމަކީ ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން އިސްލާމީ އުއްމަތުގެ ވަރަށް ގިނަ ގައުމުތަކަށް ހަމަގައިމުވެސް ވަރަށް ބޮޑު ފުން ހިތާމައެއް ލިބިގެން ދިޔަ ބޭފުޅެއް ގޮތުގަ، އޭގެ ތެރެއިން ވެސް ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން ފަލަސްތީނުގެ ރައްޔިތުން. މި ފަލަސްތީނު ރައްޔިތުން މިސާލަކަށް ހުޅަނގު އައްސޭރީގެ، އޭގެ އިތުރަށް ޣައްޒާގެ ވާހަކަ އަޅުގަނޑު ދާކަށްވާނަމަ، ހުޅަނގު އައްސޭރިއަށް ވެސް މި މިސާލަކަށް 1967 ވަނަ އަހަރު މި އަރަބި ބައެއް ގައުމުތަކާ އިސްތިޢުމާރީ އިސްރާއީލާ ދެމެދު ކުރި ހަދުހުގެ ހަނގުރާމައަށްފަހު އިސްރާއީލުން މި އޮންނަނީ ހުޅަނގު އައްސޭރި ހިފާފަ، މުޅި ހުޅަނގު އައްސޭރި. އެ 1967ގަ. އޭގެ ފަހުން އިސްރާއީލުން ހުޅަނގު އައްސޭރި ހިފި ފަހުން މި ހުޅަނގު އައްސޭރިއަށް ބޭރު ގައުމެއްގެ ވެރިއެއް ގޮތުން ވަޑައިގެންނެވި ފުރަތަމަ ލީޑަރަކީ ވެސް މި އަވަހާރަވި އަމީރު. އެއީ ހުޅަނގު އައްސޭރި ވާހަކަ އިނގޭތޯ. އެއީ 1999 ވަނަ އަހަރު. މި އެއީ އެކަން އެހެން ވެފަ އޮއްވާ އަނެއްކާ އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔައީ، ފަލަސްތީނުގެ އެތެރޭގެ އިންތިހާބު މި ބާއްވާފަ، 2006 ވަނަ އަހަރު ބޭއްވި އިންތިހާބުގެ ފަލަސްތީނު ޕާލަމެންޓުގެ މެޖޯރިޓީ މި ނެގީ ހަމާސް. ދެން ބޮޑުވަޒީރު ކަމަށް މި ވަޑައިގެންނެވި އިސްމާއިލް ހަނިއްޔާ. އެ ނަތީޖާއާ ގުޅިގެން ނުވަތަ އިސްމާއިލް ހަނިއްޔާ ބޮޑުވަޒީރަކަށް ވަޑައިގަތީމާ، އެމެރިކާޔާ، އެ ހަމާސްގެ ލީޑަރު ވީމަ، މި އެމެރިކާޔާ އަދި އިސްރާއީލާ އަދި ހުޅަނގު ބައެއް ގައުމުތަކުން ޕްރެޝަރ ކޮށްގެން އެހެން ގޮތެއް ނެތިގެން އިސްމާއިލް ހަނިއްޔާ ޖެހިވަޑައިގެންނެވީ ބޮޑުވަޒީރުކަން ދޫކުރައްވާފަ އެނބުރި ޣައްޒާއަށް ވަޑައިގަންނަވަން. 2007 ވަނަ އަހަރު ޣައްޒާގަ އަޅުގަނޑުމެން ވަކިވެރިކަމެއްގެ ވާހަކަ މި ދައްކަނީ. އެކަމާ ގުޅިގެން ހަމާސް މި ލީޑަރު ވަޑައިގެން ޣައްޒާގަ ވަކިވެރިކަމެއް އިއުލާން ކުރެއްވި. އިސްތިއުމާރީ ދައުލަތުން އެދުވަހުން ފެށިގެން އެއްގަމާ ކަނޑާ ވައިގެ މަގުން ޣައްޒާ އޮންނަނީ ވަށައިގެން ބަންދުކޮށްފަ. އިނގޭތޯ؟ ވަށައިގެން ބަންދުކޮށްފަ. މި ޣައްޒާގެ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ފުރަތަމަ ސުންނާފަތިކޮށްލީ. ހަމަ އެއްވެސް ގޮތަކަށް ވައިގެ މަގުން ދަތުރު ނުކުރެވޭ. އެ ހާލަތުގަ 2.3 މިލިއަން ރައްޔިތުން، އަލިފްދާލުގެ އޭރު ސެކްރެޓަރީ ޖެނެރަލް ވިދާޅުވާނެ، ދުނިޔެމަތީގެ އެންމެ ބޮޑު ޖަލުގެ ގޮތުން، އޯޕަން ޖަލުގެ ގޮތުގެ ސިފަ ކުރަމުން. އެއީ، 2.3 މިލިއަން މީހުން ޣައްޒާގަ ވަށައިގެން ބަންދުކޮށްފަ. އެމީހުން މިސާލަކަށް ހުޅަނގު އައްސޭރިއަށް ދަންޏާސް މިޖެހެނީ އަޅުގަނޑުމެން މިހާރު އެއްގަމުން އަނެއްގަމަށް ދާ އުސޫލުން ވިސާ. ބަލި މީހަކުވެސް ބޭސް ފަރުވާއަށް ހުޅަނގު އައްސޭރިއަށް ދަންޏާވެސް އިސްރާއީލަށް ފޯމު ލައިގެން އެ ފޯމު ޖަވާބު ލިބޭއިރު ބައެއް މީހުން ފުރާނަ ގޮއްސަ އެބަހުރި ގޮތް މި. މި ހާލަތު އޮއްވާވެސް އެ ވަޑައިގެންނެވި. އިނގޭތޯ؟ މި ގަތަރުގެ އަމީރު. ޣައްޒާގެ ބްލޮކޭޑް މިހާތަނަށް އަޅުގަނޑު ބްލޮކޭޑް ވާހަކަ ނައްތާލަން ފްލޮޓިލާގެ ވާހަކަ ދައްކާއިރުގަ އެ ބްލޮކޭޑް ނައްތާލި ފުރަތަމަ ލީޑަރަކީ މި. އެއީ 2012 ވަނަ އަހަރު. ޣައްޒާއަށް ވަޑައިގެން ޣައްޒާގަ އެތައް މި ހަމައެކަނި ވަޑައިގެންނެވިއެއް ނޫން، ޣައްޒާގެ ޔުނިވަރސިޓީތަކާ، މި ގަތަރު ސަރުކާރުން ޣައްޒާއަށް ދޭ ތަރައްގީގެ މަޝްރޫއުތަކަށް ދޭ ފަންޑު 400 މިލިއަން ޑޮލަރަށް ބޮޑު ކުރައްވާ، މި އެ ވަޑައިގެންނެވި އެ ދަތުރުފުޅުގައިވެސް އެތައް މި މަޝްރޫއެއް ފައްޓަވާ ދެއްވި. އަނެއްކާ އިސްތިއުމާރީ އިސްރާއީލު މިހާރު އެކަންޏެއް ނޫން ޣައްޒާ، މިހާރު އޮތް ހާލަތު ޖެއްސުމުގެ ކުރީވެސް ދޭތެރޭ ތެރެއިން ޣައްޒާ ހަމަ ހަނގުރާމަކޮށް ސުންނާފަތި ކުރާނެ. ކުރީމަ ހަމަ ގަތަރުން ފަންޑު ކުރާނެ. ކޮށްގެން އެ އަލުން މި އާރާސްތު ކުރަނީ. މި ހަލާކޮށްލާ ކޮންމެ ފަހަރަކު މި ރައްޔިތުންނަށް މި ހައުސިން ސްކީމްތަކާ، މި އަޅުގަނޑުމެންނަށް ޣައްޒާ ތެރެއިން ފެނިގެން ދިޔަ މި އާއްމުން ދިރިއުޅޭ އުސް އިމާރާތްތައް، އެ ހުރިހާ އިމާރާތްތަކަކީ މި ގަތަރު ސަރުކާރުން މި ހަދާދޭ ތަންތަން. މިހާރު ހަމަ އެ ދެމެހެއްޓެނިވި ގޮތެއްގެ ފަންޑުތައް އެބަހުރި. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑު މި ފެންނަނީ ގަތަރުން މި ހަދާދިން ހުރިހާ ގެތަކެއް، ހުރިހާ އިމާރާތްތަކެއް ހަމަ ތަޅާ ސުންނާފަތިކޮށްފަ. އަނެއްކާވެސް ގަތަރުން ހަމަ މިސާލަކަށް ފުރުސަތެއް ލިބޭއިރު ތައްޔާރަށް އޮތީ އަލުން އާރާސްތު ކުރަން. އަޅުގަނޑުމެންނަށް މި ޓީވީން އަޅުގަނޑުމެން މި ފެންނަ ފޮޓޯގަ މި ލީޑަރު، މި އަވަހާރަވި އަމީރަކީ އެ ބްލޮކޭޑް މި ނައްތާލެއްވި ފުރަތަމަ ލީޑަރު. އެހެންވީމަ، އިސްލާމީ ގައުމުތަކުގެ، ހާއްސަކޮށް އަރަބި ގައުމުތަކުގެ ވެރިންގެ ތެރެއިން، މި 1967ގެ ހަނގުރާމައަށް ފަހުން ހުޅަނގު އައްސޭރިއަށް ވަޑައިގެންނެވި ފުރަތަމަ ލީޑަރަކީ ވެސް މި އަވަހާރަވި އަމީރު. މި ޣައްޒާ މި ބަންދު ކުރި ފަހުން ޣައްޒާގެ ބްލޮކޭޑް ފޫއަޅުވާލެއްވި ފުރަތަމަ ލީޑަރަކީ ވެސް މި. އެހެންވީމަ މި ލީޑަރު އަވަހާރަވުމަކީ ގަތަރު ރައްޔިތުންނެއް ނޫން. ގަތަރުގެ ނުވަތަ އެ ލީޑަރުގެ އާއިލާގެ ބޭފުޅުން އެކަންޏެއްވެސް ނޫން. މީ ހަމަ ހާއްސަކޮށް ފަލަސްތީނު ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފުން ހިތާމައެއް ލިބިގެން ދިޔަ ކަމެއް. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަވަހާރަވި އަމީރު ޝައިޚް ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީގެ ފަލަސްތީނު ރައްޔިތުންނާމެދު ގެންގުޅުއްވި ސިޔާސަތުތަކެއް ބަދަލެއް ނުވާނެ މިހާރުގެ އަމީރު. އެހެންނަމަވެސް، މި އަވަހާރަވި އަމީރު ވަރަށް މި ދެރަފުޅުވި ކަމެއް ގޮތުގަ ވޭ އެބައި ޤުދުސްއަށް ވަޑައިނުގެންނެވުން. ދެން ހަމަ މި ސައިފް ތި ފާހަގަކުރެއްވި މި ގަތަރުގެ ބާނީ އަމީރު މި ޝޭޚް ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ މި އެންމެ ފާހަގަކުރެވޭ ތަރިކައެއް ގޮތުގަ ހަމަ މިއޮތީ މި ފަލަސްތީނުގެ ރައްޔިތުންނާއެކު އެމަނިކުފާނު ބެހެއްޓެވި މި ސާބިތުކަމާ އެއްބައިވަންތަކަމާ މި އަދި އެ ބެހެއްޓެވި އަޚުވަންތަ ގުޅުން ދެއްތޯ. ދެން މި ފަލަސްތީނަށް ޚާއްޞަ ގޮތެއްގަ މި ޣައްޒާއަށް މި ކުރިމަތިވި އެންމެ ހިތާމަވެރި ހާލަތުގަ މި އެކަމުން ސަލާމަތް ކުރުމަށްޓަކާ އަމަލީ ގޮތުން މަސައްކަތް ކުރެއްވި އެއްބޭފުޅަކީ ވެސް ހަމަ ޤަތަރުގެ އަމީރުކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. އެހެންމަ މި ފަލަސްތީނުގެ ރައްޔިތުން ޚާއްޞަ ގޮތެއްގަ މިކަމާ ދޭތެރޭ މި ހަމަ މި ހިތާމަ ފާޅު ކުރާނެ ދެއްތޯ. ދެން ހަމަ ހިތަށް އަރާ އިނގޭތޯ މިކަހަލަ މި ދަނޑިވަޅެއްގަ ފަލަސްތީނަށް މިކަމުގެ ސަބަބުން ކުރާނެ އަސަރުތަކަކީ ކޮބާބާއޭ؟ ފަލަސްތީނު މިހާރު އޮތް ހާލަތަށް ބަލާ އަޅުގަނޑުމެންނަށް މި 2025 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ 10 ވަނަ ދުވަހުން ފެށިގެން އެބައޮތް ހަމަލާތައް ހުއްޓާލުމުގެ އެއްބަސްވުމެއް ހެދިފަ. އެހެންނަމަވެސް އިސްތިޢުމާރީ ދައުލަތުން އެއްބަސްވުމާ ޚިލާފަށް ޣައްޒާއަށް ބޮން އަޅަމުން މި ހަމަ ކޮންމެ ދުވަހަކު ބޮން އަޅާ މި އިމާރާތްތައް ގޮއްވާ އާއްމުން ޝަހީދު ކުރަމުން އެ ގެންދަނީ. މި ހަމަގައިމުވެސް މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ޚާއްޞަކޮށް ގަތަރު އަދި މިސްރުން މި ޚާއްޞަ މަސައްކަތްތަކެއް މި ފެށިތަން އަނެއްކާވެސް މި ވާހަކަ ނުވަތަ ސުލްހައިގެ ވާހަކަ ދެއްކުމުގެ މޭޒު ދޮށަށް އިސްރާއީލު ގެނައުމަށްޓަކާ. ދެން މިސާލަކަށް އަޅުގަނޑުމެންނަށް ހަމާސްގެ ވާހަކަ ދައްކާއިރު، ކުރީގަ ހަމާސުން ހަމަލާ ދޭތީ، އިސްރާއީލާ ހަމާސުން ގެންގޮސް މި ހަމަލާތައް ހުއްޓާލި އެއްބަސްވުން ހަދާ. އެކަމު މިހާރު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ހަމާސުން ހަމަލާތަކެއް ދޭތަނެއް އިސްރާއީލުގެ ތެރެއަކަށް ނުވަތަ މި އެމީހުން އެއްގަމު މަގުން ޣައްޒާއަށް އަރައިގެން އުޅޭ އިސްތިޢުމާރީ ސިފައިންނަށް މި ހަމަލާތަކެއް ދީ ކަންތައްތަކެއް ކުރާތީ ކުރިން ކުރާ ގޮތަކަށް ނޫން ހަމަގައިމުވެސް ނުކުރޭ. އެހެންނަމަވެސް މި އިސްތިޢުމާރީ ސިފައިން މިހާރު ހަމަ މި އާއްމުން ތިބޭ ދިރިއުޅޭ ގެތަކާ އާއްމުންގެ ދިރިއުޅޭ އިމާރާތްތަކަށް ހަމަ ބޮން އަޅާ ސުންނާ ބޮޑެތި ސަރަހައްދުތައް ގޮއްވަމުން އެބަ ގެންދޭ. ގޮއްވާލާފަ މި ބުނަނީ ހަމާސްގެ ހަތިޔާރު ގުދަނެއް، ހަމާސްގެ މި ހަނގުރާމަވެރިން ފިލާ ތިބި ތަންތަނަށޭ ތިމަންނަ ބޮން އެޅީ. އެކަމު މި މަރުވަނީ ނުވަތަ ޝަހީދު މި ވަނީ ކުޑަ ކުދިންނާ އަންހެނުންނާ މި އާއްމު ރައްޔިތުން. މި ގަތަރުން ވަރަށް ބޮޑަށް މިހާރު އެ އަނެއްކާ މައްސަލަ، މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެނގޭ ޣައްޒާގެ ބިމުގެ ބޮޑު ސަރަހައްދެއް ގާތްގަނޑަކަށް 65% މިހާރު ކޮންޓްރޯލް ކުރަނީ އިސްތިޢުމާރީ ސިފައިން. މި ނަތަންޔާހޫގެ އަމާޒަކީ ޣައްޒާގެ 70% ދެން މި އެ ބިންތަކުގަ ދިރިއުޅޭ އެންމެން ވަކި ތަނަކަށް ގެންގޮސް، ޣައްޒާ ދެކުނަށް ގެންގޮއްސަ ކޭމްޕުތަކެއް ހަދައިގެން، އެ ކޭމްޕްތައް އެ މީހުން ވަށައިގެން ކަށިނަރު ދަމައިގެން އެތާ ތެރޭގަ ޣައްޒާގެ މިހާރު ދުނިޔޭގަ ތިބި 2.1 މިލިއަން ރައްޔިތުން ގެންގުޅެން ވެގެން ނަތަންޔާހޫ ޕްލޭން ކޮށްގެން މިތިބީ. އެ ޕްލޭނަށް ދިޔުމަށްޓަކާ މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަލާ ދެމުން ގެންދާތަން. އެހެންވެގެން ގަތަރާ މިސްރުން މިހާރު މިދިޔަ، މީގެ ދެ ހަފްތާ ކުރިން ވެސް މަސައްކަތްތަކެއް ކުރި. ކުރިއެރުމެއް ނުލިބުނު. އަނެއްކާވެސް އެބަ މަސައްކަތް ކުރޭ، އަނެއްކާވެސް އިސްރާއީލު ހުއްޓުވުމަށްޓަކާ މި ގަތަރާ މިސްރުން މި ވާހަކަ އެބަ ދައްކާ. މި އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، މިދިޔަ ހަފްތާގަ އެނގުނު ހަމާސުން ޣައްޒާގަ ގާއިމްކޮށްފަ ވެރިކަން ކުރުމަށްޓަކާ އެމީހުން އުފައްދާފައި ކޮމިޓީ އުވާލިކަން އިއުލާން ކުރި. އޭގެ މާނައަކީ މިވަގުތު ހަމާސްގެ ވެރިކަމެއް ވެސް ނޫން ޣައްޒާގަ އޮތީކީއެއް. އެހެންވީމަ އިސްރާއީލުން މި ޣައްޒާއަށް ބޮން އަޅަންޖެހޭ ސަބަބެއް މިހާރަކު ނެތް. އެހެންވީމަ އެކަން ހުއްޓުވުމަށްޓަކާ ގަތަރު މިހާރު މަސައްކަތް އެބަ ކުރޭ. މި މިސްރުވެސް އެބަ މަސައްކަތް ކުރޭ، މި ވާހަކަ ދައްކާން އިސްތިޢުމާރީ ދައުލަތާ މިކަން ހުއްޓުވުމަށްޓަކާ. ސައިފް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ކަވަރޭޖްގަ ތި ހިއްސާ ކުރެއްވި މައުލޫމާތުތަކަށް. ގަތަރުގެ ބާނީ މި އަމީރު ނުވަތަ ޝޭޚް ޙަމަދް ބިން ޚަލީފާ އަލް ސާނީ ވެރިކަން ކުރައްވާފަ މިވަނީ ގަތަރުގެ 1995 ވަނަ އަހަރުން ފެށިގެން 2013 ވަނަ އަހަރާ ހަމަޔަށް. މި އެމަނިކުފާނުގެ ޒައާމަތުގަ މި ޚާރިޖީ ކަންކަމާ އެހާ ދުރުގަ އޮތް ކުޑަކުޑަ ގައުމެއް، އޭރު މީހުންނަށް އެހާ ބޮޑަށް ވެސް ނޭނގޭ ގައުމެއް. އެހެންނަމަވެސް މިހާރު ގަތަރަކީ އިޤްތިޞާދީ ގޮތުންނާ ސިޔާސީ ގޮތުން ދުނިޔޭގެ އެންމެ ނުފޫޒު އެއް ގައުމުގެ ތެރޭގަ ހިމެނޭ އެއް ގައުމު. އަދި މިހާރު ދުނިޔޭގެ އެންމެ މުއްސަނދި ގައުމުގެ ގޮތުގަ ވެސް މިއޮތީ ގަތަރު. މި ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދިނީ ގަތަރާ ދިވެހިރާއްޖޭގެ ގުޅުމުގެ ވާހަކަ. އަދި ގަތަރުގެ ކުރީގެ އަމީރު ޝޭޚް ޙަމަދް ބިން ޚަލީފާ އަލް ސާނީގެ ވެރިކަމުގަ ކޮށްދެއްވާފައިވާ އަގުހުރި މަސައްކަތްތަކުގެ ވާހަކަ. މި ކަވަރޭޖް ބެލުމުގަ ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް.